อิธานิ ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปรินิพพานะโต ปัฏฐายะ เอกสัตถะยุตตรปัญจสตาธิกานิ ทเวสังวัชรสหัสสานิ อติกันตานิ ปัจจุปปนการวะเสนะ ภักขุณมาสัสสะ สัทธารสมังทินังวารวะเสนะ ปะนะ โสรวาโรโหติ เอวังตัสสะ ภะคะวะโต ปรินิพพานาสาสนายุการคณนา สันดักเขตปาติ สุภมัสดุ พระพุทธศาสนายุการจำเดิมนับเริ่มแต่ปรินิพพาน แห่งองค์สมเด็จพระผู้มีพระภาคอรหันตสัมมาสัมพุทธเจ้าของเรานั้น บัดนี้ก็ล่วงได้ 2,561 พระพรรษา ปัจจุบันสมัยเดือนมีนาคมเข้ามามาดสุรทินที่ 17 เสาร์ ณ วันนี้เป็นวันปัจจุบันนวาร พระพุทธศาสนายุการจำเดิมนับเริ่มแต่ปรินิพพาน แห่งองค์สมเด็จพระผู้มีพระภาคเจ้านั้น มีในจะพึงกำหนดนับด้วยประการฉะนี้ อิโตปรังสักกจังธัมโมโสตโพ ณ เบื้องหน้าต่อแต่นี้ไปอาตมาภาพก็จะขอเชิญชวนมวลหมู่พุทธบริษัททั้งหลาย หญิงก็ได้ชายก็ดีจงเงื้องหงายโสตประสาท กล่าวแล้วคือหูแก้วทั้งสองของท่านให้โสภณหลุดเหมือนดังภาชนะแก้ว ภาชนะทองมาคอยรองรับรสพระสัทธรรมเทศนา ที่อาตมาภาพทั้งสามรูปจะได้ช่วยกันชี้แจงแสดง ณ เวลาวันนี้ ดังจะได้กราบอาราธนานิมนต์เจ้าพระสังฆชินบุตรพุทธชินโรส ผู้มีนามปรากฏตามโลกิยะวหารว่าพระครูสุจิตบุรพาภิรักษ์ เจ้าคณะตำบลนาเชือกเขต 3 เจ้าวัด วัดบุรพาบ้านหัวช้าง จะให้ท่านได้กล่าวในอานิสังสกถาสืบต่อไป โดยสัจจะเคารพคารวะในธรรมเป็นอันดีเทอญ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นิมิตตัง สาธุรูปานัง กตัญญูกะตะเวทิตา มาตาปิตุอุปถานัง เอตัมมังคะละมุตตะมันติ ธัมมิกถานวโรโอกาส ต่อแต่นี้ไปอาตมาภาพสามรูปสามองค์จะได้ช่วยกันชี้แจงแสดงพระสัทธรรมเทศนา ในทำนองโฆสปมาณิกา แต่นี้จะได้หันผันผ่อนมาว่าในส่วนปราอานิสงส์อนุโมทนาบุญให้แก่ผู้ที่ล่วงลับดับขันธ์ไปเสียก่อนเนาะ สำหรับวันนี้ก็ก่อนอื่นก็ต้องขอกราบคารวะพระเดชพระคุณท่านเจ้าอาวาส และก็ประธานฝ่ายสงฆ์ ขอเจริญพรบรรดาพ่อญาติแม่โยม โดยเฉพาะท่านเจ้าภาพ ท่านเจ้าภาพได้ทำบุญอุทิศส่วนกุศลหรือว่าทำบุญฉลองอัฐิ ไปให้คุณแม่จันทร์ศรี นามบุตรดี และก็มีวิเศษอีกอย่างหนึ่งก็คือเป็นการอุปสมบทหลานชายหลานทั้งสอง หรือว่าลูกชายเนาะ ก็คือนายอนุรักษ์ นามบุตรดี นายกิตติศักดิ์ ทองทัพไทย ตั้งกองบุญกองบวช ณ บ้านเลขที่ 45 หมู่ที่ 2 บ้านกุดเป่ง ตำบลแก่งเลิงจาน อำเภอเมือง จังหวัดมหาสารคาม ก็คือวันนี้แหละเนาะ เป็นวันรวมญาติ วันฟังพระธรรมเทศนาด้วยกัน วันที่ 17 ถึงวันที่ 18 วันพรุ่งนี้ก็ได้นำอัฐิไปบรรจุไว้ที่อนุสรณ์สถาน เรียกชื่อว่าอนุสาวรีย์ เราได้สร้างไว้ที่วัดบ้านกุดเป่งของเรา แต่ว่าวันนี้ได้ทำบุญยิงนกนัดเดียวได้นกสองตัว ว่าอย่างนั้น คือกองบวชเนาะ อีแม่เนาะ กองบวชพร้อม กองบุญพร้อม เฮ็ดใส่กัน ถือว่าเค คิดเห็นคุณความดี ความกตัญญูกตเวทิตา ตอบบุญแทนคุณ เพิ่นว่าจั่งซั้น ผู้ใดได้บวชบาปสิเว้น ดีเด่นเห็นประจักษ์ แม่ได้เห็นมาคัก จั่งค่อยเตียนเลียนไว้ เพิ่นน่ะ เจ้าเยาว์วัยบ่ควรเล่น สิเสียการไร้ประโยชน์ อนาคตข้างหน้าสิบ่เจริญ ว่าจั่งซั้น เพิ่นก็เลยมีความคิดฮอดคิดถึงบุญคุณงามความดีของคุณแม่จันทร์ศรี นามบุตรดี เพิ่นก็เฮ็ดเคยทำไว้ เลี้ยงพ่อเลี้ยงแม่ เลี้ยงลูกเลี้ยงหลาน จนได้เห็นหลานชายหลานใภ้หลานเขย ทุกคู่ทุกคน ทั้งหลานสาวพร้อม บัดนี้เจ้าภาพใหญ่ใจสูงก็คือคุณแม่สำลี ราชโคตร น้องสาว แล้วก็พ่อผู้ช่วยธนูศักดิ์ นางประพันธ์ นามบุตรดี บุตรชายบุตรสะใภ้ แล้วก็นายสุปวี นางจารุภา นามบุตรดี บุตรชายบุตรสะใภ้ นางจงเจียม นายบุญธรรม สาสุด บุตรสาวบุตรเขย นายพรพิษ แล้วก็นางฉวีวรรณ นามบุตรดี บุตรชายบุตรสะใภ้ และก็นางสมจิต นายประเสริฐ ช่องวาริน บุตรสาวบุตรเขย และก็ นส. นินชิตา นามบุตรดี บุตรสาวหรือว่านางเนาะ เพิ่นสิว่าคือเฒ่าแล้วคือมาเอิ้น นส. คันว่าเฒ่าแล้วคือเป็นสาวอยู่ก็เลยใส่ นส. อีก ได้อ่านได้สองอย่าง นส. กับนางก็อันเดียวกันเด้อแม่เด้อ ถือว่าให้เพิ่นทั้งสองอย่างโลดไป เป็นได้ทั้งคนดี เป็นได้ทั้งคนสวย ว่าอย่างนั้นเนาะ นินชิตา นามบุตรดี บุตรสาว แล้วก็นางจริยา นายอนุสรณ์ จาละมาศ บุตรสาวบุตรเขย แล้วก็นายวรชิต ทองทัพไทย ซึ่งเป็นญาติ นายธนกฤษ สิริพัฒวัฒนกุล โอ้ คือยาวแท้ ถืกบ่น้อ สิริพัฒวัฒนกุล เป็นญาติ พร้อมญาติพี่น้องและหลานทุกคน ขออภัยหากบ่ได้ไปถึงตัวเองพะนะ เพิ่นว่าเนาะ อันใดก็ขอขอบคุณทุกท่านเด้อ มาเป็นเจ้าภาพมื้อนี้ ขอเจริญพรเด้อโยมพ่อโยมแม่เด้อ เป็นเจ้าภาพร่วมกันทำบุญร่วมชาติ ตักบาตรร่วมขัน เพิ่นว่าจั่งซั้น อันว่าบุญนี่บ่มีไผปันแจก เพิ่นว่าคันผู้ใดอยากได้ก็เฮ็ดให้ทำให้สร้างเอาพะนะ เพิ่นก็เลยมีการก่อนสิท่องฟังเทศน์นั้น ก็ต้องมีการรักษาศีล สัญญาไว้กับพระกับเจ้า ตั้งแต่ข้อ 1 ฮอดข้อ 5 เด้อแม่เด้อ ถ้าคนเรามีศีลแล้วย่อมนำความสุขมาแก่ตัวของเราเอง ศีลห้าอย่างห้าข้อนี่เป็นเครื่องเกาะกำบังบ่ให้จิตใจของญาติโยม ตกไปอยู่ในที่ขุ่นมัวว่าจั่งซั้น ป้องกันแค่ชั่วระยะชั่วเวลา ในตอนเฮามาส่งจิตส่งใจ มาแสดงออกซึ่งความมุทิตาจิตสักการะแก่ผู้วายชนม์ แล้วก็คิดฮอดคิดถึง อีกอย่างหนึ่งนั่นก็มีลูกมีหลานทั้งสอง หลานชายทั้งสองคน อุปสมบทให้ก็คือสิเป็นตอนเย็นหรือว่าตอนเช้าพุ้นล่ะเนาะ เพิ่นเดี๋ยวนี้เพิ่นกำลังอยู่ในช่วงเป็นนาคอยู่ ก็เลยสิขอย้อนกล่าวไปถึงก่อนสิมีพระบวชในพุทธศาสนานั้น ในครั้งพุทธกาลมีองค์เอกสัพพัญญู ก็คือองค์สมเด็จสัมมาสัมพุทธเจ้า เพิ่นได้ออกโปรดเวสนียสัตว์ตามท้องถิ่นตามแคว้นต่างๆ แต่ละหม่องแต่ละบ่อนนั้น คันผู้ใดได้ฟังธรรมของเพิ่นแล้ว จิตใจก็สิมีสุข บ่มีความทุกข์แม้แต่คนเดียว โยมมามื้อหนึ่ง เพิ่นก็เลยเดินภิกขาจารไปตามท้องถิ่นต่างๆ ในตอนนั้นองค์สมเด็จสัมมาสัมพุทธเจ้าก็เลยมีไอเดียพะนะ คันแม่นบ้านเฮาเอิ้นปัจจุบัน มีไอเดียดีๆ ความคิดดีๆ ซั้นเด้ ว่าสิอุปสมบทนะ บวช ก่อนสิบวชนั้น ต้องมีการเข้านาค ก่อนอื่นก็ต้องมีการขันนาค อุกาสะวันทามิภันเต อันนี้ปัจจุบัน แต่ครั้งอดีตก่อนนั้น เอหิภิกขุอุปสัมปทา ท่านจงเป็นภิกษุมาเถิด อันนั้นคือครั้งพุทธกาลเด้ เฮ็ดน้อยๆ เฮ็ดหน่อยๆ แต่ว่าได้ขึ้นสวรรค์พะนะ เพราะว่าช่วงนั้นเพิ่นบ่มีแนวห่วงแนวหาอีหลีพันต่อไป แต่ว่าซุมื้อคนเฮาจิตใจนั่นจักว่าไปคิดนำหยังแหน่ คิดนำอันนั้น คิดนำอันนี้ คิดนำงัวหลายโต จำจองตัวหนึ่งของงาบก ตัวหนึ่งของงาแต้ ไผสิมาค่อยแก้งัวข่อยจั่งสิไป คิดหลายสิ่งหลายอย่างซั่นเด้ ก็เลยหันมาว่าใหม่แบบติ ว่าจั่งใด คืออุกาสะ อุกาสะ วันทามิ ภันเต สัพพัง อปราธัง ขมัตถะ เม ภันเต อันนี้ก่อนเฮาสิได้บวช เฮาต้องว่าจั่งซั่นซะก่อน คือเฮามาฮ้องนาค ซ้อมฮ้องนาค 15 มื้อจั่งค่อยได้บวชได้โยมแม่เด้อ ตอนแต่นั้นมาบัดทีเนี่ย มื้อหนึ่ง เพิ่นก็เลยมีการเข้านาค แต่ว่าพญานาคผู้จำศีลภาวนาอยู่ในทะเลหรือว่ามหาสมุทร มื้อหนึ่งเพิ่นได้ยินฟังพระพุทธเจ้าของเฮาเพิ่นได้แสดงธรรม เกิดศรัทธาแรงกล้า อยากมีเลื่อมใสปราสาทะในพุทธศาสนา เฮ็ดจั่งใดหนอ จั่งสิได้บวชนำเพิ่นพะนะ ก็ของคือเป็นพญานาค เป็นสัตว์เดรัจฉานจั่งซั่น แต่แล้วมื้อหนึ่งเพิ่นก็เลยพากันเข้านาคไว้ เข้านาค บัดนี้พญานาคก็เลยแปลงตัวไป ไปเป็นมนุษย์ ไปนอนเข้านาคท่องหนังสืออยู่นำมนุษย์ซั่นตั๊ว ตกกลางค่ำกลางคืนมา พุทธเจ้าของเฮาเพิ่นก็มีการออกตรวจว่านาคตัวใดสินอนเคียมบ่เคียม นาคตัวใดสิเบิ่งหนังสือบ่ฮู้สติแน่พะนะ เพิ่นก็เลยเดินออกตรวจไปในห้องจั่งซั่น เดินกว้างๆ มีอยู่ 15 นาคเด้อโยมแม่เด้อ เดินไปฮอดนาคคนที่เจ็ด อันนี้ก็บัดหม่องนี้คือเป็นขาเป็นแขนอยู่พะนะ บัดมาฮอดโตที่เจ็ดคือมีหางออกมาจั่งซี้น้อ คือมีหางออกมาจั่งซี้ คันว่าคนจั่งใดสิมีหางมีเกล็ดจั่งซี้พะนะ พระเจ้าก็เลยเอามือไปบายเบิ่ง หางนาคก็เลยติงซั่นเด้โยมแม่ ผลสุดท้ายแล้วเลยบอกว่า เอ้า เจ้านั้นไม่ใช่มนุษย์นะ เจ้าเป็นเพียงสัตว์เดรัจฉาน จะมาบวชได้อย่างไรพะนะ พญานาคตัวนั้นก็เลยรู้สึกตนขึ้นมาว่า ผมมีศรัทธาเลื่อมใสในหลักคำสอนขององค์สมเด็จสัมมาสัมพุทธเจ้า สอนให้คนนั้นทำดีละความชั่ว ก็เลยมีศรัทธาอยากบวชพะนะ ผมก็เลยปลอมแปลงกายเป็นมนุษย์ขึ้นมานอนแกมนาคอยู่นี่ละ ว่าจั่งซั่น พระเจ้าได้บอกว่า เอาละนาคเอ้ย ถึงแม้นว่าเจ้าสิเป็นสัตว์เดรัจฉานก็จริงอยู่ แต่เจ้ายังมีจิตใจอยากจะบวชเพื่อจะได้ศึกษาพระพุทธศาสนาให้เจริญรุ่งเรืองไปได้ ต่อแต่นี้เจ้าอย่าเฮ็ดอีกเด้อ คันเจ้ามีหยังสิขอก็บอกเฮามาพะนะ นาคตัวนั้นเลยบอกว่า นับแต่ตอนนี้เป็นต้นไป ผู้ข้านั้นขออ้างเอาชื่อเอานามก่อนสิมีการบวชนะ ผู้ข้าขออ้างเอานามคำว่านาคนำหน้าได้บ่พระเจ้าข้า ว่าจั่งซั่น บัดทีนี้พุทธเจ้าก็ได้รับคำนั้น หลังจากนั้นมาโยมแม่ ก่อนเฮาสิได้บวชนั้น ก็ต้องมีการเข้านาคซะก่อน เพื่อคิดเห็นคุณความดีที่เพิ่นมีจิตใจโอบอ้อมอารีอ่อนน้อมถ่อมตนอยากสิบวชในพุทธศาสนา แต่บวชบ่ได้ ก็เลยใส่ชื่อว่านาคขึ้นมา จั่งค่อยมีการว่าก่อนสิบวชต้องมีการเข้านาค ซั่นเด้ อันนั้นนิทานตั้งแต่ครั้งโบราณกาล เพิ่นว่ามาไว้จั่งซั่น เอา บัดนี้วกมาในส่วนบุญส่วนกุศล ที่เฮามีจิตใจใสศรัทธา เลื่อมใสในพุทธศาสนาว่าบาปมีบุญมี แล้วก็คิดเห็นคุณความดี คันบ่เฮ็ดจั่งซั่นแล้ว บุญนี่ก็สิบ่ไปเกิดให้จิตให้ใจเฮาบริสุทธิ์ เพิ่นว่าคันมีพ่อมีแม่แล้ว คันเพิ่นเบิดบุญลงไปจากเฮา เพิ่นว่าให้เฮาเฮ็ดจั่งใด จั่งค่อยสิกลายเป็นผู้ที่มีคุณความดี มีความกตัญญูกตเวทิตาต่อบุพการี หรือว่าต่อบิดามารดา วันนี้ญาติโยมทั้งหลายได้ทำบุญในมื้อนี้ อย่างเช่นเป็นลูกเป็นเต้าของคุณแม่จันทร์ศรี นามบุญดีจั่งซี้ เพิ่นเฮ็ดลงไปในมื้อนี้เรียกชื่อว่าตอนนี้กำลังตอบบุญแทนคุณ เพื่อสิได้เป็นผู้ติดต้อยห้อยติดตามติดปีกให้ดวงวิญญาณของแม่จันทร์ศรี นามบุญดีนั้น ผู้ล่วงลับดับขันธ์ไป บ่ฮู้ว่าดวงวิญญาณของเพิ่นนั้นหาแดนเกิดได้ไป หรือว่าไปเกิดอยู่แห่งหนตำบลใด บัดทีนี้พี่น้องญาติโยมสายเลือดโลหิตเดียวกันนั้นยังเป็นห่วงอยู่บ่แล้ว เป็นแป้วอยู่บ่เซา เลยทำบุญเพื่อสิส่งบุญส่งกุศลไปให้คุณแม่จันทร์ศรีนามบุญดีนั้น หากแม่นดวงวิญญาณของเพิ่นหาแดนเกิดบ่ทันได้เด้อโยมแม่เด้อ ยังรอรับเอาส่วนบุญส่วนกุศลจากผู้เป็นญาติโกโหติกาอยู่ แต่แม่นเพิ่นหาแดนเกิดได้แล้ว หรือว่าเทพาอารักษ์นำเอาดวงวิญญาณของเพิ่นนั้น ขึ้นสู่เมืองแมนแดนสวรรค์แล้ว บุญกุศลส่วนนี้ที่พ่อญาติแม่โยมเจ้าภาพทำลงไปในมื้อนี้ ก็สิกลับคืนมาหาเฮาคือเก่า เรียกว่าอานิสงส์เด้อ คุณแม่เด้อ อานิสงส์นั่นคือการตอบรับ ผู้ใดเฮ็ดอันใดก็ต้องได้อันนั้น คือจั่งเฮาเฮ็ดไฮ่เฮ็ดนา เฮาก็ต้องได้ข้าว นั่นว่าอานิสงส์ ไปตีหัวเขา เขามาตีคืน เอิ้นว่าอานิสงส์คือกันเด้ เพราะว่าเฮ็ดอันใดได้อันนั้น พุทธเจ้าก็เลยมาเทศน์โปรดอีกครั้งหนึ่ง เพิ่นก็เลยบอกว่า เวรย่อมระงับด้วยการไม่จองเวร ฉะนั้นก่อนสิฟังเทศน์ฟังธรรม ก็ต้องมีการรักษาศีลจั่งซี้เป็นต้น ข้อหนึ่งเพิ่นว่าจั่งใด ข้อหนึ่งเพิ่นว่าห้ามไม่ให้ฆ่าสัตว์ เนี่ย สัตว์น้อย สัตว์ใหญ่ สัตว์เล็ก สัตว์หยังก็แล้วแต่ เฮ็ดผิดลงไปนั่น เอิ้นว่าเฮาทำผิดไปแล้ว อันนี้เพิ่นห้ามซั่นเด้ ข้อที่สองว่าจั่งใด อทินนะ แปลว่าไม่ ก็คือของใดที่เขาบ่ให้เฮามา เฮาไปเอามาเป็นของตัวเอง เอิ้นว่าลักทรัพย์ละเด้นั่นเด้อ ถ้าเขาไม่อนุญาตน่ะ เขาเอิ้นว่าลักทรัพย์ ข้อที่สาม กาเม อันนี้คือการประพฤติในกาม ทุกสิ่งทุกอย่างที่เฮาเฮ็ดไป ถ้าของเขามีเจ้าของ เอิ้นว่าทำผิดไปแล้ว เฮาก็ต้องได้ผละอานิสงส์ อย่างบ่ช้าก็ได้ไว บ่ได้ไวก็ได้ช้า อันนั้นเป็นผละอานิสงส์สิ่งตอบแทนที่บ่ดี ข้อที่สี่ก็คือข้อมุสา คือการพูดปดมดเท็จหลอกลวง การหลอกลวงนี่ก็เฮ็ดให้เฮาดีก็มี เฮ็ดให้เฮาชั่วก็มีเด้ คือเอิ้นว่าตั๋วได้ดี คือจั่งตั๋วลูกตั๋วหลานน่ะ อีแม่ตั๋วได้ดี ตั๋วได้ดีเป็นจั่งใดคุณแม่ ตั๋วได้ดีก็คือหนึ่ง เด็กน้อยที่บ่รู้ได้ สิได้เลี้ยงสาอยู่เนี่ย เฮาตั๋วเขา ยังอย่าไปเล่นกับไฟเด้อ ไฟสิไหม้บ้าน ซั่นเด้ อันนี้ตั๋วหลานเด้แม่เด้อ แต่ว่าได้ดี ป้องกันบ่ให้ลูกให้หลานนั่นเฮ็ดในสิ่งที่บ่ถูกต้อง เพราะว่าความรับผิดชอบของเด็กน้อยบ่ทันได้มี อันนั้นเอิ้นว่าบ่ดี แต่ว่าตั๋วได้ดี นี่ก็คือการพูดปดมดเท็จ ข้อสุดท้ายคือข้อสุราเมรัย ถ้าเฮาดื่มลงไปแล้วเป็นน้ำอันนี้ กินแล้วถามหาแต่คนดังซั่นเด้ บ่ทุกข์บ่จนจักเทื่อ คันว่ากินไปแล้วไฮ่ก็หนา นาก็กว้าง ข้าวอยู่เล้าเต็มล้นอังสาง มึงสิกินเท่าใดเดี๋ยวเนี่ย ซั่นเด้ คันถืกไปแล้ว มันจะสักเท่าไหร่ มันซั่นว่าเด้ มีเท่าใดจกออกมาเบิด เกลี้ยงมินลิน ผลสุดท้ายเข้าไปบ้านนอนเฮือนเมียด่าบัดทีเนี่ย ซ้ำบ่หนำ โทรศัพท์ก็หาย เมียก็ด่าซั่น ตายแล้ว เมียจำชื่อบ่ได้ บักปอบมึง บ่ว่าซั่นเด้ ข้อยบ่ได้ชื่อปอบนะ มึงกินเมาแล้วเฮ็ดเหี้ยไปทั่ว บักปอบมึง เด้ อันนี้เป็นเพราะหยัง เพราะพิษสุรา ถ้าผู้ใดต้อยลงไปแล้ว อันนี้ป้องกันไว้ ฉะนั้นศีลห้าข้อที่ญาติโยมได้รับมาในมื้อนี้เนาะ ก็ถือว่าส่วนพระอานิสงส์หรือว่าอนุโมทนาบุญนั้น บุญกุศลส่วนนี้ที่ญาติโยมนำพามา มาฟังเทศน์ฟังธรรม สามรูปสามองค์นั้น ให้พระอานิสงส์ที่ญาติโยมปรารถนาสิ่งใด ก็ให้ส่งจิตส่งใจไปให้ดวงวิญญาณของคุณแม่จันทร์ศรี นามบุตรดี ผู้ล่วงลับดับขันธ์ไป แล้วอีกอย่างหนึ่งนั้น พระอานิสงส์ที่หลานชายทั้งสอง เพิ่นได้เสียสละกำลังทรัพย์กำลังกาย มาบวชเพื่อสิได้เป็นหน่อต่ออายุให้พุทธศาสนา บ่โดนก็น้อย บ่น้อยก็หลาย อันนี้เรียกว่าต่ออายุให้พระพุทธศาสนาเด้อแม่เด้อ แล้วอีกอย่างหนึ่งนั้น ในใจของเพิ่นนั้นบวชให้เพื่อตอบบุญแทนคุณ ค่าน้ำนมหรือว่าค่าเลี้ยงดูปู่เสี่ย ค่าคุณแม่จันทร์ศรี นามบุตรดี เพิ่นเคยเลี้ยงมาตั้งแต่น้อย บัดนี้เพิ่นเบิดบุญลงไปแล้ว ลูกหลานบ่มีแนวสิตอบแทน ก็เลยปลดผมปลงหนวด เพื่อสิได้บวชเป็นพระสงฆ์ในพุทธศาสนา ต่ออายุให้เพิ่นเจริญรุ่งเรืองขึ้นไปอีก อีกอย่างหนึ่งนั่นก็สิได้ให้แม่นั่นนำส่งข้าวส่งน้ำเช้าเพล พอได้บุญกุศล ต่อให้เทิงยาย ต่อให้เทิงแม่ ได้ฉันข้าวฉันน้ำ แม่ก็ได้เอาข้าวเอาน้ำไปส่ง เพื่ออยากให้ลูกนั้นได้อยู่ได้ฉัน แล้วก็พิจารณาแผ่เมตตาไปให้ดวงวิญญาณของคุณแม่จันทร์ศรี นามบุตรดี ขึ้นสู่เมืองแมนแดนสวรรค์ ภพที่ดีๆ เทอญ หลังจากนั้น ที่ญาติโยมได้สดับรับฟังในมื้อนี้ ในส่วนผละอานิสงส์ ยกเอาคุณความดีของคุณแม่จันทร์ศรี นามบุญดีนั้น ถ้าหากดวงวิญญาณของเพิ่นตกทุกข์ก็ให้พ้นจากทุกข์ ถ้าถึงสุขแล้วก็ให้สุขยิ่งๆ ขึ้นไป ให้มีญาติโยมผู้มาฟังในมื้อนี้ มีตั้งแต่อายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ ทุกทิพาราตรีกาล ดังรับประทานวิสัชนาในส่วนผละอานิสงส์ ก็จะขอยุติไว้แต่เพียงเท่านี้ สาธุ เอาตีฆ้องสามเทื่อเด้อ เป็นสัญญาณ เอายกไปทางพระเดชพระคุณเพิ่นจะได้สมมุติสมัญญาเนื้อเรื่องเทศน์เนาะ นิมนต์อาจารย์ธนพร ผู้ข้า ในการอนุโมทนาบุญก็จบลง บัดนี้หันมาเข้าในนิทานเรื่องสิเทศน์ให้ญาติโยมพ่อแม่พี่น้องฟัง ซึ่งมื้อนี้พระลูกพระหลานได้มาฉลองในงานของคุณแม่สำลี ราชโคตร ผู้เป็นน้องสาวเนาะ เจ้าภาพ ได้ทำบุญอุทิศส่วนกุศลให้แม่จันทร์ศรี นามบุตรดี มื้อนี้เสนอให้ญาติโยมพี่น้องเฮาฟังในเรื่องหาบช้างซาแมว ซึ่งญาติโยมเฮาก็คงสิได้ฟังจากคณะอื่นมาก่อน แต่ว่ามื้อนี้เป็นพิเศษจักหน่อยเด้อ โยมพ่อโยมแม่เฮาก็ดี มื้อนี้ถ่ายทำวิดีโอ สิไปลงยูทูบให้ญาติโยมพ่อแม่พี่น้องผู้ใดที่เป็น หรือว่าเล่นเบิ่งในยูทูบเป็นก็สิไปเบิ่งในยูทูบ ถ้าผู้ใดต้องการแผ่นก็จั่งค่อยเว้ากันใหม่ทีหลังเนาะ เพิ่นสิเฮ็ดแผ่นมาให้นำ พอได้แจกญาติโยมพี่น้องเฮาฟัง เอาสำหรับตอนนี้เพื่อบ่เป็นการเสียเวลา ขอสมมุติสมัญญาฉันทานุมัติซึ่งกันและกันว่า ปุระโต ธัมมาสาสเน นิสสินนัง สัมมนามิ อาตมาภาพขอสมมุติสมัญญาฉันทานุมัติ กราบอาราธนานิมนต์พระคุณเจ้าที่ปาฐกถาในอานิสังสกถาจบลงไปแล้วนั้น ชื่อว่าในพระราชทินนามว่าพระครูสุจิตบุรพาภิรักษ์ เจ้าอาวาสวัดบุรพาบ้านหัวช้าง เจ้าคณะตำบลนาเชือกเขต 3 บ้านหัวช้าง ตำบลนาเชือก อำเภอนาเชือก จังหวัดมหาสารคาม โอนตำแหน่งแห่งหน้าที่ของท่านเศรษฐี มื้อนี้ให้เพิ่นเป็นเศรษฐี ผู้น้อยๆ เตี้ยๆ นั่นแหละ เป็นคนฮั่งคนมีเด้อ มื้อนี้เด้อ ผู้ข้า ให้เพิ่นเป็นเศรษฐี ต่อมาก็คือองค์อยู่นี่ก็นั่งอยู่ทางถัดกันมาฝั่งซ้ายของอาตมา ก็คือท่านอาจารย์เหรียญทอง อินทปัญโญ ซึ่งอยู่วัดบ้านของเฮาเอง บ้านกุดเป่ง ตำบลแก้งเลิงจาน อำเภอเมือง จังหวัดมหาสารคาม บัดนี้มื้อนี้ยกตำแหน่งแห่งหน้าที่ในนิทานเรื่องหาบช้างซาแมวนี้ ให้ท่านรับในตำแหน่งหน้าที่ของเฒ่าตาเงิน เฒ่าตาเงินเด้อ สำหรับพระลูกพระหลานก็มีนามคือกันนั่นละ บอกไปโลดเนาะ เพื่อว่าสิบ่ได้กังขากัน คือพระอาจารย์ธนพร ถาวโร อยู่วัดบ้านหนองอ้อ หนองเชือก ตำบลบ้านยาง อำเภอลำธเมนชัย จังหวัดนครราชสีมา มื้อนี้มารับตำแหน่งแห่งหน้าที่ของเฒ่ายายทอง ซึ่งเป็นเมียของเฒ่าตาเงินเด้อ อีแม่เด้อ ในเรื่องหาบช้างซาแมว เพื่อบ่เป็นการเสียเวลา ก็จึงขอเจริญพรญาติโยม สดับรับฟังในเรื่องหาบช้างซาแมวสืบต่อไป คุณโยมเอ๋ย อันว่าแมวกับช้างโพดแตกต่างกันหลาย หมายถึงตีราคาโลดต่างกันปานดินฟ้า อันกายาหรือตัวช้างกับแมวผู้ละทีป คุณโยมเอ๋ย ไกลกันกับกีบเมฆฟ้า ไผกะฮู้ทั่วทะรัง นิทานเรื่องหาบช้างซาแมว นิทานเรื่องหาบช้างซาฝ่ายยังแมว ถือเป็นแนวปริศนาสั่งสอนประชาเชื่อ เพื่อหวังให้เห็นบั้นตามความมีแห่งเนื้อเรื่อง หยังแม่นแมว หยังแม่นช้าง แม่นหยังเด้ แม่นไม้คาน เอา มื้อนี้คณะรถพระธรรมเสียงทองของพระลูกพระหลานของพวกท่านนำมาฝากเป็นของขวัญ สำนวนกลอนพ่อกวีหรือทองเพชรคนเขา เว้าไปหลายคือแฮ่งเว้า เว้าไปหลายคือแฮ่งเซ เอเกินขั้นบ่น่าลำ คุณโยมเอ๋ย นิทานปริศนาธรรมเรื่องหาบช้างซาแมว ขอเริ่มต้น ณ บัดนี้ เชิญท่านได้รับฟัง ท่านอาจารย์เหรียญทองสิเอ่ยอ้างในหน้าที่เฒ่าตาเงิน เตินเบิ่งดูอาจารย์เอ้ย เพิ่นอยากฟังพอแฮงแล้ว เอา นิมนต์ผู้ข้า นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตาติ ธรรมีกถาวโรกาสต่อแต่นี้ไป อาตมาภาพ ผู้ได้รับแล้วซึ่งยาจนกรรมคำสมมุติสมัญญาฉันทานุมัติ จากเจ้าพระสังฆชินบุตรพุทธชิโนรส ที่มีนามปรากฏตามโลกวิหารว่าพระอาจารย์ธนพร ถาวโร ท่านได้โยกโยนโอนตำแหน่งแห่งหน้าที่ อาตมาภาพรับตำแหน่งหน้าที่ของตาเงิน ในเรื่องขาดสิทุกข์บ่ฮอนมี หรือว่าหาบช้างซาแมว อีแม่ได้ฟังไป บ่ทันได้ฟัง มันคือสิบ่ทันฟังดอกเนาะ มื้อนี้เมื่อหน้าที่ได้ตกมาถึงจำแล้ว อาตมาภาพก็จะได้ประคับประคองสนองหน้าที่ของตนสืบต่อไป ซึ่งจับเนื้อในใจความเป็นคำกลอนในสรพัญญะดังนี้ นิลัง นะมัตถุ สุขตัสสะ น้อมนะจอมธรรม ผู้ลือโลก นบนอบคำกว้างแล้ว อันแนวเอิ้นว่าพระธรรมนะ อีกประสงค์เด้อผู้เลิศล้ำละนามนออาริยะ ขอยอมือคารวะละต่อพระไตรนอสามแก้วเนี่ยละ มื้อนี้มงคลแล้วมาใช้ดอกโชคแม่น มุนมิตรหมายมาดมุ่งนะ ได้มาก่อดอกความมากันนะ จังว่าเจ้าภาพท่านได้สั่งก่อกองบุญเดละ สละทุนดอกลุงทาน จังแม่นใจดอกหันกล้า มีศรัทธาหนักแน่นละ บ่ควรเขียนเอาไว้วันเป็นนาศจันละ จังว่าพี่กันและน้องได้มาพร้อมว่าพำมาปวนนะ ขอให้ดีเด้อ เด้อ เลิศล้วนละเป็นส่วนทั้งกุศลเด้อพ่อเด้อ เด้อแม่เด้อ เด้อ เกิดเป็นผลมาสานอีกพอคูณดอกคูณคำนะ บุญที่ทำดอกวันนี้ละ บารมีก้อยแผ่อุทิศสาไปหาแม่ละ คือคุณแม่จันทร์ศรีน้ำบุตรดี ผู้ที่มรณาตเมียนให้เราได้ส่วนกุศลเด้อละ จังว่าสาละทั่วเถิง คุณแม่จันทร์ศรีน้ำบุตรดีละ คันได้ยินเสียงเอิ้นละ เสียงเตือนเตือนอยู่ทางดิน ค่อยผินขึ้นมาสู่ดินสถานพื้นละ ให้กลับคืนมาสาธรนะ เมืองให้กลับคืนสาธรละ บ้านของเฮาเป็นที่อยู่ เด้อแม่เด้อ คันได้ยินแล้วมื้อนี้ให้ขึ้นของละ ว่าสู่เฮือนนั้นต่อเดิมนะ เด้อแม่ โอ้ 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 ละ โอ้ นะ โอ้ โอ้ย โอ้ย นวลเด้อละ มาเด้อ คุณแม่จันทร์ศรีน้ำบุตรดีเนาะ ลูกเต้ากุลบุตรกุลธิดา ได้ทำอุทิศส่วนกุศลให้ ในมื้อนี้ก็ตกอยู่แห่งหนตำบลใด อยู่ภูมิภพแห่งใด ก็ให้มาฮับ มาฮ้อง มารับรู้ในผลบุญผลกุศลของลูกของเต้าเด้อ จังว่าในตอนนี้ละ จั่งว่าฟังหรือสร้างทุกขาเดินดอกน้อยนายยกยังยกยังไกลดอกน้อยนาด หากเสียมาดกาสร้างราคาล้นดอกกว่าไผ ผู้ใดไว้ตาสร้างกันยกยังกันหรือเดิน เอิ้นว่างามเกินคน เอิ้นว่างามเกินดินละพองควรเนาะเกินฟ้าละ เมืองราคาของแมวดู บ่ดูดีก็ดูเด่นนะ หือแม่นเมียของข่อย ลาวโพดดีโพดเสือละ ลาวดีเกินดีคัก บ่หลีกแว่เนาะของเขาเด้อละ ดีบ่เศร้า โอ้ย ดีบ่สร้าง ดีบ่สร้าง ดีบ่จางเหยหอด กอดนักผัวดอกแก่นมันจนเกินบ้านพวกหมู่เขานะ เว้าสาต่อวังสิเว้า บ่มีเนาบ่มีเมียนเด้อ มีแต่เย็นกับเย็น โพดว่าดียังเต็มที่ละ เลยเป็นสินเป็นเอีย พวกคนนางดอกคนมีย้อนเมียนี่นั่นดีควางละ สมกับเสว่ายายทอง บ่แม่นย่องดอกนา ลาวดีแต่ดอกอีหลีละ โอ้ย ว่าแม่นสุดละตอนนี้ละ ดีจนทุกข์ตั้งเหลือหลายแม่ยายเอ้ย จนบ่มีแนวใดหากห่วงตายอยู่คือบ้านนะ คันสิปล่อย คันสิปล่อยสิปา หรือว่าวางลาวถิ่ม ไปหาเอาดอกเมียใหม่ ย้านผู้อื่นบ่สนใจ โตกะเฒ่าดอกเข้มเม็ม จักไปแล้วเสียลำเลียว จังหวานอมดอกขมเปรี้ยว เหน็บกะเตียวไปตามกำเด้อละ คำแท้น้องเอ้ย โอ้ย น้อยชีวิตแห่งคิดไปสิหัวล้านเด้อละ เมืองเฮือนสันหับห้องเอี่ยมเพียงปลาเจียบตอง มุงด้วยหญ้าปันคอไก่ เปื้อนกะใส่ผ้าไปไป แทนกะเดียแผนกะดานดอกหมู่เปละ สดแสนกุมละ บ่ซุ่มเย็นละ กำเวละ โอ้ ละ โอ้ย ละ โอ้ย นี่นอนเด้อละ โอ้ย มาฮ้อนแท้น้อบัดทีนี้ นี่ล่ะอีแม่เอ้ย เพิ่นว่าผัวเมียนั่นกูมึงบ่ให้ว่า ให้เอิ้นข้อยและเจ้าเอาไว้อย่าวูใจเด้อ สมพอได้หากสิได้ให้คอยพำดอกเพี้ยนอด บ่ทันโดนสิลอยเอง หากว่าเทวดาช่วย หากว่าเทวดาย่อง จักปานใดเด้ เทวดาห่ามันนี่ก็จั่งสิย่องจักเทื่อดอก สมาทุกข์สมายากตายมันแท้ ซื้อเลขก็บ่ถืก มาสั่งว่าแต่นอบัดนี้เนาะ สาภริยาปานะ ฝ่ายว่าภริยาที่ชื่อว่ายายทอง เมื่อได้ยินสามีบ่นเช่นนั้น จึงพลันถามไปว่า พ่อเฒ่าตาเงินเอ้ย เจ้าคือเว้าม่วนแม่งเอ่ยถึงฮอดเทวดาแท้เท้า เอิ้นเพิ่นมาหยัง เฮาสิมีแนวให้เพิ่นบ่ มาสั่งเอิ้นไปทั่วทีปทั่วแดนแท้ แต่ถ้าเขาสิกินก็ยังบ่มีอยู่ เอา โอ้ย ฟังเบิ่งเปียงแม่ใหญ่เอ้ย เมียข่อยเว้าหยังละเว้าดีดีเนาะ ฟังเบิ่งดู พี่น้อง ผู้หนึ่งด่าเทวดา เอา บัดทั้งสีภรรยาบัดว่าผัวดอกว่อนเว้า ย้อนเล่าดีโพดนั่นล่ะ มันจังทุกข์จังยาก เว้ามาข่อยมา โอ้ย ข่อยมาเมื่อยมาเหลียวหัวใจมาคิดยากแท้ อันยากนำทุกข์นำสินนำหนี้นำสินมาคือยากกะดอกกะแดดแท้เฒ่ายายทอง เว้ย ข้อยละว่ามันเจ้าเอิ้นหาเทวดาแนวอื่นบ่ได้แท้ มันจ่มให้เพิ่นติเดี๋ยวเนี้ย ก็จ่มให้แล้ว เทวดาบ่มีหูมีตา จั่งบ่เบิ่งคนทุกข์ยากปากหมองในวันเถาะ ซื้อเลขก็คือบ่ถืกตายมันแน่สันดอก มันก็ใจฮ้ายสันตัวเนาะ พ่อเฒ่าเอ้ย ฮอดยามใดมันสิได้ดอกนา คันคอยพำคอยเพียรอด สมพอมีหากพอมี หากว่าเทวดาย่องคือเจ้าว่านั่นล่ะ ในเมื่อเทวดาเพิ่นบ่ย่อง มันบ่ร่ำบ่รวยได้ดอก ก็คือผู้เพิ่นถืกเลขนั่นล่ะ เพิ่นก็มีบุญกุศลมาแต่ก่อน เทวดาเพิ่นก็ซุกมือใส่ มันก็ได้จั่งซั้นตั่วพ่อเฒ่า เอ้า อันนี้เพิ่นเทวดาย้องจั่งค่อยสิรวย แม่น อ้าว อันนี้มันคือเทวดาจั่งใด๋ มันคือบ่ย้องจักเทื่อเนี่ย มันซื้อเลขก็บ่ถืก เฮ็ดหยังก็บ่ถืก มันทุกข์มันยากพอแฮงแล้ว อันว่าเทวดาตาฟางไปหาย้องแต่ผู้ย้องหั่นล่ะ บัดผู้ทุกข์ยากๆ ก็คือมีหูมีตาแหน่ซั้นดอกเทวดานั่นนะ ว้าย เจ้าก็เว้าไปทั่วทีปทั่วแดนเนาะ คันสิจ่มก็จ่มคักจ่มแหน่ ให้ข้อยเว้าให้เจ้าฟังแหน่ คันก็พ่อเฒ่าเงิน เจ้าสิเว้าหยังเฒ่ายายทอง เอ้า ข้อยก็สิมีแนวเว้าอยู่นี่ล่ะแม่เนาะ เห็นว่าก็ได้ ก็สิมีเว้าเป็นตั้งแต่เจ้า จ่มเป็นตั้งแต่เจ้านั่นติ เอาลองเว้ามาเบิ่ง หามันดี หาเทวดาย้อง บ่ย้องข้อยก็หาย้อง เจ้าว่ามึงเฒ่านี้ ว่ามึง ย้องก็สิย้องแหละแม่น ฮอดยามเพิ่นย้อง เพิ่นก็สิย้องแหละแม่เนาะ มันใกล้เคิ่งคนแล้วนี่ มันใกล้ตายแล้ว ได้สิย้องยามใดเทวดานี่ เอา ฟังข้อยก่อน คันซั้นเฒ่าพ่อใหญ่ตาเงินเอ้ย นี่นะ โอกาสดีได้มาพ้อเห็นกันอีกครั้ง หมายเป็นบุญหลายกะจั่งได้นับ มาเห็นหน้าดอกแห่งกันนะ นี่ละน้อเพิ่นว่าบุญเข้าปัน มาพ้อหน่วยบักคำหวาน บุญลอยตานมาจือหมด จั่งค่อยตอมน้อเวียนกวมนะ บุญใส่บัวมาพ้อห้วย ใส่งามงามน้ำล้นท่า บุญปูปลามาพ้อน้ำกำลังหก ว่าเจิงน้องนะ เป็นจั่งใดพวกพ่อแม่พี่น้อง การทำไฮ่หรอกนาสวนละ มวลเพืชพันธุ์ธัญญาหาร หมานบ่น้อเมื่อปีแล้ว แถวนาหนองมีท่วม ซุมนาเขินตายแล้งบ่ ขายอ้อยมันปานปอ พอได้ใช้หนี้บ้าง สะสางแล้วหรือว่ายังนะ ธ.ก.ส. ยังอยู่ข้างประมาณหมื่นหรือแสนนะ แม่นบ่น้อย ปือเรื่องงวดใดตึกกินเรื่อยนะ รวยบ่น้อตั้งนี่ แม่ใหญ่สีพ่อใหญ่แก่น หรืออากแล่นจนเมื่อยล้า บ่เคยพ้อว่าโชคดี การพนันจูดจีกกะวิ่งแล่นจนเสียหัว บางคนเสียหัวควายมากมายตั้งหลายหล่อนนะ ซื้อออกจนสิหมดเนื้อ มีแต่ความสูญเสีย อดออมไว้กะบังแน่ ผู้ไปนอกเลือกลอยแพ กลับฮอดแล้วเนาะไปบ้าน ลูกเมียท่านอยู่จั่งใดนะ เสียนให้ลูกโบกไผ่เผาเผาน้อยอย่าห่มหนัก เตือนด้วยความแพงหัก อย่าว่าหลานสอดตินนะ ซุมพวกเสียนมวยตัว ดูแต่ตายาร้องต่อ คงบ่มีหรือโยมมาพอ ละผู้ที่เป็นจั่งบ่สิพาเขานะ สู่พระธรรมดอกนานา สัตตาเอ้ย โอ้ย โอ้ย นอนแนมแนม มาบัดนี้จั่งว่าทำเป็นสาว บ่อยากจะให้มันยาว ย้านมันแพ้เสื้อขาว ดำเนินเรื่องดำเนินราว ให้มันขาวจั่งฝ้าย อันคำอ้ายแม่นบ่มีนะ ว่ารู้กาต่อจากนี้เป็นหน้าที่ของตังเมีย ผู้บ่เสียตังมาลามาด มุ่งประสงค์มุ่งแนบ ฮู้จักลุงฮู้จักป้า ฮู้จักหาวจักอา คณะเสื้อดอกพงเผา จนว่าคนได้กล่าวเว้าว่าคนแก้วดอกยอดคุณนะ เอาบ่เคยสร้างดอกเรื่องวนให้วนให้วายวนดอกเครื่องมองนะ เอิ้นว่าเดือนเตื้อตามครอง ฮีตประเพณีบ้านนะ ละจากทางที่มันชั่ว เคารพยำเกรงกลัวเสมือนรั้วที่น้ำที่ แม่โยมาเอ้ย ทำแต่ดีทุกด้าน อันงานสร้างกะซอยตามนะ ได้ยินทางเด้อฝ่ายกำ ผู้ผัวจมในทางจนละ จมมานำตัวละ จมน้ำตัวกะอังอุลานอมองเอานะ เมียจังว่าจ๋าเว้าเผยสำเนาละสำเนาให้ผัวฮู้โดยตัว เปลาการปอบขวัญผัว บ่ให้หุ่นบ่ให้ฮ้อน ทกถอนเทียมดอกเรื่องมันนะ เฒ่าพ่อเงินละเอ้ย โอ้ย แม่นสิทุกข์ห้อยสั้น บากบั่นให้ทนอด อย่าสะไปข้าหนึ่งกะหนึ่งสองสามเก้านะ กรรมของเฮาแต่เก่า ชีวิตของเฮาแต่ชาติก่อนละ พ่อเฒ่าเอ้ย หลอนว่าทุกข์กะห้อยสั้น ให้ขันสู้ดอกต่อไปนะ พ่อเฒ่าเงินเอ้ย โอ้ย คือโบราณเพิ่นว่าไว้ ข้าสิทุกข์บ่อนมีนา ข้าสิเจ็บบ่อนจน แม่นบ่อนไปข้าไปเบียด ลาเมียยังเอาใจช่วย แม่นว่าปานสิแสนสวย คือปีกล้วยที่ถอก โอ้ย แก้วเนี่ย พี่เอ้ย บ่เอาขัดเอาแข เอาบ่เอามองแลของ ก็ยังย่องว่าแต่ดีนะ มีกะหนามกะสร้างต่อหมู่ มีหยีกะสร้างต่อผู้พันนา อย่าไปฝันเตื้อไปเปลี่ยน กะว่าอยากรวยคือเจ้าบ้านนะ ข้อสำคัญผัวเมียนั้นยังปรองดองกะฮักหัว พี่นางเอ้ย ฮักทอผู้น้อทอฮักทอฟ้า ยังบ่ทันแปรหมาง อย่าไปอ้างดอกเรื่องจูนนะ พี่เอ้ย โอ้ย องค์พระเจ้ามิ่งตน เพิ่นโอวาทศาสนีนะ ว่าไอ้สันตุถีก็คือภูมิใจกับพอใจ ตามที่มีเนาะหรือได้อำนาจ อย่าสะไปเอาท่านผู้เพิ่นละรวยมาเท่าทอ จนว่าพวกจนกะกลัวพวกเฮาเนาะ ก็ยังมีอยู่เต็มเพิ่น ละแผ่นเพิ่นก็ยังสู้อยู่บ่ถอยนะ เอาอยากกินหวานน้ำอ้อยที่อร่อยแสนถนัด เครือก็อ้อมันมาลาด ให้คอยทนเอาเด้อเจ้า สองเฮานั้นยังตรงเที่ยง บ่ฝืนคองฝืนห้องนะ เทวดาเปิ้นบ่ฮ้องสิรวยได้นะ บ่จังได้ดอกนานา แม่ละบ่จง โอ้ย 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 นอน จังสันละพ่อเฒ่าเงินเอ้ย ให้เจ้าอดทุกข์ปานใด ทุกข์ปานใดเจ้าอย่าบ่น จนปานใดเจ้าอย่าเศร้า ให้ทนเอาอย่าสะถอยเถาะพ่อเฒ่าเอ้ย คันมันดวงเฮาบ่มีมาแต่ชาติปางก่อน เพิ่นก็บ่ได้ย้องแล้ว เทวดาก็ได้เนาะพ่อเฒ่า ก็สิรอแต่เทวดาย่อง โอ้ย เฒ่ายายทองเอ้ย ข้อยละมันเฮ็ดคักเฮ็ดแน่ เฮ็ดหยัง เจ้าอย่าสะเว้าเฒ่ายายทองเอ้ย เป็นหยัง สำหรับตนโตข่อยบ่เคยถอยจักเทื่อเด้ พาเมียเฮ็ดและสร้าง ออกจนเฒ่าแก่ชรา แม่น หาอยู่หากินทุกมื้อทุกวันนี่มันก็บ่รวยจักเทื่อจักเทื่อซั่นเด้ ข่อยมาคิด โอ้ ก็เลยใจฮ้ายวันเถาะ ใจฮ้ายนั่นตั๊วเนาะ บ่ใจฮ้ายจั่งใด เฮ็ดจั่งใดก็บ่รวยจักเทื่อเว้ย สิเฮ็ดจั่งใดยายทอง ฮะ สิเฮ็ดจั่งใดวะติ เอาก็ในเมื่อมันบ่ร่ำบ่รวย เฮาก็ต้องยอมรับละพ่อเฒ่าเอ้ย แต่ว่าข่อยเนี่ยมันสามารถคิดยากคิดซาแต่ซั่นดอก เอา ข่อยก็คิดยากคือกัน คิดยาก เพิ่นว่าอินาทานังทุกขังโลเก เพิ่นว่าทุกข์ เพิ่นบอกว่าอันว่าการเป็นหนี้นั่นมันมหาทุกข์ในโลกาพุ้นเด้เฒ่านี้ แม่น หาเศรษฐีมาถามเงินนั่นนา มันใกล้มื้อแล้ว บ่แม่นมื้อนี้ซ้ำติล่ะ เอา โอ้ เว้าอยู่เดี๋ยวนี้เนี่ย เจ้าคิดยากหม่องว่าเศรษฐีสิมาถามทวงเงินวันเถาะ คิดยากหม่องเศรษฐีเพิ่นสิมาถามทวงเงิน เฮาสิเอาไสให้เพิ่น มันบ่มีจักบาทเด้นี่ เพิ่นนำ เอ้า เลขเมื่อวานนี่ก็แม่นนำคักนำแน่ คันเพิ่นว่า คันเพิ่นมาถาม ถ้าเฮาบ่มี เฮาก็บอกเพิ่นว่าบ่มี มันก็แล้วเท่านั้นเด้พ่อเฒ่า เอ้า อันข่อยถามเจ้าแน่ เจ้าถามหยังยายทอง ถาม เฮาไปยืมเพิ่นมาได้จักปีแล้ว โอ้ย ข่อยว่าแม่น 10 ปีแล้วเด้ แม่นบ่ ข่อยกับเจ้าอยู่นำกันโดนปานใดเท่านี้ เอากันมาตั้งแต่อายุ 21 ปีพุ้น ฮอดปานนี้ก็สิว่า 60 แล้ว มันก็จะว่าจักปีแล้ว ก็บ่แม่น 50 กว่าปีแล้วติเดี๋ยวเนี้ย เจ้าไปยืมมาหยังก่อเงินนั่นน่ะ ก็มาแต่งเจ้า เฮ้ย เจ้าก็จะมาถามคัก โอ้ย บัดได้แท้ไปยืมเงินเศรษฐีนี่มาเนี่ย มาเอามาแต่งข่อย ข่อยก็ยืมเงินเศรษฐีมาแต่งเจ้า แล้วก็ว่าถัดปีนั้นปีนี้ก็ว่ามันสิราบรื่นเนาะ คู่ชีวิตเฮาก็เลย โอ้ คิดว่ามาอยู่นำข่อยแล้วนี่ สิมาสร้างเนื้อสร้างตัวขึ้น พอร่ำพอรวย พอได้ไปใช้คืนเพิ่นวันเถาะ เออ ก็คิดว่าจังซั่น มาสร้าง ก็บ่แม่นผู้อื่นผู้ไกลดอก ว่าไปก็ได้ ข่อยก็บอกเจ้านี่ล่ะ ไปยืมก็ได้ ก็จังว่านั่นล่ะ คันมันบ่ได้มี 10 500 ก็ 10 500 หนึ่งดอก ยืมเพิ่นก็เลย แต่มัน ทุน 10 500 แล้วดอกเพิ่นเอาร้อยละเท่าใดล่ะเฒ่า โอ้ย เพิ่นก็บ่หลายดอก ดอกร้อยละ 3 ก็บ่หลาย แต่มันหั้งหลายปีตั๊วล่ะบัดนี้ โอ้ย ร้อยละ 3,000 อีแม่ เอาคิดเบิ่งแต่อายุ 21 ปี จนว่าฮอดปานเนี่ย เอา มันบ่ได้ส่งเขาจักเทื่อ ต้นก็บ่ได้ส่ง ดอกก็บ่ได้ส่ง เจ้าคิดว่ามันเท่าใดแล้วฮะเนี่ย นั่นล่ะ จังว่าข่อยมาคิดยากแต่เฒ่านี้ มื้อวานข่อยก็นำคักนำแน่ ข่อยก็คิดต่อเงินเลขสิ นำตัวใด เบิด มื้อวานมาสั่งว่าแท้ นำคักปานใด นำ 582 มันออก 82 ข่อยละ โอ้ย มันก็ออกถืกปานนั้นตั๊วเนาะ 582 ถืก ก็ได้ เป็นหยัง คือบ่ ข่อยก็อยากได้หลายเนาะ ข่อยอยากได้สามโตพุ้น ก็เลยบ่ได้ตัดซื้อสองโต บ่หลิว โอ้ยเนาะ ข่อยว่ามัน เอาซ่างเถาะพ่อเฒ่าเอ้ย ข่อยว่าจังซี่เด้อ ว่าจังใด อันเป็นหนี้ก็ซ่างเถาะ มันบ่ทอคือเป็นหนี้ มันบ่ยากคือเป็นนิ่วดอก คันเป็นนิ่วมันได้ผ่าตัดเด้อพ่อเฒ่า บ่เป็น อันเรื่องหนี้สินนี่ก็จะสะไปคิดยากเถาะ บ่คิดยากจังใด เจ้ามีวิธีอยู่ติเฒ่านี้ เอานี่ตั๊ว คันเฒ่าพ่อใหญ่เศรษฐีมาถามแม่นบ่ ข่อยก็สิเป็นผู้รับหน้ารับตาเพิ่นเองดอก แต่ว่าเจ้าน่ะ ให้เจ้าหนีไปลี้อยู่หม่องอื่นเด้อ ข่อยสิบอกเพิ่นเองดอก เอาจังซั่นเนาะเฒ่า คันซั่นเจ้ารับหน้าแทนข่อยเด้อ เออ ข่อยสิรับหน้าแทนล่ะ แต่ว่า เจ้าสิไปลี้อยู่หม่องใดมาซ่างเว้าแท้ ข่อยสิไปลี้อยู่ใต้เตียงน้อย ใต้เตียงน้อย ใต้เตียงอยู่นอกศาลเฮาเนี่ย เออ ใต้ล่าง ใต้เตียงน้อยนี่ล่ะ โอ้ย แล้วเบิ่งมันคือบ่เป็นตาสุดขาเจ้าแท้พ่อเฒ่า บ่เป็นหยัง ก็บ่กะซ่างเถาะ สุดบ่สุดเจ้าก็บอกว่า คันลาวมาหาก็บอกว่าลาวบ่อยู่ดอก เออ ว่างหั้นลาวอยู่นี่ จะว่าลาวไปไสดอกว่าซั่น เจ้าก็บอกลาวแน่เด้อ ตั๋วลาวโลดเด้อเฒ่านี้เด้อ โอ้ โอ้ เอาจังซั่นดอกติ เออ เอาจังซั่น คันซั่น เอา ข่อย เจ้าว่าแล้วเจ้าสิมุดเข้าเตียงเดี๋ยวนี้ติ หั่น ใต้เตียงเดี๋ยวนี้ติ อิ๊ง เพิ่นสิมามื้อนี้ จักสิมา ระวังบักเห็บหมาขึ้นเจ้านี่เด้อ อยู่หั่นหมายังนอนดุอยู่ เอาจังใดก็หม่นมื้อเดียวหนึ่งดอกเฒ่านี้ หม่นเพราะเพิ่นบ่เห็นแนวซ้ำนี่ เจ้ารับเด้อเฒ่าเด้อ ข่อยสิหม่นเขานี่ล่ะ เอา บ่ยากดอกพ่อเฒ่า เดี๋ยวข่อยสิต้อนรับเพิ่นเองดอก เลี้ยงเศรษฐีเพิ่นมาน่ะก็ได้ บ่เห็นคน เออ เอาล่ะ คุณโยมเอ้ย เมื่อผู้เป็นสามีพูดกับภรรยาแล้วดังนั้น ก็เอาตนซ่อนอยู่ใต้เตียงน้อย ใต้ถุนบ้าน ก็มีกาลครั้งนั้น คุณโยมเอ้ย ฟังพ้นทุกข์เพิ่นเว้าแล้ว ลองมาฟังทางเบิ่งคนรวย บวยกับขันสิคือกันแน่บ่น้อ ให้ฟังต้าน ตอนนี้หันไปต้านทางเศรษฐีคำผู้รวยมาก ยากปานใด ยากไปคนละแบบเบื้องต่างหนักอึ้งบ่เบา ทางเศรษฐีคำเพิ่นสิเว้าบอกเล่าจาขาน เพิ่นอาจารย์สมัยรับหน้าที่บทเศรษฐีเฒ่า ฟังสำเนาของท่านสิจาไปจังใดแน่คุณโยมเอ้ย ฝ่ายหนึ่งแล่น ฝ่ายหนึ่งแย่ ย้อนมีหม่องต่างกัน เอาบัดนี้หันมาฟังในหน้าที่ของท่านเศรษฐีคำ ผู้ที่มีเงินหลายกว่าหมู่ เพิ่นสิเว้าว่าจังใด เอานิมนต์ผู้ข้า ณ บัดนี้อาตมาภาพผู้รับแล้วซึ่งหน้าที่ของท่านเศรษฐีคำ จากพระเดชพระคุณท่านพระอาจารย์ธนาพร ได้มายั่วยวนโอนตำแหน่งแห่งหน้าที่ บัดนี้ได้มาถึงแล้ว จะได้จับสำเนาเข้าสำนวนตามบุพประโยคของตนสืบต่อไป โอ้ย เป็นเศรษฐีก็เป็นอยู่ดอกแม่ คันเป็นตอนถีก็ไคดอก อันนี้เป็นเศรษฐี มื้อนี้ก็ได้เวลาดีแล้ว สิไปถามหนี้ครอบครัวหนึ่ง บ่ทันได้บอกดอก อำไว้ซะก่อนเนาะ ขอเสียงจักหน่อยนะอาจารย์ บัดนี้ตอนนี้ จั่งว่าฟ้าเปิดทางแจ้งสว่าง นภาบน ขี้ฟ้าไหลเวียนวน วนอยู่คือบ้าน เล็งดูกามวิหารกะกว้างโลก ฝนบ่ต้องหยาดย้อย ขี้ดินแห้งดอกไงผูง ได้ยินฟ้าฮ้องป้องอยู่กำไฟกะแก่เสือ ผัวเมียนอนโศกกันนำกะนิ่งแต่นำหนี้ ผู้ใดเป็นหนี้เนี่ย ยกมือขึ้นเบิ่ง โอ้ย แสนพระก็เป็นหนี้ฮะเนี่ย แสนเต็มทีตั้งแต่นอนก้อยทานละ ฝนบ่ตกลงมา นาก็แล้งพอปานแซง บางพ่องตก บางพ่องแล้ง พอปานฟ้าบ่ทอกันดอกแม่เอ้ยนะ โอ้ย ณ โอกาสบัดนี้นั้นล่ะ มาฟังเทศนาเสียงเบิ่งก่อนเด้อ เรื่องหยังหยัง ให้เซาวางชั่วประเดี๋ยวเดียวควรนะ อย่างหูมาทั้งเนียงอุ่น พอกวีสิเทศน์โปรด เทศน์เป็นแหล่สู่ฟัง พอได้หายโศกห่วงกะข้ามองป้องกะใจ เดี๋ยวนี้ตัวกินขายอยู่ในเขตแดนเดียนนะ ความกำลังยินสะออนโลกวิไลสมัยยองนะ ของในเมืองกำลังลง ความเจริญกับความเด่นละ บ่แม่นฉันนี่เว้าเป็นทุกสิ่งอย่างตลอดสิ้น กำลังได้พัฒนานะ ให้คอยเบิ่งนั่นต่อหน้าจากบ้านนอกหรือในเมือง เพียงกันไปเสมอมา บ่ว่าดอนดงดาวนะ ผิดแต่เก้าปังเกีย มันไกลกันคนละอย่าง เว้าตั้งแต่โบราณ กับสมัยโลดสู่มือมาคือฟ้านะ หาขี้ดินนั่นละนานนะ สัตตายุง จั่งว่าในตอนนี้ จั่งว่าฟังเด้อกอม สาดว่าแนวของปลอม ฝากให้ยอมจนงามของ ของให้คนได้ก้าวย่อง แม่นของได้กะต่อของนะ ย่องกะกลัวว่าย่องบ่งาม ของให้ถึงการนะ ของให้เป็นของจริง ฝากนางหญิงว่านอนเถิงนะ ข้าบ่ลืมเรื่องล้วน เป็นกระบวนสัมปอไงโยมเอ้ยนะ ใสกะกลัวว่าใส เหลี่ยมกะกลัวว่าเหลี่ยม บ่เทียมไก่เพราะบ่จริงโยมเอ้ยนะ อุปมาดังน้ำกรอกกิ้งที่ค้างอยู่บนใบบ่เน้นนวง บ่มีไผอ่อนสอนว่าสิตักเอาไปใส่นะ ครอบเขาหลีกเห็นใส่ ทั้งตับไตฮอดพุงยอง อุ่นไปกะคงแม่นไผออกกะคงกะแม่นออกประจักษ์แกงดอกทั่วกันยมมือนะ ณ โอกาสบัดนี้นั้นมาฟังกันออกฟังสา มาฟังกา มาฟังองค์โกกงขวากะงอแงนะ มาฟังฉัน มาฟังไข่ มาฟังไข่ มาฟังคา ของที่มีราคา ถึงบ่มีผู้ยองรับรองได้ดอกว่าคุณนะ มาฟังมือคนละรุ่น มาเบิ่งหุ่นคนละปางเน้นน้อง โอ้ยนะ มาฟังทางคนรวย ผู้หนวดน้อยเกินกล่าวนะ เอาให้เขาคือฝ่ายใสงาม งามพอปานเวลา เว้ากันอย่างแป๋นๆ จนคนทุกข์ได้เอ่ยอ้างมาฟังบ้าง พอเศรษฐียมเอ่ยนะ บอกให้ทราบทุกๆ ที่ ให้ฮู้ที่บัดที่ฉัน คันก็ต้องว่าขัน ยามเมื่อโฆษณาว่า บ่บวยดอกพอน้อยละ ก่อยฟังไปตามเรื่อง นิทานตามที่ตอกย้ำ นี่ละแม่ยมเมื่อ โอ้ย นินแม่นท่านเศรษฐีคำ จำเอาสาเถิด หน้าอย่าเบียนหน้า ให้หัวเด่นน้องนะ จะหันหน้านี่ได้ไม่ออกว่าคนข่อยนี่รวยขนาดนี้ อ้าว อันนะ แล้วบัดนี้คนรู้จักทุกทวนทั่วทุกๆ ที่ในแดนดินนะ ยินแต่เสียงไอจามกะย้อนข้ามเก่งยานนะ เป็นคนมีเงินล้าน หัวใจบานกะเลิงสวม สมปะสะโคตรเสื้อเหนือไก่ได้สาไกลเด่นน้องนะ มีชื่อเสียงฝากไป ไผกะสรรเสริญอีแม่เอ้ย ขอยืมเงินยืมทองสดมากหลายกะหลายล้นนะ ทั้งแต่พวกคนจนละ เมื่อมันมายืมแล้ว บ่มีแนวสิใส่อื้อสวง โอ้ยนะ ขาดทั้งดอก ขาดทั้งดวงนะ ขาดทั้งทุน กะแลต้นโพดเป็นหายนายบ่เศร้านะ ยามเมื่อไปกล่าวเว้า ย้านเฮาบ่ตอบสนอง กะยกมือวอน กะยอมือยกฟัง ท่านผมชันจา โปรดกรุณาคุณเกื้อ ซอยจุนเจือเบิ่งจากเถื่อ บ่ให้หาย บ่ให้เสีย ดอกตั้งทุน กะแลต้นสิยอมให้ว่าส่งคืนนะ เฮาโลดปื้มแล้วกะปื้มให้ยืมดังความหวัง ยังกะยังทดลองดูให้ฮู้ใจดอกจนได้นะ ยามเฮาไปทวงเว้า ปองเอาตนกะลีซอนละ บางปองผาด บางปองปอน นัดมื้อนั้นมื้อนี้ให้รอท่าว่าอยู่เฮือนนะ บ่ให้คลาด บ่ให้เคลื่อน บ่ให้เลื่อนดอกหรือล้างนะ ทุกสตางค์ที่หยิบยืมสิส่งคืนเนาะจนเสียนะ เสียงลองดูก้อยถ้าพอฮอดวันเวลา ปัดมิดจ่อยปานปล่อยเอียนละ เดือนกะบ่เป็นเดือน มื้อกะบ่เป็นมื้อเลยสิบาดอกหวังตายเด่นน้องนะ มาถืกดีเปิ้นว่าไว้ตั้งแต่เก่าเดิกดำว่าอันโยมเอ้ยนะ คันมีเงินให้หยิบยืมจงระวังความเศร้านะ เพราะว่าเงินคำนี้หนีไกลเจ้ากลายเป็นเขากะงัวปางนะ เอา คันถามดีกะจั่งใด คันถามฮ้ายนะ เสียหลายสนนั่นละนานะ ศรัทธาอยู่ เดิม โอ้ย เว้ามาโพดว่าเบื่ออีแม่เอ้ย โพดว่าเบื่อ โพดว่านาย นายเป็นหนี้ ยืมเงินไปแล้ว ลูกหนี้ก็ได้ มิดอ้อยจ้อย ซ้ำปล่อยเอียนลงตมเอาโลด บ่สมกับมาวอนมาเว้าโอดโอย โอ้ย จะแม่นคักแม่เนาะ เขาก็ได้ บ้า ผู้ใดก็พอถามง่ายอยู่ดอก แต่ว่าเฒ่าตาเงินนี่ติ กับแม่ใหญ่ทองน่ะ ยืมเงินไปตั้งว่า 1,500 30 ปีผ่านมา ดอกและต้นบ่เคยส่ง อีแม่เอ้ย ยามไปถามว่า บัดผัดมื้อนั้นมื้อนี้โลด หวงหนี้ส่ำหน่วยตาพุ้นนี่เฒ่าอันนี้ก็ได้ มื้อนี้ก็เป็นมื้อนัดมื้อหมายพอดี พอดี สิไปถามลาวเบิ่งซะก่อน จักว่าลาวอยู่บ้านอยู่ซองบ่ดอก ก็สิย่างไปเรื่อยๆ นี่ล่ะ ตามประสาคนรวยนี่ล่ะเนาะ เบิ่งเป็นหยังทองใส่เหลี่ยมหยาบๆ อยู่เพีย เมื่อท่านเศรษฐีคำปน หรือว่าบ่นเช่นนั้นแล้ว ก็ตรงแนวเข้าไปที่บ้านของสองสามีภรรยา ครั้นเมื่อไปถึงแล้วก็เห็นแต่ยายทองอยู่บ้านเพียงคนเดียว จึงถามขึ้นไปว่า เอ้ย มีคนอยู่บ้านอยู่ซองบ่น้อนี่เนาะ เฒ่ายายทอง บัดนี้เนาะ ยายทองเอ้ย จ้า ว้าย มาบ่ม่วนแต่หั่น เอา บัดใดแท้แม่นพ่อเศรษฐีคำตัวนี่เนาะ ทำท่าจำบ่ได้ ไปจั่งใดมาจั่งใดน้อ พ่อเศรษฐีคำเอ้ย อ้าว คือจั่งซี้ดอก จั่งใด ข้อยมามื้อนี้ก็บ่มีจุดประสงค์หยังดอกยายทอง เนี่ย บ่มีจุดประสงค์หยัง มีธุระหยังคั่นน่ะพ่อเศรษฐีเอ้ย มาถามหนี้ มาถามหนี้ เอา มาคือว่าจั่งซั่นเนาะ บัดนี้ถามหนี้จั่งใดเนาะ บัดนี้เนาะ คือว่ามาถามหนี้ตั้งแต่กี้แต่ก่อน เฒ่าพ่อใหญ่เงินนั่นไปยืมข้อย นับเบิ่งแล้วได้ 30 ปี ดอกแต่ต้นก็บ่ส่งจักเทื่อ ได้ขวบเวลาก็เลยมาถามหนี้ซั่นดอก เจ้ามีไป แม่ใหญ่ทองเอามาถะแม่ โอ้ เดี๋ยวนี้มาถามหนี้ แม่น มาถามหาเฒ่าพ่อใหญ่ตาเงินว่าซั่นเถาะ เออ ก็ถามหาพ่อใหญ่ตาเงินนั่นล่ะ แต่ว่าวังหั่นลาวก็อยู่นี่ล่ะพ่อเศรษฐีเอ้ย นั่น จักว่าลาวไปไส บ่แม่นลี้อยู่ใต้เตียงน้อยนั่นบ่ ส่องเบิ่งแล้วติ ว้าย ข้อยก็ส่องเบิ่งอยู่ดอก อยู่ใต้เตียงน้อยก็ได้ หังบ่เห็น เห็นแต่ขา บ่เห็นโตคน ว้าย จั่งใดจั่งว่าจั่งซั่น เห็นแต่ขา จั่งใดโตไปไสล่ะพ่อเศรษฐีเอ้ย เอา กะจักล่ะ เหลียวไปเหลียวมาบ่เห็นหยังว่าเนาะ เห็นแต่ขา บ่เห็นโตคน ลาวไปไสซั่นดอก ก็เลยมาถามเบิ่งซื่อๆ ก็บ่ฮู้คือกันแหล้ว ลาวบอกไว้ว่าสิไปลี้อยู่เตียงน้อย บัดใดแท้ลาวบ่อยู่หั่น เห็นตั้งแต่ขาดอกว่าติ แม่น ตันนายแต่อีแม่เอ้ย หนีจั่งใดจั่งหนีบ่เอาขาไปพร้อมเนาะ แต่สั่งแถวผู้เฒ่านี่ก็ได้ปานนั้นล่ะว่าสิไปลี้ซ่อน ตะขาฮ้ายเนาะ อ้าว คันลาวบ่อยู่จั่งซี้ สิเว้าว่าจั่งใดล่ะพ่อใหญ่ เอ้า เศรษฐีเอ้ย เจ้าสิให้ข้อยเว้าอีหยังอีก ข้อยมาฮอดมาถึงปานนี้แล้ว มันสิยากอีหยัง ก็หามาให้ข้อยให้มันแล้วซั่นตั๊ว เอ้า หาจั่งใดเนาะบัดนี้เนาะ คือจั่งบ่มีเงินสิให้เนาะพ่อเศรษฐีเอ้ย เดี๋ยวมีวิธีใดก็เว้ามาเบิ่งแม่ใหญ่ทอง ขอนัดขอผัดไปอีกบ่ได้ติเจ้าข้า นั่น สิขอนัดขอผัดไปอีกจักมื้อจักวันก็เว้ามาซั่นตั๊ว เอา ฟังเด้อ ว่าสินัดไปโดนปานใดก็ได้ ถามยากยาก ถามหนี้เฮียนน่ะอีแม่ ตอนนี้นะ พอได้ยินคำต้านผู้เปิ้นมีสมภาร กินท่านสร้างแต่ปางเก่า บ่อาภัพอับเฉา เฮาได้ยินได้เอิ้น เศรษฐีท่านทาสาปานั้นนะ คันตรงจุดบ่อนคัน จับมัดใส่หม้องไฟแดง แทงไปตามบ่อนหลายแทง เอื้อนกล่าวแจ้งเนาะจ้าแจ้งนะ บอกว่าเงินหรือแบงก์ที่ไปให้ขอซอยแฮง แต่ปีเกิดน้ำท่วมแจ้งนะ แม่โยมาเอ้ย อยากฮู้นอฮู้แหนง สิให้คืนหรือบ่ให้ สดจำได้ดอกนางเสือนะ มีแต่มือเอิมเคิมนะ เติมเติมความเหงาหงอย ได้ลงลอยว่าทางวอนละอ่อนย้อมปองกอดน้อมนะ พร้อมทั้งเจรจาต้าน เพื่อให้เพิ่นเอ้ยสงสาร เอ่ยวันเว้าบอกเขาเยียนนะ ว่าอุวาเดียนเอ้ย เดือนผู้เพิ่นเพี้ยนเจิดจ้า กูนาให้ดอกพอละพานนะ พ่อเศรษฐีเอ้ย โอ้ย คันกะได้ต่อกัน บ่เอ็นลันบ่เอ็นหลากดอกพ่อเอ้ย พ่อเอ็นบากบ่เอ็นน้อยลา ซอยยืดไปในเด้อแล้ว เนี่ย พ่อเอ้ย จากสิหาใส่แล้ว แนวผู้ข้าคนจนละตั้งพองคนพร้อมเอ้ย นั่น อันนี้เพิ่นใส่ทุน พ่อเศรษฐีเอ้ย ซอยเมตตาปาดีอีกจากหนึ่งครั้ง บ่หวังเดียวหรือว่ากู เอาเว้ามาเบิ่งตัวสิ แนมให้ถ่ายอีก ย่า บทปานใด พ่อเอ้ย บุญที่ทานนั้นเหลือเฟือ สดเหนือไหลน้อเหนือหัว สดเหนือผัวเหนือเมีย เชื่อว่า โอ้น้อสุล้นนะ ซอยคนจนในนี้เป็นหนี้ บารมีตั้งหลายหลวงนะ อีกตั้งกว้างจนเกิน เอา ว่าคนสิขอผัดขอผ่อน พ่อคำเอ้ย สุดสิกลอยสุดสิข้าว คันคุณพ่อนั้นบ่เลี้ยง คงตายเมียนตั้งแต่นั้น แนม เอาเป็นย้อนบุญคุณยาพ่อท่าน จังได้ยืดดอกเงินโดนเลย ข้าสองคนบ่มีหยังนับ ดังเตียนเอ้ย หยุดเดียวนี้ เอาบอกมาเบิ่งสิผัดผ่อนโดนปานใด พ่อคำเอ้ย แสนเต็มเตี้ยตั้งเต็มแยมนับ พองเต็มแยง โอ้ย เต็มยันนา อย่าเป่ากัน อย่าเป่า โอ้ย มาเป่าจังใด ข้อยไปขอถามเฮียนแม่จันสีแล้วก็ท่าน พ่อเศรษฐีเอ้ย อันที่เรื่องของเรื่อง ก็คือความน้อยากให้ จักสิได้ดอกจากไส บ้านกุดเป่งเพิ่นก็ใช้หนี้ดีอยู่ เด้ พ่อย่าพ่อจงเลี้ยงไว้ สมเพชไก่ตาท่วม วันนี้เด้อนะ เลี้ยงก็เลี้ยง สงสารสุมที่ตาแดงก็แยมแยงยิ้มที่แสนจืนนะ ผู้ว่าเพื่อนคือเหลี่ยมนะ อย่าจิมาลงเป็นการ โอ้ย ไง เอาพอให้อภัยก็สิให้อยู่นั่นล่ะ พ่อเศรษฐีเอ้ย ไม่หากผู้ทั้งหมดดัน บ่มีมันดอกต่อใหญ่เนบ เอาพวกข้าคือสัตว์ภัย ประชาภัยไทยปีเลือนา เบิ่งเอาเด้อ เบิ่งเอา บ่มีเท่ามีเครืออีกเสื้อวงเนาะตรงแปง พ่อเศรษฐีเอ้ย ขายเองไปตามเพื่อนนะ กัวนะเอ้ย อีกจาก โอ้ พ่อเศรษฐีเอ้ย คันมีนั่นบ่ให้เหลือ สิยอยกกะยื่นให้พระคุณไถ่ทุกสตางค์ ย่าพ่อนั้นเปรียบดังสร้างผู้ข้าห่างเหมือนแมวขี้ตามนะ แม่ราศีสาหรือเสงกะสำดินกะฟ้านะ เก้าสิตีสิบสิขา นึกถึงความอนาถา เถิดเจ้าข้าอินใจ โอ้ย เนี่ย ย่าพ่อเอ้ย หากย่าพ่อบ่เลียวเตะ บอกว่าตายบ่ยังบ่เฟื่อน คือคนเว้าเอ้ยแถลงนะ เห็นผู้คนตาบ่แจ้ง โปรดจงยังให้ทั้งตรงเนิน ลางเทื่อให้ตาฟัง สิตอบบุญบาดไฟซอยนะ พ่อเศรษฐีเอ้ย ซอยเลี้ยงหมูพ่องเลี้ยงม้า เลี้ยงงัวควายทั้งเป็ด โอ้ย ไก่ โอ้ย เป็นทาสรับใช้คือสิห่วมมีนะ เอาเว้าได้เพียงตอดนี้ ตีสวงออกต้มมอง ชาติเจ้าของเอ้ย นอนมาตั้งคุณเอาแต้ม เกิดมาจนเกิดมาแย่ เกิดมาทุกข์เกิดมาโอน เกิดมาแล้งเกิดมาเป่า เกิดมาหงอยเกิดมาเหงา บุญมังหยังกะก้อนเจ บ่มีไว้เสียทุนนะ เอวังจบบ่ละวนละเหลือบ่อนทุกข์ทั้งอุกใจ ไผผู้เป็นคือฉันนั้นแม่นมีบ่เดว่านะ แม่โยมเอ้ย ทุกข์ในข้างโลกา บ่ตอดโตยทุกข์เป็นหนี้ พ่อกะเอเป็นสิ่ง โอ้ย แจ้ง โอ้ย โปดเปิ้นแปลงเนาะถืกหาย เพราะอยากไหว้ผู้แต่งกลอนนะ ละแม่โยมเอ้ย ฉันผู้เกิดเดือดร้อน ได้วอนแอวเศรษฐีคำนา พรปันน้ำเนี่ยเด้อท่าน ละยาสัจใจกำละน้ำจองนะ เอาละเนาะลงไว้นี่ยายท้องออกเว้าบนนะ ความทุกข์จนเข้าครอบด้วยสิสวยแอมนะ ให้พ่อนาพันดอกนานา พ่อ พ่อเอ้ย โอ้ย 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 นวลเด้อ จังสละยาพ่อเศรษฐีคำเอ้ย มาจังใด ขอบว่าความบ่มีจังได้เป็นคนให้ ขอบว่าความเช่นใจจังได้เป็นคนยากดอกพ่อเอ้ย นั่น หากพ่อบ่ผ่อนผันให้คงตายแท้อย่างแน่นอน สงสารแน่เถาะพ่อ ยาพ่อเศรษฐีเอ้ย ผ่อนให้จักหน่อยได้บ่ ให้ข่อยสงสารอีหยังล่ะ ยายทอง เอาก็สงสารย้อนว่าผู้ข้าบ่ทันมีพ่อสิได้ให้พ่อเศรษฐีนี่แหล้ว นั่น พ่อเศรษฐี บ่ทันมี เพราะว่าตอนนี้นั่นเฒ่าพ่อใหญ่ตาเงินก็จักว่าไปไส นั่น หนีไปก็บ่เอาตีนไปนำ ข้อยละงึดอยู่แนวนี้ล่ะพ่อใหญ่ ข่อย คำเอ้ย คือจังซี่เด้ เฒ่าแม่ใหญ่ทอง จังใด เจ้าขอข่อยขอผัดขอผ่อนขอแล้วขออีกว่าซั่นเถาะ ก็ขอผ่อนนำแน่ แต่บัดนี้ ซั่นคันมี ข่อยก็สิ สิได้ให้ดอก ขอผัดขอผ่อนเจ้าคือกันซั่นเด้ ว่า คือว่าเดี๋ยวนี้นั่นข่อยสิให้เวลาพวกเจ้า 7 มื้อ ฮะ ให้เจ้าสิมาขอผัดขอผ่อนเกิน 7 มื้อไปบ่ได้ หมู่เจ้าต้องตายแท้แน่นอนซั่นเด้ เอาให้หลายกว่านั้น จังสิหลายก็จัก 7 เดือนเนี่ยเปียงยาม ฮะ พอ เอา 7 เดือนพุ้นติ เออ ก็อยากได้เจ็ดเดือนแหละเนาะ หาพอได้ไปตัดอ้อยถอนมัน ก็จั่งว่าสิได้มีเงินมาให้ซั่นตั่วเนาะ ขอพักขอผ่อนฮอด 7 เดือน 7 มื้อบ่เอา หาบ่ทันว่าซั่นเถาะ เออ ก็คงสิหาบ่ทันดอก ไปยืมบ้านกดเป่งเพิ่นก็สิบ่ให้ดอกนี่ เอา คันฮอด 7 เดือนอีหลีนั่น วันที่เท่าใดลองบอกมาเบิ่ง วันที่ 32 เออ นี่คักแท้เนาะบาด มันบ่มีดอกแม่ใหญ่ทอง วันที่ 32 อะนะ เจ้าเป็นบ้าติเดี๋ยวเนี้ย เอ้า เอาบวกหนึ่งมาบวกก็สิเป็น 32 เท่านั้นตั่ว มันบ่แม่น เดือนมันมี 31 มื้อเด้เดี๋ยวเนี้ย โอ้ติ เดือนกุมภามี 28 29 เดือนลงท้ายวายนมี 30 คันลงท้ายคมมี 31 เออ เออ เอาจั่งซี้ 32 บ่มี ครับ ซั่นเอาจั่งซี้ขนาด เป็นหนี้หลายก็เว้าไปทั่ว เอาจั่งซี้ เนาะเจ้า พ่อใหญ่เศรษฐีคำเอ้ย คันว่าจั่งซั่นเอาวันที่ 31 ซะไป เอา 31 พอดี เออ เอา 31 เดือนนี้ล่ะ มีนานี่ล่ะ เดือนมีนา แม่น ได้แท้แน่นอนตั่ว เออ สิหายดอกเจ้าข้า เอา คันว่าจั่งซั่นเอาจั่งซี้ ยายทอง จั่งใด ให้ข่อยสั่งความไปหาเฒ่าพ่อใหญ่ตาเงินแหน่เด้อ แม่ ว่าจั่งใด ยามไปลี้ไปหยังก็เอาขาเข้าไปนำแหน่ซั่น ข้อยย้านหมามันคาบไปซะดอก โอ้ย ยังมาห่วงสั่งฮอดเฒ่าพ่อใหญ่ทอง ข้อยก็สิกลับไปบ้านซะก่อนดอก เออ พุ่นละ 7 เดือนข้อยสิมาใหม่เด้อเฒ่าเด้อ เออ เอาจั่งซั่นล่ะ ขอบคุณหลายๆ เด้อพ่อเศรษฐีคำเด้อ เอาละคุณโยม ในตอนนั้นเมื่อท่านเศรษฐีได้คำสั่งเช่นนั้นแล้วก็ตรงแนวกลับสู่บ้านของตนก็มีนักกาละครั้งนั้น เฒ่ายาย เฒ่ายายทอง แม่นหยัง เฒ่ายายทอง อันแมงตายวายไปแล้วติ โอ้ย เจ้าก็เว้าไปทั่วเนาะ โอ้ ก็คือสิไปแล้วติ จั่งค่อยบ่เห็นเนาะ เฮ้ย โอ้ย เฒ่านี่ เฒ่า ข่อยอดหัวล้อล้มล้อตายได้เดี๋ยวนี้เฒ่า อดหัวล้มล้อตายหม่องใดวันเถาะ โอ้ย เศรษฐีจันมาตาเสื้อว่าข่อยลืมขาพะนะ พะนะ โอ้ย เจ้าก็ป้อนขาออกมาหลายโพดเนาะ เห็นว่าก็ได้ ข่อยบอกแล้วว่าเตียงมันบ่สุด บ่สุด เจ้าก็ยังม่นเข้าอยู่เนาะ แต่ว่าข่อยงึดจั่งใด เศรษฐีจันมาตาเสื้อขนาดโตข่อยอยู่ทางในก็เหลียวมัน น่าสิก้มส่องจักหน่อยแหน่ คันส่องไม่เห็นข่อยเด้ นี่ว่าเห็นแต่ขาพะนะ ข่อยละ โอ้ โอ้ย จักล้มจักตาย เศรษฐี ปานนั้นล่ะว่าไปดี เพิ่นย่างขนาดบัดขาผัดบ่เอา มันหมามาสร้างบ่คาบเข้าป่าเที่ยเนาะ คือเพิ่นจั่งเพิ่นว่าแท้เนาะ อันเฒ่า เฒ่า เพิ่นว่าจั่งใดแหน่เกาะ อันข่อยเว้ากับเพิ่น เพิ่นว่าจั่งซี้เด้ พ่อเฒ่าเงินเอ้ย ว่าจั่งใด ข่อยน่ะนัดกับเพิ่นว่าจักเดือน 2 เดือนจั่งค่อยมาเอา ข่อยนัดเพิ่นน่ะวันที่ 31 มีนา 31 มีนา เออ อันเดือนนี้มันเดือนหยังล่ะพ่อเฒ่า เฮ้ย เดือนนี้ก็เดือนมีนาแล้วนะ มาสร้างเว้าแต่เจ้าก็ได้มา เจ้านัดผิดเดือนปีใดปีนี้บ่ เอา ข่อยละบอกเพิ่นว่า 6-7 เดือน ข่อยละนัดเดือนมีนาแม่เฒ่า วันที่ 31 นี่แม่ข่อยนัดเพิ่น โอ้ย เอามาเดือนนี้ 31 ทีเดียวเนี่ย ไว้ไว้นี่ เดี๋ยวเจ้ามาสั่งนัดจั่งใดให้นี่ เฒ่านี่แม่ โอ้ย ข่อยก็คิดนำขาเจ้านั่นล่ะ ก็ข่อยสิหลงมื้อหลงเว็นนี่ก็ได้ เฮ้ย มาโสยากแต่นำขาข่อยเนาะ ดีเพียงข่อย มันดีแล้วตัวข่อยเฮ็ดให้ขาเห็นนั่นน่ะ เออ จะสะเว้าไปทั่วหลายพ่อเฒ่าเอ้ย เจ้าสิเฮ็ดจั่งใด ในเมื่อข่อยนัดไปแล้วจั่งซั้น อีกบ่โดนเพิ่นก็สิมาถามเอาซ้ำเด้ โอ้ย เฮาสิหาเงินไส แค่ 6-7 มื้อ หรือว่าสิ้นเดือนนี้ เฮาสิไปหาไส คันเฮาหาใช้บ่ได้ เพิ่นสิมีโทษแท้แน่นอนพุ้นเด้พ่อเฒ่า เอามาสร้าง พอแฮงอุกพอแฮงแล้วเด้อ เดี๋ยวนี้คือบั้งไฟสิเข้าหลอดแล้วเด้อเดี๋ยวนี้ มาเป็นตาอุกตาอังทั้งเทศเฒ่าเอ้ย เพิ่นว่าจั่งใด เพิ่นมาว่าจั่งซั้น ข่อยสิบ่ได้ติดคุกซะติ หาเพิ่นว่าเอาความอีหลีเฒ่า เอา ก็จำเป็นล่ะพ่อเฒ่าเอ้ย เฮ็ดจั่งใด เจ้าหาคิดหาทางซอยข่อยเบิ่งดู โอ้ ไปทั่วไปทีปเตเฒ่า เพิ่นว่าสิเอาความเฮาสิ คันบ่มีเงินให้เฒ่าเอ้ย สิเฮ็ดจั่งใดหาเนี่ย เพิ่นมาให้อยู่นี่ก็บ่เป็นตาใช้หนี้พอเด้ เนี่ย เป็นหยังเพิ่นให้ โอ้ย อันส่วนให้ส่วนนี้มันก็บ่พอแล้วเนาะ เจ้าไปยืมมา 1,500 พุ้นเนาะ ตั้งว่า 30 กว่าปีแล้ว ก็มันสิได้เอาไสไปพอฮอดปานนั้น เอาลองเว้าข่อยฟังเบิ่งดู คิดยากล่ะอีแม่ หนี้สินก็จะแม่นตะกี้ก็ว่าน้อยๆ อยู่ดอก มื้อนี้มันคือจั่งหลายขึ้นหลายขึ้นแท้ นั่นตัว ให้แต่ว่ามีหน่วยพร้อม คันหน่วยในเรียบมันไคเด้พ่อเฒ่าเอ้ย คันหน่วยมีในตรงเดี๋ยวที่มันเกิดอีกแฮงตะคักเด้เนี่ย นี่ละ อ่อนซ้อนดี อ่อนซ้อนตินนา อ่อนซ้อนยาละ อ่อนซ้อน อ่อนซ้อนให้ อ่อนซ้อนใจไก่ผู้จน รสสดกินน้ำอยู่ยังเตียละ เติมเติม สดบ่เหี่ยวดีดี อ่อนซ้อนนี้อ่อนซ้อนลาย อ่อนซ้อนอายอ่อนซ้อนกลาง สดข้าไก่นอกันเอิ้นละ โอ้ว่าเงินเอ้ยเงินเอ้ย โอ้ย เพียงแต่สมมุติใส่ ไผมีเงินสวดหน้าใหญ่ บ่มีเงินสวดทุกข์ไห้แห่ ปานเป็นไข้ที่ขาดยาเนื้อละ ทุกข์อยู่ใต้ดอกลมฟ้า พุทโธวาดเป็นคันไข้ ทุกข์อยู่ในโลกไก่บ่ทอดเทียมดอกพอดีนะ นั่นคือการดอกเป็นหนี้ละ โพดว่าทุกข์จังเต็มที่ สวดทุกข์ล้นทุกข์ลื่น โอ้ย บ่ให้ทุกข์อย่างอื่นๆ ละ ต่อให้ทุกข์อย่างอื่นๆ กะบ่ทุกข์เด้อ ทออันนี้ ย้อนเป็นหนี้ผู้เพิ่นนาตัวเองนะ บ่ว่าแต่ฝาดกล้วยแถมฮอดหน่วยบักโขดิบ ย้ำไปหยิบไปยืมหน้าทอเทียมกับเสียมน้อยละ หน่อยกะเมิดสีหน้า บัดเวลาเจ้าหนี้ไล่ ดอกและต้นจักอยู่ใส และบ่เห็นดอกปองทางสวดข้างโอยละ ว่าพอง โอ้ย โอ้ ละ โอ้ย โอ้ย นอนเด้อละ เดี๋ยวนี้นั่นละ ซ้ำกับพ่อใหญ่โผยแล่นตื่นหันไปเจอแพะ จนเกือบแต่นอกันสุบตีนน่ะ หลุดหายตั้งสองกำนะ แล่นตะลำไปตำตองหัวเสาโคนออกจนโคนละ ปวดหลุดตูนทุกข์หาย อยากตายเมียนดอกเปลี่ยนขันนะ จมได้เพียงเท่านั้นก็เลยโศกโศกาเด้อละ เอ้ย ปรึกษากับเมียตนบนละตูมดอกส่วงแขนละ ว่าจังใดว่ามาดูพ่อเฒ่าเอ้ย นะ พ่อปันแจนข้าวโพดแจนแล้ว โอ้ยละ ข้อยนี่แสนทุกข์หอนละ สำนอนเสียนดอกเติมน้ำนะ อาจสวยชนกันเด็ดน้ำไหลอาบปะเผาตากอาเด่นน้องเอิมนะ จักสิเอาเงินใส่ไปส่งคืนเพิ่นน้อยเจ้านะ ขนาด 7 วันต่อ ท่านมายามดอกเยี่ยมพ่อเปียเฒ่าเอ้ย โอ้ยละ กะยังคิดเด้อบ่พอ โอ้น้อนี่ปวดใน จักสิไปหาทางใดแล้วพ่อเฒ่าเอ้ย แม่เฒ่าเอ้ย โอ้ย ขอให้เจ้านั่นละแจ้งละ ฟ้าวบอกแห่งคันหรือหนนะ บอกตำบลบอกอำเภอ บ่อนสิไปให้น้อยืมบางเนี่ยละ เอาสิบอกจังใด สิให้ข้อยไปบอกเจ้าว่าไปยืมทางใดพ่อเฒ่าเอ้ย บ่มีติพี่น้องเจ้าหมู่นั้นแม่เฒ่านี่ ไปหยิบ อันนำ ไปยืม อบต. พ้นนั่นมีบ่ คันเอาไปยืมไปจักหน่อยก็ได้ตัว แต่กี้ลาวมี อยู่นี่ลาวมีบ่บุ มันเพิ่นเอาไปซื้อควายเพิ่นแล้วติเฒ่า จังว่าอยู่นี่ล่ะ ไปยืมเพิ่นหลาย ข้อยก็อยากอายเฒ่านี่ ก็ตามพี่น้องเจ้านั่นแหม พี่น้องข้อยก็แฮงตาทุกข์เนาะ สิให้ข้อยไปยืมจังใดเนาะ คันสิไปยามไปยืมผู้ใหญ่บ้านเก่าเขานี่ มันก็สิเพิ่มอีกล่ะ โอ้ย เอาไปมากก็มีแต่เจ้านี่อ้อมบ้านอยู่หั่นเนี่ย ก็สั่นตัวเนาะ เฒ่านี่จักข้อยเฮ็ดจังใด อันมองเพิ่นบ่ได้เอาดอกก็ยังหลายอยู่นี่แม่เนาะ เอ้า เอา นี่ล่ะแม่เฒ่าเอ้ย ละพ่อเป็นแน่พ่อเห็นทางเห็นเส้นละ เห็นห้อมอีกปันห้องนะ เห็นขนาดเห็นปอง เห็นหม่องดีและหม่องได้ สิไปค้นจากที่ใดละ เฒ่ายายทองเอ้ย สาดว่าโหนั่นทุกข์ให้ไปเสียลำคันตาเดียวละ เสี่ยวกะมีเต็มเมือง หมู่กะมีตั้งเต็มบ้านนะ อีกวงวานเครือเงา ผู้องค์ปันก่อดอกเสือติงนะ ดูว่าได้มากจริงหาแม่นไปแล้วสิเมืองเต็นนะ ข่อยคือทุกข์หลายแท้ โพดอุกแน่คันอุกคัก โพดอุกหนักอุกเกิน บ่แม่นซื่นคันจาอ้างเนี่ยละ เจ้ามีทางหรือบ่ มีถนนกันหรือบ่ มีทางแก้หรือว่าบ่ จงรีบฟ้าวเว้าต่อ ให้ข่อยได้สว่างบาง รีบจาอ้างดอกเอ้ย ขานเนี่ยละ คิดออกจังหน่อยบ่แม่ยายทองเอ้ย โอ้ย จักสิคิดไปไสนอ คิดไปมันในบ้านเฮามันก็บ่มีหม่องสิไปเอานี่ล่ะพ่อเฒ่า คันว่า ธ.ก.ส. ก็บ่มีนาไปเข้าเนาะ มันก็สิได้แท้เนาะ เอ้ย แม่นคิดยากเนาะ บัดยามบ่มีมาคือมาทุกข์ตายมันแท้ มันก็ธรรมดาน่ะ มันบ่มีมันก็ทุกข์ทนตัวเฒ่าอันนี้ก็ได้เนาะ จังว่าข่อยเว้าบ่ผิดดอกเฒ่าเนาะ เออ ก็บ่ว่า นี่ล่ะ บ่ผิดดอก แม่เอ้ย ญาติพี่น้องของเจ้านั่นล่ะ แม่นไผแน่เพิ่นมีเงิน บ่มีจักคนเลย มันเป็นตาหน่ายแต่ญาติเจ้าก็บ่มี ญาติข่อยก็บ่มี เฮ็ดจังได๋ฮะเนี่ย เออ เชิญเจ้าตองตวงกิจจาส่วนอื่นกันนั้นสาละ อย่ามาสาต่อทางข่อย พวกสุงแสงตังเนียงใน แสงให้ตายวุ่นวุ่น มีแต่แสงข่อยให้ตาย ว่าข่อยไปยืมแต่เงินพ่อนาเฒ่า นั่นแหล้ว คันไปยืมแต่เงินเพิ่น เพิ่นก็แสงต้นยืมแล้วไว้เพิ่นคืนจักเทื่อ ก็บ่มีนี่นะ ข่อยก็อยากให้อยู่ ก็บ่มีเนาะ หมู่บ้านก็ดึกคักโพด แต่ยามพ่อก็บ่ถามดอกแม่เอ้ยนะ คิดไปมาอยากต้นน้ำไปลี้ซ่อนอยู่บาดาลดินนะ โอ้ย คือสิสุขสำราญทั้งซุ่มเย็นบ่เครื่องฮ้อนละ ฟ้าวบอกมาไวๆ ถอนละ เฮาสิเฮ็ดสันใดอย่าทันให้ดอกข่อยนี่ปวงนะ ทุกข์บ่มีดอกยามส่วงนะ เว้าเรื่องนี้เด้อแล้ว เว้าเรื่องนี้แล้ว ว่าอยากค้างโอยนะ มันแสนเอาอ้างมานู โอ้ ละ โอ้ นะ โอ้ โอ้ย โอ้ย นวลเด้อละ เฒ่าเอ้ย เฮาสิเฮ็ดจั่งใด เฮาสิเฮ็ดจั่งใดล่ะเฒ่ายายทอง เงินก็บ่มี ปากบ่ได้ สวดเขียนคังอยู่อื้อรือ เฒ่าเอ้ย ส่ำกับปลาหนองผือ แม่นบ่มีดอกโตบ่อน ฟ้าวบอกมาว่าไว้ถอน สิหาไถมาใส่เพิ่น เกิน 7 วันนั่นสิได้เข้า ข่อยสิได้เข้าคุกตารางอีหลีติเฒ่า มันสิเป็นจั่งซั้นติ ข่อยคือบ่อยากหนีจากเจ้าแท้ยายทอง โอ้ย อย่าสะไปคิดยากปานนั้น เฒ่าเฒ่าตาเงินเอ้ย คาดสิได้บินมาคือนกเจ้า หากว่าคาดสิบ่ได้บินข้ามจั่งนกเขา เจ้ามีงานรีบไปสร้างเสา ซาวถางโพนปลูกบักถั่วสา อย่าสะมัวซักซ้า เศร้าหมองเศร้าโศกสันเถาะพ่อเฒ่า อันเรื่องนี้เดี๋ยวข้อยสิจัดการเองดอกพ่อเฒ่าเอ้ย ให้เจ้าสบายอกสบายใจซะ ข้อยสิหาทางแก้เองดอก โอ้ย เฒ่ายายเอ้ย คันแม่นคาดสิได้บินมาคือนกเจ้ามันก็ไคอยู่ดี ข้อยว่านั่นน่ะ ข้อยว่าคาดสิได้มันบินเจิด มันเป็นแห้งดอกเซินหมานั่นติ ข้อยว่ายายทอง อ๋อ ข้อยสิเฮ็ดจั่งใด ข้อยมาอุกหลายแท้ อุกหลายแท้ อุกหลายแท้ ยายทองเอ้ย คิดแล้วก็บ่แล้วจักเทื่อดอก คิดนำหนี้นำสินเฒ่า เออ คิดก็ฮู้ว่าคิดอยู่ดอกเฒ่าเอ้ย เฮ็ดจั่งใดเฮามันบ่มีเนาะ พี่น้องเฮามันก็บ่มี อาศัยเพิ่น อาศัยไทบ้าน เพิ่นก็ซังเฮาพอแฮงแล้ว ก็ถือว่าเฮานี่สร้างบุญสร้างกรรมร่วมกันมา มันบ่มีก็สิเฮ็ดจั่งใดเนาะ ซื้อเลขมันก็บ่ถืกคือเจ้าว่านั่นล่ะ ทุ่มหลายแฮงตะเบิดหลาย แทนที่สิได้ตัดดอกเขาก็มาเบิดนำเลขนะ เจ้าน่ะก็ได้ นี่ เจ้าก็ซื้อคือกันนั่นล่ะเฒ่านี้ เออ ซื้อข้อยก็บ่ซื้อเบิดหลาย ข้อยก็เบิด 4-5 พันนี่ล่ะ หลวงพ่อนั่งอยู่ข้างหลังเบิด 20,000 พุ้นดอก เอาละ เอาละ เฒ่านี้ซั่นนะ โอ้ย เอา ข้อยก็สิไปเฮ็ดเวียกเฮ็ดงานตามภาษาข้อย เจ้าก็คิดเบิ่งเด้อเฒ่าเด้อ ว่าได้ข้อยสิไปส่วงจิตส่วงใจอยู่ท่งไฮ่ท่งนาให้ลมพัดอยู่พุ้นละ เอ้ย ไปหาถางไฮ่ถางโพนพุ้นละ ถางหญ้าถางหยัง ปลูกบักพริกบักถั่ว ปลูกข้าวโพด หามาได้ขาย เอา ข้อยสิไปละ คันตาเงิน ท่านเฒ่าตาเงินบ่นรำพันแล้ว ก็ออกไปทำงานตามหน้าที่ของตนที่ทำทุกวี่ทุกวันก็มีนะกาละครั้งนั้นแล คุณโยมเอ้ย ในตอนนี้ใกล้สิหาบซ้างซาฝ่ายยังแมว แล้วแต่บุญกรรมไผฝ่ายเมียสิกลอยสี ว่าทุกข์ในเทื่อนี้สิเป็นนำไผแท้ หาหนทางสิแจ้งส่อง ในตอนนี้ฟังเฒ่ายายทองสิซอกค้นหาหม่องเบิ่งก่อนนา มันเป็นหยัง มันคือทุกข์คือยากคักแท้ อันระหว่างข่อยมาอยู่กับเฒ่าตาเงินนี่ เหลียวเบิ่งซื่อว่าซั่นก็ซื่อว่าเงิน ข่อยก็ซื่อว่าทอง บัดมาอยู่นำกันแล้ว มันคือบ่มีเงินบ่มีทองจักอย่างจักแนวแท้ มันสมาทุกข์ไปหน้าแท้ มื้อนี้เฒ่าพ่อตาเงินลาวไปถางไฮ่ถางโพนอยู่พุ้นละ อยู่หัวดอนปลายนาพุ้นละ ข่อยสิหาแนวเสี่ยงเบิ่งกันนะ ว่ามันเป็นนำผู้ใดทุกข์ผู้ใดจน ว่าดวงผู้ใดสิดี ดวงผู้ใดสิบ่ดี ข่อยสิได้ฮู้ เอา ฟังข่อยสิเว้าเรื่อง ข่อยสิหาแนวมาเสี่ยงเบิ่งว่าอิหยังสิเป็นพาทุกข์พาจน ระหว่างเฒ่าตาเงินกับข่อยเนี่ย ผู้ใดสิดวงดีกว่ากัน ตอนนี้นะ ขอกล่าวขอ พอเป็นห้างเป็นกรุง พอเป็นทงเป็นไพกระต่ายหินนอหรือแย้มนะ แย่คันทันเด้อหลวงตาเฒ่า บอกเน้นจาบอกสั่งนะ กำลังไก่บ่นสร้างเสียสากำดอกไฟแมวนะ กล่าวถึงเมียเด้อมิ่งแก้ว ผู้ชื่อว่าดอกใยทอง นั่งตรึกตองหวนจิต เรื่องที่จนหนไห้นะ ไผพากันจนแท้ ผัวกับเมียละทั้งคู่ แม่โยมาเอ้ย ดูออกจนเลือนบ้าน แต่ป่านนั้นก็บ่รวยนะ สิว่าโชคบ่เข้าช่วย หรือตีโทษดวงชะตา ดอกโยมเอ้ยนะ ก็ยังเป็นเตื้อปัญหา บ่อาจหวนน้อยพร้อมนะ แม่นหยังน้อมันเป็นข้อ ทั้งเป็นข้อเอ้ย อีกเป็นโอ้ยแก้ว แม่โยมเอ้ย ตั้งเป็นปองเป็นแปว เป็นสาเหตุเป็นเขตขัน บ่เห็นบันดอกบอนหอมแนบ เอ็ดอยากฮู้เหมิดบ่พร้อม ซ่อมดูเบิ่งให้ถึงทองนะ ให้ถึงดอกเด้อ ให้ถึงปูอีกหมู่หอยนอสิวกงนะ พ่อแม่เอ้ย บุญไฟสูงจนเพียงฟ้า นภาบนปนโพ กำไฟขอดโอโย ระวังทิ่มดอกยัวดินแนบ เอา อยากฮู้ยาว อยากฮู้กินละ หม่องมันบินน้อมปลาย คันแม่นไฟผัวพา ทุกข์กะทุกข์ละทมดอกเมา หรือแม่นเอานั้นพาให้ผัวจุละเอ้ย จวนอีกมอนเอ้ย มินแนบ แม่โยมเอ้ย กะให้ฮู้ตลอดสิ้นสาแล้ว จังสิวางแนบ จบจากคำเด้ออ้าง คิดเห็นห่างเวทีธรรมนา จังได้นำเอากุดตัวละไก่บักไล่ตัวห่างกุนแนบ แม่เอ้ย มาเสียงบุญคำสร้างแนบ แต่ปางหลังเอ้ย ครั้งก่อนเอ้ย เก่า โอ้ย ไปเยียนเข้าไปพาให้ดอกหญ้าแขนแนบ เหตุที่ทุกข์ยากแค้นมันนั้นแม่นย้อนไผว่า แม่ละสามีหรือภรรยาผู้เป็นผู้พาจนยิ่งแนบ จังวิ่งปนถึงฟาร์มนะ เทวดาเอ้ย ลิงโอ้ลำ โอ้ย ข้าสิขอทำเสียงขอเพื่อให้บันดอกปอนจน นะ สาธุติ สิฆ่าไก่บักจอน แล้วสิแบ่งเป็นสองหมก หมกหนึ่งดูกับคนกะใส่ปนกันลึงล้วนนะ ส่วนหมกสองนั้นแม่นหนังเนื้อผสมกันบ่กะปนอยู่ คันผู้ผัวยากไร้บัดลาวคงจากทงนา นะ สาธุติ ขอให้ผัวผู้ข้าจงหยิบถืกหมกคนเลยนะ หากผู้ข้าพาจนให้หยิบถืกหมกหนังเนื้อนะ เชื่อว่าอินทร์เอ้ย พรหมฟ้าสิกวดอาบันดลซอยนะ พ่อแม่เอ้ย หมกเสร็จแล้วเรียบร้อย สิเอาตั้งเป็นกูเฮียงนะ นี่ล่ะคือเหตุเรื่องข้าสิเสี่ยงอธิษฐานนะ โปรดจงหลิงเองญาณข้าส่องแลลงมาใต้นะ ว่าไผพามองไม่ทั้งจนจอนคนจอย ให้ผู้ข้าฮู้เรียบร้อยละตามที่ไฟประสงค์นะ เมื่อวอนบอกแล้วยังบอกจงแล้วจะต่อกุดตัว ว่าเอาคำเอ้ย อย่าใส่กำดอกน้ำตองนะ ลาเอาสิปองแปลงตั้งนะ กระทำการเอ้ย ที่ทานโอ้ย เสีย โอ้ย เพื่อให้ฮู้ทราบเรื่องอันเว้นของที่จองพันนะ กลางคืนมาเจ้านั้นเคยกันสอนกองสนั่นเอิ้นปู่นะ ให้ตนเอากับผัวลูกได้เตือนมายามเช้านะ เจ้านั้นเองคุณล้นทั้งสองโอ้จังเต็มโอ้เจ้า โอ้ยเด้อน้อ เตื้อนี่แมวสิฆ่าให้เมียน อย่าใจนั้น อย่าหวั่นไหวนะ ชีวิตเจ้านั้นบ่ได้มีคุณค่าเหลือประมาณนะ เขาว่าสัตว์เดรัจฉานกระทำสกุลตกด้อยนะ เฮาบ่ปอยน้อยเอ็นปอมนะ กะไปเอ้ย เว้าตามเด้อ โอ้ย แม่ว่าเจ้านั้นสิเด้อ ขึ้นเฮือนบางกะบ่ตีนะ เอาย้อนว่าพวกเจ้านี่ประสงค์ต่อพวกแนวกินละ เพื่อประทาชีวิตแห่งเจ้าของเอาไว้นะ แม่โยมเอ้ย สัตว์ตัวใดก็คือดำผู้โตตามเปิ้นเอื้อนอ่านนะ มีชีวิตย้อนอาหาร ถ้าข้าขาดยาท้องต้องตายเมียนแม่นบ่เลือเนบ เฮาข้าเจ้าเพื่อเสียวหนังเนื้อ พร้อมกระดูกทั้งคนหลายนะ เป็นเสียงตายจนรวยก็สวยเอาสีเดิม อาไปเด้อข้าวเนี่ย มันจำเป็นเด้ออีเหลีย จังได้ผ่านชีวิต โอ้ไกล แม่เอ้ย บาปอย่าเห็นเวรอย่าได้กรรมต้องอย่าสูมี แนบ จมได้เพียงเด้อ ตอนนี้ก็เลยโศกโศกา ข้าด้วยความจำใจจนใกล้ตายดอกไว้เมียน แนบเพียรจัดการไปตามที่ปาณิธานตั้งใส่ แบ่งเป็นหกออกไว้ก็เลยหนึ่งดังประสงค์ แนบปงออกมาแล้วเอาตั้งเฮียงเฮียงคู่กันไว้ ปงออกมาแล้วได้ตั้งเฮียงคู่กันนะ ตั้งเฮียงคู่กันเนินโยมเด้อ อันคันแม่นผัวคืนกลับสิบอกจ๋าจงเว้านะ นานาแนวกินข้าวให้เอามาเฝ้ากินตัง โอ้ย หาเหล้าเหยียบเติกดวก กลางสิไข่อ่างดอกเหลืองมีแนบ เถือกหมกหนังเนื้อนั่นก็ตามยาสิไข่จะ หาทั้งป่าเตอกันเสียก็เสียงดวงไปตามเพื่อนนะ แม่นสิเปื่อนของเขา บวชอันโอเป็นกลอย โอ้ย กล่าวนะ พ่อแม่เอ้ย เพื่อให้ฮู้แจ้งข่าว กะสิปาเย้ยอย่าห่าง บ่ฟังอ้างดอกไฟปวงนะ เว้าไปหลายบาดแยงม่วนแนวเฮือนหัวอย่ายากอย่าหยุด หาสิ่งอดเด้อสิ่งตันก็ให้ฟังบ่เป้มั่งนะ เอวังวางน้อไว้โปรดจงคิดตามไป ไผอยากฮู้กะเนื้อตอนละ ไผสิขาวโปนะปอนะ ไผสิดำน้อจังมือบ่นั้นเนินนะ สิพบเห็นดอกนานาสัตตาเอ้ย โอ้ย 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 นอนเด้อ เมื่อยายทองผู้เป็นภริยาของตาเงิน ได้จัดการทุกอย่างเรียบร้อยแล้ว ก็ตั้งตารอคอย ก็ตั้งตารอคอยผู้เป็นสามีจะกลับมาจากนา ก็มีกาละครั้งนั้น อันตะเลนะคันตวา กล่าวถึงว่าฝ่ายผู้เป็นสามีที่ชื่อว่าตาเงิน ไม่นานเนิ่นก็กลับจากนาของตน เมื่อมาถึงบ้านแล้วจึงเอ่ยถามภรรยาขึ้นว่า เฒ่ายายทองเอ้ย ยาย ยายทอง ยาย ไปไสล่ะเมียข่อยฮะเนี่ย เอ้า กลับมาแล้วติพ่อเฒ่า ทางนั้นว่าไปอาบน้ำอยู่พุ้นนะ โอ้ย ก็กลับมาแล้วมันแดดเนาะ ก็หิวข้าวเนาะเฒ่านี้ เนี่ย หิวข้าว หิวข้าว โอ้ แม่เฒ่า หิวข้าวเอ้ย เออ หิวข้าวก็บ่เป็นหยังดอกพ่อเฒ่าเอ้ย มันมีแนวอยู่แนวกินบ่ ข่อยมาหิวข้าว หิวคักหิวแน่แท้เฒ่านี้มื้อนี้แหม เออ มีอยู่ แต่ว่าเอาจังซี่ก่อนพ่อเฒ่า ว่าจังได๋เฒ่า ให้เจ้าไปอาบน้ำเย็นใจเย็นๆ ซะก่อน จังค่อยมากินข้าวเด้อพ่อเฒ่าเด้อ ไปอาบน้ำ เพราะว่าข้อย เออ ไปอาบน้ำซะก่อน มันฮ้อนแหมพ่อเฒ่า ไปอาบน้ำให้มันใจเย็นๆ ดีๆ ซะก่อน ข่อยก็มีแนวกินไว้อยู่ดอกอยู่หลังตู้นั่นละ โอ้ อาบน้ำแล้วก็จังค่อยไปหยิบเอาเด้อ มื้อนี้ข่อยขอขัดใจเจ้า บ่หาข้าวให้เจ้ากินดอก ให้เจ้าไปหยิบเอาเอง เอ้า มีอยู่หั่นสองหมกเด้อพ่อเฒ่าเอ้ย ข่อยฆ่าไก่บักโจนบักลายเฮาเด้เดี๋ยวนี้ ฆ่าไก่บักลาย แม่น เอามาสั่งว่าแท้เนี่ย ไก่มีตัวเดียวก็ฆ่าซ้ำบัดนี้แหม ก็เฮ็ดจังได๋เนาะ มันบ่มีแนวอยู่แนวกิน กลับมาบ่มีแนวกิน ข่อยก็ย้านเจ้าด่าข่อย โอ้ย ข่อยก็เลยจำใจฆ่าไก่ แต่ว่าข่อยเฮ็ดไว้สองหมกละ ตั้งไว้เทิงหลังตู้นั่นล่ะ เจ้าอาบน้ำแล้ว เจ้าไปหยิบเอามากินเองโลดเด้อ มันเป็นตาแซ่บแต่หมกไก่ เอา ไปซะบ่แซ่บจังได๋ ข่อยหมกก็ย่างแซ่บ หอมเตะดังข่อย เจ้าก็เคยกินอยู่ดอกฝีมือข่อยก็ได้เนาะ ปาดโธ่ เฒ่าเฒ่านี่ จะแม่นเจ้าคือเจ้าฮักข่อยคักแน่เนาะ เฒ่าเนาะ ก็ฮักนั่นล่ะ จังข่อยเฮ็ดไว้ จังซี่เนี่ย เนาะ จังคือผัวเจ้าเมียแหวนเนี่ยเนาะ เฒ่านี่เนาะ เออ ไปหยิบเอาซะ ไปอาบน้ำแล้วก็กินซะพ่อเฒ่า ข่อยก็สิไปลองเบิ่ง ในตอนนั้นหลังจากที่สามีก็คือตาเงินนั้นได้ไปทำชำระร่างกายเสร็จเรียบร้อยแล้ว โสสามิโกปณะ ฝ่ายว่าผู้เป็นสามี เมื่อได้ฟังวจีของมัน ภรรยาก็ไม่ว่าประการใด จึงรีบเข้าไปในครัวไม่รู้ทั่วเรื่องที่มี แล้วจึงหยิบเอาหมกไก่มาหนึ่งหมก เมื่อเปิดออกดูแล้วก็ต้องตกใจพะนะว่า ป๊าด จึงซักไซ้กับผู้เป็นภรรยาว่า เฒ่ายายทอง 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 เอ้า แม่นหยังแล้วพ่อเฒ่า มาคือเอิ้นแฮง ปาดโธ่ แต่บัด ปาดโธ่ เจ้าเป็นบ้าติ เจ้าเป็นบ้าติ เจ้าก็มาเฮ็ดไปทั่วทีปทั่วแดน หมกไก่ผีบ้าจั่งใด๋มีแต่กระดูกกับขน แล้วแม่นเนื้อกับหนังเจ้าไปไว้ไสวันนั้นเถาะ ข้อยสิกินได้ติจั่งซี้ อ้าว จั่งใด๋จั่งว่าจั่งซั้นพ่อเฒ่าเอ้ย อันได้ตั้งแต่ดูกกับขน เออ เจ้าหมกจั่งใด๋ เจ้าเฮ็ดแนวใด๋ เจ้าเป็นบ้าจั่งใด๋ เดี๋ยวนี้ข้อยหยิบขึ้นมา ข้อยเปิดมา มีแต่ดูกกับขน ข้อยสิกินได้ติ โอ้ย พ่อเฒ่าเอ้ย ข้อยขอโทษเจ้าหลายๆ เด้อพ่อเฒ่าเอ้ย เหตุที่ข้อยเฮ็ดแบบนี้ก็มีเรื่องที่สิบอกเจ้าอยู่ คืออันหมกหนังเนื้อกับขนก็มีคือกันนั่นล่ะ อันหมกหนังกับเนื้อก็มีอยู่คือกัน เจ้านั่นหยิบถืกหมกขน ไผสิโทษหยังกับข้อย อีกอย่างหนึ่งคือจั่งซี้เด้พ่อเฒ่าเอ้ย เจ้าว่าจั่งใด๋เฒ่า ข้อยฆ่าไก่บักโจนเฮาเดี๋ยวนี้ ข้อยเฮ็ดไว้สองหมก หมกหนึ่งนั่นมีแต่ขนกับดูก เออ เจ้าหยิบถืกหมกขน เออ ข้อยเสี่ยงไว้แล้วนะว่าคันระหว่างเจ้ากับข้อยนี่ คันเจ้าหยิบถืกหมกขน เจ้านั่นพาข้อยทุกข์ แต่ว่าคันเจ้าหยิบถืกหมกเนื้อกับหนังนั่น เจ้าน่ะเป็นคนดวงดี เป็นคนรวย แต่ว่าข้อยน่ะเป็นพาเจ้าทุกข์ แต่ว่าบัดนี้น่ะ เจ้าน่ะหยิบถืกหมกขน ก็คือเจ้านั่นน่ะ เป็นพาข้อยทุกข์อยู่เดี๋ยวนี้ บ่มีเงินบ่มีทอง เอ้า ข้อยก็เลยเสี่ยงเบิ่งก็ฮู้แล้วล่ะว่ามันเป็นนำผู้ใด ที่แท้ข้อยทุกข์ข้อยจนอยู่นำเจ้าอยู่ซุมื้อนี้ บ่เป็นย้อนข้อย เป็นย้อนเจ้าผู้เดียว เอาจั่งซี้บัดนี้ข้อยฮู้แล้ว เอา ว่าจั่งใด๋เฒ่า มาสิว่า มาคือจั่งทรงเว้าเด็ดขาดแท้เจ้าก็เลย ปากันซะแล้วบัดนี้ ปากัน เออ อุ๊ย ปาแล้ว ในเมื่อเจ้าพาข้อยทุกข์มาจั่งว่าจักปีเนาะ 30 40 ปีแต่อยู่กันมานี่ เฮ็ดข้อยซอยเจ้าซุอย่างซุแนว บ่เคยพาข้อยรวยจักเทื่อ ซื้อเลขก็บ่ใกล้ คันฮู้ฮอดถึงเจ้าแล้วบ่ออกจักเทื่อเลขนี่ เจ้ามาสิว่าจั่งซั้นเฒ่ายายทอง เจ้ามาเว้าไปทั่ว แต่สิปากันจั่งใด๋ ข้อยพาเจ้าทุกข์เจ้ายาก ก็เห็นพาทุกข์พายากไปจนตายนี่ เพียงเท่านี้สิมาปาจั่งใด๋ มันอยู่กันปานนี้มัน บ่ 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 เดี๋ยวนี้ บ่อยู่บ่นั่นอีกแล้ว เพราะว่า เอ้า เจ้าน่ะมันพาข้อยทุกข์ แม่นข้อยหมั่นปานใด พาเจ้าเฮ็ดปานใด มันก็บ่ร่ำบ่รวยดอก บัดนี้ข้อยน่ะก็ตั้งจิตตั้งใจไว้แล้ว ในเมื่อข้อยฮู้ความจริงแล้วว่าเจ้าพาข้อยทุกข์แล้ว ข้อยก็นี่มีแต่สิปาเจ้าเท่านั้นล่ะ บัดนี้แสดงว่าข้อยนี่พาเจ้าทุกข์ติเฒ่า เจ้านั่นล่ะพาข้อยทุกข์อะ บ่แม่นเจ้าลัก คันว่าหาเงินได้ก็ชวนข้อยซื้อตั้งแต่เลข มันก็สิมีจั่งใด๋ บ่แม่นเจ้ามีกิ๊กติปานเนี่ย เอามีมันก็สิมีอยู่หั่นล่ะ เดี๋ยวนี้บ่ทันมีดอก โอ้ย มาเว้าไปทั่วแต่ยายเอ้ย ข้อยมาสั่งเว้าจั่งซี้ มาให้ข้อยทุกข์ยาก มาข้อยคิดยากแท้ เว้าไปทั่วทีปทั่วแดนแท้เฒ่า เอาเว้าไปทั่วทีปทั่วแดนจั่งใด๋ ก็คือข้อยเสี่ยงไว้แล้ว ข้อยฮู้แล้วว่ามันเป็นจั่งใด๋ เออ บ่แม่นว่าข้อยเฮ็ดซื่อๆ เด้ ข้อยมีการอธิษฐานเสี่ยงให้พุ้นเด้ ให้รุกขาเทวดา หรือว่าเทพเจ้าเหล่าเทพยดามาเป็นสักขีพยานพุ้นเด้พ่อเฒ่า ลาวคิดไว้แต่เหิงน้อ เมียข้อยมาคิดไว้แต่เหิงน้อ จั่งค่อยคิดออกมาแบบนี้น้อนี่น้อ กำลังคิดมื้อเช้านี่ล่ะ หลังจากเจ้าลงเฮียนไปนี่แหละ ข้อยก็เลยคิด ข้อยก็เลยเฮ็ดเบิ่งเนี่ย เมื่อนั้นชายชราเฒ่าเหงาหงอยทั้งเหงาเอาแล้วอังนา เด้อยังน้ำพระเนตรย้อย เพราะอยากมอยดอกมิ่งปอนนะ เด้อจั่งว่าตอนเอ้ยตอนเจ้าผู้ตอนละตีแต่ละ เจ้าผู้ติ้งน้องมันแจ๋ว คันได้กินหัวแล้ว สั่งลืมเกลือนอทิ่มปล่อย เดือนหกมามีหมอกย้อย เอาหยังนอไปเฮ็ดพันนะ แม่เฒ่าเอ้ย โอ้ย ยินเจ้าเว้าดอกจั่งซั้นเด้อละ ข้อยสวดสันสวงกระสันเด้อ มื้อบ่วันเอ้ย สิปากันดอกหางลาดอกวังเวียนเด้อละ มันก็จำเป็นล่ะ เวร อีหยังของข้อยละ กรรมอีหยังของเงินเอ้ย สังได้เปียงแล้วกับเปิ้นนะ โอ้ย เปิ้นว่าฮักตลอดเนี่ย โอ้ย เปิ้นว่าฮักตลอด อีกทั้งกอดดอกบ่มันละ ก็คือนี่ละเตียน้องนะ ทอแล้วละค่อยทอ สิขอต่อกะคือปาด สิขอขาดกะคือ ปวดที่เจ้าอธิษฐานไว้ละ มาเสียใจหลายเทื่อ พ่ออยากให้กอดเจ็บ ปะมาดามพวกเด็กคนอื่น ข่อยโลดคิดอ่อนสอน หาเมียดีผู้จังเจ้าเสียได้ดอกจากใสดินนู้น เมียอยู่แต่โลกลุ่มใต้ตัวพื้นแผ่นดอกแดนไตร บ่มีไผสิเทียมทานดอกก็ใหญ่ดอกยังกลางนี่ละ เสียมาป่ามังนะ วางไปวางไหลไปคนเดียว ข่อยบ่ตายสาธิเฒ่า ข่อยสิบ่ตายสาธิสนิหนีจากเจ้าเฒ่า โอ้ ก็จำเป็นล่ะพ่อเฒ่าเอ้ย ในเมื่อมันเป็นจังซี่ เฮ็ดจังใดบ่เป็นล่ะ โอ้ย ข่อยบ่ตายสาธิ สั่งมาให้ว่าหังว่าห่วงหลายละ พ่อยายเอ้ย โอ้ย ตกวางเขาขอให้ได้แยกไปหนีหายเอ้ยละ แม่เฒ่าเอ้ย อย่าลืมกัน ขอสั่งความให้จำไว้จำบางนะ สิว่าจังใดลองบอกมาเบิ่งดู ตัวเจ้านะ เฒ่าเอ้ย จำเด้อเฒ่า เอาบอกมาเบิ่ง ลางเตื้อตนตัวเจ้านั่นไปลาไปรวย อย่าลืมกล้วยที่มีเหี่ยว เด้อเฒ่าเด้อ ให้เจ้าของเจ้าเจียวถามเขาหาข่อยบ้าง อย่าวางติ่มดอกปล่อยเสียเด้อละ มีแนวเกื้อให้ซอยเกื้อ เป็นการเจียเป็นการพาย บุญสมภารไปหลาย แบ่งทานให้แบ่งทอด ให้แบ่งทานผู้ ให้แบ่งทานผู้จนให้ละ กะคันข่อยไปรวยได้ มีแนวใดเอ้ย เนาะตนของข่อยกะสิเที่ยวปอนนะ นำไปฝากไปต้อน จนหมอนเมียนดอกเปลี่ยนคันเด้อละ ว่าแต่ทางเจ้านั่นล่ะ อย่าพันแปรดอกแปรปรวนเด้อละ เอากลับว่าบ่เป็นหยัง เอาเดินทางตลอดปลอดภัย ดี เนี่ย หวนคำหนึ่งคานิงา บาดหารวยคือคำเบาละ หาเห็นชายชราเฒ่า ยังกัน ยังไกลเฮือนให้เอิ้นแว่แน่เด้อเฒ่า หาข่อยไกลมาทางนี้ เจ้าก็เอิ้นข่อยกินข้าวกินน้ำแน่เด้อเฒ่า เออ ข่อยบ่ลืมดอกพ่อเฒ่าเอ้ย ข่อยก็จักว่าสิไปไส ข่อยยังบ่ทันฮู้ว่าข่อยสิไปอยู่จังใดเด้อเดี๋ยวนี้ มันพาเมียจน ข่อยก็บ่อยากอยู่ปานใดดอกเฒ่า ข่อยเหลือตนเจ้า เออ ก็อดสมอดสาวล่ะพ่อเฒ่าเอ้ย เฮ็ดจังใดบ่เป็นละ เด้อ อย่าทำสูงน้อเบิดเธอเลือปานเหลจวง ส่องเมืองดาวละ เทื่อนี้ข่อยนั้นจากเจ้าด้วยความห่วงกับความใยเด้อ ด้วยอาลัยทั้งอาวรณ์บ่ปานบ่หนอบางเนื้อละ แนวป้าเมียบ่ได้โต้เถียงกันละ เออ โอ้ย ยังดอกพ่อซ้ำ จากย้อนเวร จากย้อนเวร ปะย้อนกรรมนะ ย้อนความจูน้อยากให้ พ่ออยากให้อังมาตูเดิมนะ นี่ล่ะเด้อ ผู้เมียสม ผู้เมียสม ผู้เมียโปม ผู้เมียเทียนนะ นี่จังแม่นสายแนน ส่งลงมาทีบใต้มาจนให้ดอกตังแนวเดิมนะ เมียผู้ไข่ ผู้เมียแก้ว ผู้เมียแว่น ดอกเมียแว่นละ ผัวพาทุกข์ยากแค้น บ่เคยเว้าดอกทับถมเดียวละ ผู้เมียเตื้อเตื้อ อ้อมดังกินอม ผู้เมียดอกกระดังงา ขอบูชาย่อยกขึ้นใส่เสียนตาปองมัวเฮละ อันความสวยอย่ามาต้อง เมียผู้บ่หนีควง ก็ให้ย่องอีกดอกอีกก่อนละ ขอให้เขาฮ้อนพร คือดังป้ายติ้วแล้ว อย่าลืมเด้อนะ พี่สังคำนั้นละนาละ แม่เฮือนละ โอ้ย โอ้ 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 โอ้ย โอ้ย นอนเด้อละ แม่เฒ่าเอ้ย แม่เฒ่า คันเจ้าว่าจั่งซั้น สุดแต่วาสนาไผ ให้มัน ให้ไปดีมีสุข ทุกข์จะมีคันมากว่าเด้อเฒ่ายายทองเอ้ย โอ้ย คันว่าสิไปจากกัน ก็ค่อยแซ่บๆ จักคำแหน่เฒ่า อ้าว มันหยังแซ่บๆ อ่ะ หมกไก่นี่ล่ะเฒ่านี่ เออ ไปเปิดกิโลด อ่ะ มันแซ่บก็ตั้งอยู่เทิงคันที่เจ้าหยิบบ่ถืกนั่นล่ะพ่อเฒ่า โอ้ย มาเว้าเป็นตาหน่ายแท้ เอา เจ้ามีทางใดไปเจ้าก็ไป แต่ว่าข้อยบ่ลืมเจ้าดอกพ่อเฒ่าเอ้ย หาไปทุกข์ไปยาก หรือว่าข้อยไปได้ดับได้ดีแล้วนั้น หาข้อยไปมั่งไปมี ข้อยก็สิบ่ลืมเจ้าดอก แต่ว่าเจ้าก็ส่งข่าวข้อยแหน่เด้อ บ่เป็นหยัง ว่าเจ้าไปอยู่ทางใดนั่นก็ส่งข่าวมาหาข้อยแหน่ เฒ่าบ่เป็นหยังดอก คันซั้นเฮาก็แยกทางกันซะเฒ่า ข้อยสิไปตามวาสนาคนทุกข์คนจน วาสนาข้อยมันพาจน ข้อยก็สิไปจั่งซี้ล่ะ หาอีแม่เพชรอีแม่ เหลือตนข้อย เหลือตนก็ไปอยู่นำอีแม่เพชรก็ได้ดอก ไปรับจ้างเพิ่นก็ได้ดอก สิไปล้างถ้วยแล้ว ลาวขายของอยู่แล้ว มันผู้ล้างถ้วยให้ลาว นั้นนะ เป็นปางเศร้าเหงามันหนาวหน่วงนะ แนวผัวเคยแนบเนื้อแทนผัดมาก แม่นปองแม่นนะ คังก็ได้ทอดแขน ยาขอแม่นบ่อนจุดหมาย จั่งลงหลายบ่อนจุดหมอง ก็เมื่อยมโนเกือบลงมอยนะ ลาเจนคำก้อยคำตาลา ผู้พลาสมภารที่แทนปันมาเป็นโอ้ โอ้ แม่เอ้ย รู้ว่าแสนรู้สัว บ่อยากจากอยากเว้า อยากเห็นหน้าอยู่สุยามนะ เฮ็ดเป็นปางอดีตกรรม เคยกำทุกข์อุกสันละ ละมานำกันตั้งยาวนาน ปานฤดู โอ้ย หนอหนาวอ่อนแนบ พี่เอ้ย อาบกระดอนคอนกระดงแนบ บองบุดงเอ้ย ตั้งแดน โอ้ย ดา โอ้ย โอ้ย อึดอยากกันดาน จั่งได้ทุ่มกระดูกเดียว หมายสิดินดอกดันดอมนะ ความเขียดเอ้ย น้อความ ความ เอ้ย ป้องสันดาว เหลือยาวอิ่มนะ บ่เคยเอ บ่เคยมากระดาบเลยดอกแก้มเปยนะ พี่เงินเอ้ย ตั้งสิเอ้ย ตั้งสิลวงนะ ของขนานบัวเมีย บ่เคยเอ้ย บ่เคย เอา เฮาก็บ่ต้องปะกันเพิ่งละเฒ่า คันเจ้าก็ให้นำข้อยอยู่ปานนั้น เอากันมาแต่เป็นสาว ผัวนั้นยังเป็นบ่าว จนว่าเฒ่าเข้มเล่ม กะเล่มกลางดอกหอมพามแนบ ผัวบ่โกรธเมียบ่กล้า ตั้งท่าคอยเปลี่ยนหัก ฮู้จักโกรธ โอ้ย ฮู้จักออม กะฮู้ตอมตอมน้อมเอา แนบ พ่อเฒ่าเงินเอ้ย บัดนี้กรรมเวรเข้า ได้ถึงจุดถึงโต ได้ถึงยาก ได้ถึงยาก พ่อเฒ่าเอ้ย บ่อยากห่าง บ่อยากปา บ่อยากลากะได้ล่าง ไปตามทาง แม่นปองกรรมเนี่ย พ่อเฒ่าเอ้ย ยายทอง ที่เจ้า เด้อ เว้าจา มันบ่อยากหนีจากเจ้า บอกซ้ำ เฒ่ายาย สิทำตามแล้ว ละน้ำว่าความหอมฮัก บ่ให้ไม้มือมา ไปเมื่อคืนนะ ข้อยสิหนีจากเจ้า ว่าแต่ทางเด้อตนข้อยนั่นรวยมาเกินนึก โอ้ย ว่า พ่อเฒ่าเอ้ย สิคิดฮอดพ่อเตี้ย ผัวผู้โกกผู้เขา ที่เคยสนก่อนผู้ใดนะ คันข้อยได้ส่ำเจ้าได้ อย่าไปหวั่นให้ขวัญหายนะ ข้อยสำบาย โอ้ย ตั้งสมบูรณ์อีกมั่งมวล เว้านะ พ่อเฒ่าเอ้ย สิหาทางซอยตนเจ้า ผู้ที่เป็นเหมือนเฮา บ่ให้เจ้านั้นตวย โอ้ย ต่ำ โอ้ย ตกหัวภูกะสิน้ำ ตกภูขอมกะสิคน ซอกหาเจ้าออกว่าจือนะ อ่อนซ้อน แต่ทางเจ้านั้นเด้อ ได้มีมั่งจนลืมเฒ่า จนเต็มเฒ่าขาว มีเงินจนเต็มถัง ซื้อโด่งดังอย่างเต็มที่นะ พ่อเฒ่าเงินเอ้ย อย่าสะมีโอ้ยโอ้ยโย แต่ปุ้งตัวโอ้ยโมโอ้ย โอ้ย ให้คิดเห็นเมียตน โอ้ย เคยหวมแจวเอิง อยากหาซึ่งแต่ผู้เดียว ให้ลืมเจ้าบ่ลงดอก นะ พ่อเฒ่า เจ้าคือเก่านั่นล่ะเฒ่า จากเอื้อนี่บ่แม่นเลี้ยว โอ้ย บ่แม่นเกี่ยวที่หลายคนนะ บ่แม่นความเลือนฮอดหาอันเดียว ข้อยเข้าใจเจ้าอยู่ดอกยายเอ้ย เป็นน้ำตา ข้อยเข้าใจอยู่ เป็นน้ำเส้นละ เป็นน้ำกามาน้ำมาเอ้ย โอ้ย ที่ข้อยเสียง เออ หมู่เด้อหมู่ไอ้นะ เพียงเลยเว้าเป็นความที่เสียใจ เหลือห่วงในเจ้านั้น บ่อยากมอยแม่นเท้าตายนะ เอาบาดนี้สิเข็มสิลาจากได้ นายสิสั่งกะยังสารละ หวานสิไหลลาความจะเหี่ยหมสิไหลลาจองนะ ตองสิไหลลาตัวนา ครอบเรื่องตาย เอ้ย มันเตอ โอ้ย ล้น พ่อเฒ่าเอ้ย ดอกปะตูมนี่ละบนละ สิได้ไกลหรือจากน้ำไปถ้วยแก้ว ตอนพระไตรนะ คือดังนางเอกไทย เมื่อเวลาไหลถึงตองนะ ได้นี่ไขเต คนเติง ผู้ไปทางบก ผู้หนึ่งไปทางน้ำ คำสิเตละสิวหิวแหงสิลา เมื่อย มาอ่อนซ้อนแต่ยายทองเอ้ย พ่อเฒ่าเงินเอ้ย เดือยสิลาตีนไก่จน โกนสิฮ้องว่าสังแลน เป็นเหตุย้อนบักไล่นี่บ่ แนว เป็นเหตุย้อนบักไล่นี่บ่ เอาอันเว้าตอนตีแตนศิลาติงกะมันแก้ว แล้วสิลาจากกุฏิไปเซินบนอยู่บนฟ้า เนี่ย นาสิลาเนาะบางเกีย เกลือสิลาบักขาม โอ้ย โอ้ย พี่เอ้ย มังศิลาจากองค์นะ กะทาขันธาธาศิลาดาวดอกด้านเขานะ คอยสิเดินจากเขาด้วยความเหงากับความหงอย คอยไปดีเด้อใจนั่นตัวเด้อ เด้อแก้ว ยายทอง นะ โอ้ ว่าจำเด้อเนาะเป็นแล้วอะ สาตามันไป ขาดที่ได้ร่วมกันจำนี้ที่เฒ่ายายทอง พ่อเฒ่าเอ้ย แม่นข่อยลำเลียวแล้ว น่าใช้ได้ในโลกไต บ่เทียมเท่านะ ทอเม็ดงาดอกนานา ละพ่อเอ้ย โอ้ย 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 นอนเด้อ จังสันละพ่อเฒ่าเอ้ย ขอให้ตนเจ้านั้นจงมีโชคมีชัย อย่ามีไฟขี้แมงวันเกิดขึ้นมาบนหน้า หาเจ้าไปรวยได้ อย่าลืมไล่เมียเก่าเด้อเฒ่าเด้อ ให้เจ้าถามข่าวหาว่าข่อยอีห่าแดกใส่เนี่ยมันตายแล้วหรือว่าไปสูว่าสันเด้อพ่อเฒ่าเด้อ เฒ่าเจ้าก็เป็นเว้าคักเว้าแน่เนาะ ข่อยก็บ่ว่าปานนั้นดอกเฒ่าเอ้ย คันแม่นข่อยรวยอีหลีก็สิว่าลาว ก็สิว่ารวยย้อนเจ้า ผู้ทำสร้างก่อกุศลดอกเฒ่า ดูกับคนเมืองเอาเถาะ ชาตินี้มันบ่รวยได้ดอกเฒ่ายาย จักละเนาะ หาข่อยเสี่ยง หามันบ่แน่ปานคือจังข่อยเสี่ยงนั่นดอก ก็เพราะว่าข่อยมันเป็นคนต้นเหตุ เป็นคนเสี่ยงซะเด้ เอา จังซั่น ถ้าเจ้าร่ำเจ้ารวยสิว่าจังใดข่อยก็บ่ว่าดอกพ่อเฒ่าเอ้ย คัน ไปซะ จังซั่น เจ้าสิไปทางใดก็ไป ข่อยก็สิไปตามทางของข่อยคือกันนั่นล่ะพ่อเฒ่า เฒ่าไปอีหลีติเฒ่า ไปอีหลีแหละ ข่อยเตรียมของมาพอแฮงแล้วเนาะ สิ้นก็ขาดๆ นี่แหละ ข่อยสิไป จับมือเจ้าจังหน่อยแหน่เฒ่านี่ โอ้ย เอาจับก็จับซะคันพ่อเฒ่า โอ้ย แต่ว่าจังซี่เด้อพ่อเฒ่าเด้อ ข่อยสิบอกเข้าๆ ไว้ก่อน ข่อยคือเห็นแต่ท่านเศรษฐีแล้ว ข่อยสิไปเป็นทาสใช้เพิ่นอยู่พุ้นล่ะ พอได้ใช้เงินใช้หนี้เพิ่นคืนแหน่ซั่นดอกพ่อเฒ่า เอากันจังซั่นก็ลากันเด้อเฒ่านี่เด้อ บ๊ายบาย ไป จุ๊บจุ๊บ เมื่อทั้งสองสั่งกันด้วยความอาลัยแล้ว สองสามีภรรยาก็แยกทางกัน ฝ่ายภรรยานั้นได้ไปเป็นคนใช้ของท่านเศรษฐี ส่วนผู้สามีไม่ทราบว่าไปแห่งหนตำบลใด ติดตามไปก็จะรู้เอง ก็มีกาละครั้งนั้น จับหัวตอนค่อนหัวบัน ฟังท่านเศรษฐีเด้อ บัดนี้เด้อ เพิ่นสิว่าจังใด หันมาต้านเศรษฐีคำเบิ่งจากเตือเพื่อมัดเตื้องดอกให้แน่นตามบ้านแห่งนิทานนะ และคือว่าเดี๋ยวนี้นานแสนทุกข์ยังกะเหลือหลายเด่นนวงนะ โอ้ย อย่าได้มาตายเป็นผีหลอดบ่มีคำเว้านะ มีแต่เหงากับเศร้า มีแต่ซึมกับเศร้า มีแต่เอาแล้วกะอังยมมือ โอ้ย นอ อนกะอุ้ยดอก หุยอ่อนอ่อนละตัวนาง เอาจังว่าในตอนนี้ละ คิดเห็นคราวตอนหวานกวาย รวยลาภสุมเงินตรา อยู่กับเสียภรรยา สง่างามดอกน้ำเปือง บ่เคยเคือง บ่เคยแค้น เว้ากันอย่างแป้นแป้น บ่เคยพ้อน้ำจักเทื่อละ ละเมียกะกอง พอเมีย ละบ่นอก เอิงบ่นอก ล้วนเปลี่ยนโสวาคู่เคียง เอาจังว่าในตอนนี้ละ เกิดรู้เรื่องซ้ำดนยังปลาดุกแทงโยมเอ้ยนะ ทุกข์บ่มีเมียแฝงกะกำแลงกะนอนกวมนะ ละแม่โยมเอ้ย โอ้ย ซ้ำกับตกลุ่มตกหลองตกกูกวางกวางน้ำเนา หวงกะหูราดเหล่าความเป็นหมายและห่างพ่อปานสร้างบาลากปูนนาง เคยมีเมียไว้เปิงสอน ยามเก็บไว้ได้ซอยดอมนะ และมีเมียต้มกะเมียตามตั้งมามเจียว่าจงปอนนะ จับลูกนอนหายาหวานมาปัดผัวปอกไก่สัว บาดดีเมียของผัว ได้มาตายจากจ่อย เพราะอยากหมอยเมื่อยมนุษย์นะ เอาในตอนนี้ละ ถึงว่ามวลมวลสมบัตินั้น สิมีอยู่จูกว่ากะ จนอังว่าเฮือนซานนะ กะบ่ปานมีเมียผู้เกียพายได้ใบสวนนะ เดี๋ยวนี้ควรบ่เนาลาง มีแต่ควรอุ้งกับคังอุดวางอยู่อันอังนะ เนี่ยละแม่โยมเอ้ย โอ้ย ซ้ำกับว่าเมืองสวรรค์กลายเป็นนรก ฮ้อนสะอ่อนโอปวดอังแองนะ ตั้งแต่ก่อนได้นับเงิน หรือว่านับแบงค์ หรือจัดแจงพวกทองคำนะ มีเมียกำเมียเก็บได้ซอยมือกะเบาย้อนนะ หลอนว่าไปตำเนียกลับมายามมืดค่ำ โอ้ย เมียค่อยหาข้าวน้ำไว้ ค่อยท่าว่ารับรองนะ เอาผัวอยากกินหยังเอิ้นเรียกร้อง เมียออกครัวนอกครัวหา ก็ได้มาสมใจ บ่ว่าไกลหรือไกลนะ มาอกใจแต่หน่อไม้ เมียมาตาย โอ้ย บ่ได้อื้อไม้นะ บ่เป็นแรงเป็นไง บ่เป็นคืนกะแลมื้อคือเก่าข้างบัดก่อนมานะ ไปพ้อหาอยู่ป่าช้า ใจคิดว่าสิเห็นเงานะ โลดยังเอาว่ากลับคืนมาหลั่งน้ำตากะนองเบานะ เห็นหมู่เขาสุมไต้บ้าน เมียยังนำสุขนี้ บาดตั้งเฮาว่านี่เตียวอุ่น มีแต่เอาแล้วกะเอามันแสนเศร้าเก่าละตุมนะ หลังจากผ่านมายังกะบ่มอมให้จมน้ำเมียรัก มาประจักษ์ซึ่งความจริงทุกสิ่งอันกะแม่งแป้วละ บ่เคยมีจักแนวเนีย ที่สิคงหรือสิเที่ยง โอ้ อิน หรือยังทุกสิ่งอย่าง ใจจริงใสสว่างปานพระจันทร์ที่เจิดจ้าดอกขึ้นมื้อบาดเมื่อเพ็ง รู้เรื่องกุด รู้เรื่องเจ้า รู้เรื่องเก่าแล้วมีกุด ฮู้มองสูตรของสัตว์สาวา ทุกตัวต้องตายเมียน กาละที่วนเวียนไอ โอ้ย น้ำผู้ตายไหลประโยชน์ แถมมีโทษเฮ็ดให้เศร้าหัวใจแป้วดอก พ้องพ่อโยมเอ้ยนะ จั่งว่าในตอนนี้นะ ปางเมื่อฮู้ครบพร้อม จึงหวันเจ็ดกะนิ่งลางเด่นน้องนะ ผู้หญิงตายผู้หญิงยังอ้าง ปัตตภีดอกปมเปื้อนนะ คอยเมียตายแล้วกับเปื้อนละ บ่มีวันสิเปื้อนอื้อเต้านะ โอ้ย แนงสุวายาไปเอาหาเอาไม้แทนว่าเถิด น่าเป็นการเกื้อว่าโทษแทนนะ ตัดสินใจก็ยังแน่แน่น ไม่รวมหัวว่าลุงลุงนะ ก็หมายมั่นว่าคันหัวมา คันอาสาเขาอยู่กิน รับอาสาเขาอยู่กันกับแม่ทองผู้คนใส่นะ อายุไว้ของเรานานกะหุนนางป่าเดียวกันกับเมียข่อยผู้ไม่มิง อีกกับเราได้เป็นเยียง ที่ขยันบ่เกียจคร้าน คันได้เล่าเป็นคู่สอน สิให้ฮอน หัวสู่แนวนั้นละนาน เฒ่ายายเอ้ย โอ้ เดิม บ้า คันเมียตายไปแล้ว จักสิอยู่ไปหยังล่ะ อีแม่เอ้ย หวังสิกลับคืนมา แม่นบ่มีวันฟื้น แหนงสิเอาเมียซ้อนนอนนำดอกคนใหม่ซั้นเด้ ข้อยก็ได้เนาะ ยังสิไคอยู่บ้าง ยามเจ็บไข้ได้เพิ่งพาว่าซั้นดอก บ้า มาคิดเบิ่งแล้วก็เห็นเฒ่าแม่ทองนี่ล่ะ มาเป็นแม่บ้าน อายุรุ่นก็คือสิหุ่นลาวคราวเดียวกับเฒ่าเมียข้อยผู้ตายไป มื้อนี้โอกาสดีสิเอิ้นใส่แม่ใหญ่ทองเบิ่งกันนะ เฒ่ายายทอง ยายทอง จ้า พูดอะ เอ้ย เว้าม่วนคักม่วนแน่ซั้นเด้ จ่มหยังน้อย่าพ่อเศรษฐีเอ้ย แม่นหยัง จ่มหยังคือจั่งเว้าพึมพำพึมพำ จ่มนำเมียผู้ตายไปติ อันคนตายบ่มีฟื้นคืนกลับมาจักเทื่อดอกย่าพ่อเศรษฐีเอ้ย อย่าไปหมองหม่นเศร้าสิทำให้บ่สำบาย เพิ่นก็ยังว่าอย่าไปมัวเมาไห้นำคนตายมันบ่เป็นประโยชน์ ไห้นำบ่วงจีบจี้ยังสิได้สดแจ๋ง เพิ่นก็ยังว่าจั่งซี้ อันมันเป็นหยังวันเถาะ จ่มหยังวันเถาะ โอ้ย ข้อยบ่ได้จ่มดอก ข้อยอ่อนซ้อนซั้นดอก อ่อนซ้อนหยังเนาะ อ่อน บาดซ้อน เจ้าใส่สบู่กลิ่นใดจั่งใดมาหอมถืกอกถืกใจแท้ซั้นเด้ โอ้ย อันข้อยใส่อยู่เดี๋ยวนี้มันก็ราคาบ่แพงดอก พ่อเศรษฐีเอ้ย สบู่หยังคือหอมแท้ซั้น ดอก สิเอาเงินไสไปซื้อราคาแพงๆ คือกันกับเพิ่นเนาะ อันนกแก้วซั้นตั่ว สบู่นกแก้ว โอ้ย แม่น นี่ล่ะกลิ่นข้อยมักตัวเนี่ย เอ้า คือว่าจั่งซั้น เอาจั่งซี้ จั่งใด เอาแม่ทอง ข้อยว่าจั่งซี้ เจ้านี่ห่างลูกห่างผัวมาดนเนี่ย แม่นเจ้าคิดอีหยังบ่ซั้นดอก เอ้า มาคือถามแปลกๆ เนาะ มื้อนี้เนาะ พ่อเศรษฐีเอ้ย อันเจ้าคิด สิให้คิดหยัง คิดตั้งแต่นำว่าจั่งซี้เด้ พ่อเศรษฐีเอ้ย คิดนำหยัง คิดตั้งแต่นำว่าเฮ็ดจั่งใด เฮ็ดงานจั่งสิได้เงินมาใช้หนี้พ่อเศรษฐีให้มันเบิดซั้นดอก อันแนวคิดนำก็มีอยู่เท่านี้ล่ะ กับคิดนำเฒ่าตาเงินน่ะ จักว่าลาวไปไส จะบอกจั่งซั้น ก็อยากฮู้ แม่นล่ะเนาะ ว่าลาวไปทางใด ก็ยังบ่ทันได้ฮู้ข่าวอยู่ซั้นดอก เจ้าฮู้บ่ว่าเดี๋ยวนี้ ว่าหยัง ข้อยว่าสิถามเจ้า อยากสิหยับสวนหม่อน แล้วมาซ่อนสวนหมี่ ว่าสิหยับสวนบักหมี่ มาต้อนป่าขนุนซั่นเด้ โอ้ย มาสั่งว่าแต่หั่นนี่ สิหยับมาซ่อนป่าขนุนจั่งใด แฮ่งบ่มีสวนจักหม่อง มันบ่มีหม่องสิหยับมาดอก นี่ มันสิอึดสิอยากอีหยังสวนดอกหยา เอาอยู่ไส อยู่นี่มันนี่ล่ะ ฮะ จั่งซี้ เจ้าฮู้เมียข้างว่าขิงสร้างสิโป่งใบบ่ซั่นเด้เฒ่า แม่ใหญ่ทอง โอ้ย พ่อเศรษฐีก็สร้างเว้าไปทั่วเนาะ มันสิโป่งก็เรื่องของอันขิงสร้างเด้ ฝนตกมันก็สิโป่งตัวใบเนาะ เอ้า เจ้าบ่ฮู้อีหยังติเดี๋ยวนี้ เอาฮู้หยังเดี๋ยวนี้ คือพ่อเศรษฐี จั่งซี้ พ่อเศรษฐี ยังว่าเครือกกยังอยากกกเครือเก่าคือเดิมต้นเก่าอยู่บ่ ว่าเจ้าเดี๋ยวนี้คิดฮอดผู้เก่าคราวหลังอยู่ติซั่นดอก แล้วก็คิดฮอดอยู่นั่นล่ะ ตั้งแต่ป๋ากับเฒ่าตาเงินมา ก็ยังบ่ทันได้ฮู้จักข่าวจักคราวอยู่ว่าลาวไปทางใด เว้าเรื่องคิดฮอดก็พอสิคิดฮอดอยู่นั่นล่ะ แต่ว่าหังบ่หลายปานใดดอก คือว่าจั่งซี้ดอกยายทองเอ้ย เว้าตรงๆ ซะเนาะ ว่า ข้อยก็เป็นหม้าย เจ้าก็ป๋าผัว เนี่ย เบิ่งแล้วเจ้าก็ผู้ดีผู้งาม หุ่นก็คือจั่งเฒ่าเมียข่อยแต่เก่าซั่นเด้ อ่ะ คือเว้าจั่งซั่นพ่อเศรษฐีเอ้ย อันว่ากินสบู่ก็กินนกแก้ว เดียวกันเฒ่า มักก็มักคือกันกับเฒ่า โอ้ อันนั้น จั่งเว้านี่ เมียของพ่อเศรษฐีผู้ตายไปนี่ก็ใส่สบู่นกแก้วคือกันนี่วันเถาะ สบู่นกแก้วซ้ำเด้เดี๋ยวนี้ โอ้ยเนาะ ตะกี้ลาวตายไปแล้วล่ะ ใส่สบู่นกแก้วก็จักสิว่าจั่งใดล่ะเนาะ สิให้ แล้วมันเป็นหยังคันใส่สบู่นกแก้วนะ เอา ก็สบู่นกแก้วก็ใส่ยี่ห้อเดียวกัน แสดงว่าใจตรงกันซั่นตั๊ว ความสัมพันธ์จึงเกิดขึ้นซั่นตั๊ว เจ้าตกลงเอาใหม่ซะเนาะ ฮะ เอากับข่อยซะเนาะ โอ้ย มาว่าจั่งซั่นฮ้อน พ่อเศรษฐีเอ้ย คือมาเว้าจั่งซั่น มันสิแม่นบ่ล่ะพญาพ่อเศรษฐี แม่น อันศักดิ์ของพ่อเศรษฐีน่ะมันอยู่สูงเทิงฟ้า ผู้ข้าต่ำอยู่เพียงดินซั่นเด้ ฟ้ากับดินอยู่ไกลกัน อย่าสะมาหาเว้าเถาะ พ่อเศรษฐีเอ้ย เอา เพิ่นก็ยังว่านั่นเด้ เฒ่าแม่ทอง ว่าจั่งใด เลียล่มในหนองทองจะไปไหน ของอ้าย โอ้ ของข่อยก็คือของเจ้า ของเจ้าก็คือของข่อย อยู่นำกันไปนี่มันสิเป็นหยังดอกเนี่ย ทุกสิ่งทุกอย่างเป็นของเจ้าเบิด บ่ต้องตกอกตกใจ อันเว้าเล่นหรือเว้าอีหลีก็ว่าเจ้าเนี่ย เว้าอีหลี เว้าอีหลี ครับ โอ้โธ่ เว้าม่วนนะ ปาด ครับพะนะ บ่แม่นลาวหลงมักข่อยคักแล้วติหาเนี่ยอีแม่ ตั๊ว บ่หลงจั่งใด เห็นแต่มื้อแรกก็ถืกอกถืกใจแล้วเด้ตอนเนี้ย อ้าว คันซั่นก็ฟังเด้อ สิเว้าให้ฟัง เอา เว้ามาเบิ่งแม่ทอง เมื่อนั้น ยินคำจาแถลงตาน ผู้สมภารเพ็งโลก คงบ่แม่นอุปโลกเว้า เพิ่นทรงเว้าดอกแน่นอนนะ อย่ากายดี โอ้ย เฮามันแพ้ขี้หาย ยามสิหอก็ต้องปอนละ ย่านมาหลอนเตี้ยวขวัญอีกหมู่คนสิยันเจย แนวบอกเอ้ยลำเตย เสียพันดอนเอ้ยนอจาก โอ้ย แม่เพชรเอ้ย ไกลแต่เตยพระมา พอได้เตยอยู่บ่ไหว เอาครอบยาความทุกข์หาย ปากกำกินมันหมก เป็นเงินงกงก กะป้องสันสายกะปานนั้น พ่อเศรษฐีเอ้ย คันแม่นสงสารแห่งนับ ตัวบินเอ้ยแห่งติด โอ้ย โอ้ย นับ พ่อเอ้ย ร้อนบ่กุยสาบแห้ง ผู้เป็นแหล่งสิไว้ตามนะ ว่าแต่ทางไฟกำ ตนยาพ่อผู้ลือดังดอกพ่อเอ้ยนะ สั่งใจดี สั่งใจคัก แล้วไปน้องขอตามบ้าง สั่งใจแล้ว นะ พ่อเศรษฐีเอ้ย ปางเมื่อเอายิงให้ติดมาเข้า โอ้ย คำใดคำนั้นล่ะเศรษฐีน่ะ พ่อเอ้ย มันสิบ่ซ้ำสวมแหวนทองเหลืองกาเฟือง หรือน้อว่าให้ทบทวนนะ เอาประชาชนโลกล้วน เพิ่นสิกล่าวดอกนินทานา ว่าเศรษฐี โอ้ย พอเมียตายกิเลสหลายจนตาไว ตัดสินใจเอาคนใช้เข้าเฮียงหมอน เอ้ย มานอนเอ้ย พ่อเอ้ย คนเว้าตังบางตังยา พ่อเพิ่นนั่นบ่ให้ตีบาดเอ้ยจามนะ พ่อเศรษฐีเอ้ย ว่าจังใดแม่ใหญ่ทอง โอ้ย สำหรับตนผู้ข้านี่นะ ขอบอกว่าบ่มีขาด หากสงสารเอ้ย ตั้งมาวัดก็แล้วแต่ทางสมภารท่าน บ่ให้ยากดอก นะ ขอทำงานเนาะต่างเท่า ขอเป็นโตเตรียมกาย ยอมรับใช้เหมือทุกสิ่ง บ่ยากเด้เนาะ บ่สาว พ่อเศรษฐีเอ้ย ละต่างไปต่างเป็นไม้ห่าง น้ำหิวบ่อาจแทง จังซั่นตั๊ว แน่ บ่ยากอีหยัง แต่โปรดตรองให้ต้องแจ้ง อันตำแหน่งเมียเศรษฐี ต้องมีศักดิ์เตื้อหรือฐานะ กะเทียบเทียมนอหรือไกล ก็ให้ฮอดปานนั้นนะ นะ ทุกสิ่ง จังทุกอย่าง ค่อยเอ้ย จังค่อยเยี่ยมนะ จังค่อยดี จังค่อยงาม ตามชาวโลกเพิ่นเสื่อน โอ้ย เรา ของข่อยกับของเจ้านั่นล่ะ ยายทอง นะ พ่อเอ้ย สักว่าหญิงกะสิเอาผสมตำแหน่งจันทร์ ซ้ำกาเขาดอกหวมหงนะ ดงกะคงเป็นดง บ่อาจกลายเนาะเป็นเบียนนะ เปียนกะคงเป็นเปียน บ่อาจกลายเป็นเขิงกะฮ้อนดินทรายแก้วนะ พ่อเศรษฐีเอ้ย ขอแนะแนวแต่เพียงนั้นล่ะ บ่แม่นทางผู้ข้า โอ้ย เอียงนะ พ่อเศรษฐีเอ้ย ว่าชื่อเสียงตันดอกนั้น จังจะตันแม่นเอื้อนแถมนะ อยากให้แต้มกะสิแต้ม แต้ม แต้มตามวาดของลิงลายนะ ยอมตายแทนพ่อเศรษฐีกะได้ส่วนบ่กลัวยาน โอ้ นะ พ่อเศรษฐีเอ้ย หากสมภารของแมวน้อย สิถูกเจียมผู้สร้างใหญ่ มักคือกันเนาะ นะ โอ้ย เป็นอันว่าตกลงใจ ไว้ทำทางเดินแห่งน้ำกะสุดแท้นะ แต่สิไหลดอกนานา ดอกปอเอ้ย โอ้ย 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 นวลแน่ จังซั่นล่ะพ่อเศรษฐีเอ้ย หลอนว่าแม่นสงสารแห้ง โตบินแห้งที่อิดอ่อน หลอนบ่กุยสาบแห้ง ผู้เป็นแหล่งสุเวยตาม อันเป็นอันว่าจังซี่ดอกพ่อเศรษฐี ว่าจังใดแม่ทอง ผู้ข้านี่ก็คิดไปคิดมา ก็เลยบ่มาบ่ไป ก็เลยว่า ว่าจังใด คันพ่อเศรษฐีว่าสิเอาผู้ข้าได้ก็บ่เป็นหยังดอก แต่ว่า มีแต่ว่าเด้ มีแต่หยังอีกแม่ทอง คันว่าพ่อเศรษฐี คันว่าสิมักฉันอีหลี มักแม่ทองอีหลีนี่ ของทุกสิ่งทุกอย่างนั่นให้แม่ทองเป็นผู้รักษาได้บ่ จังค่อยสิเอาเด้ โอ้ย มันสิยากอีหยัง ของอยู่ในนี่ก็เป็นของเจ้าเบิดซั่นตั๊ว ของ พ่อเศรษฐีก็เป็นของแม่ทอง ของแม่ทองก็เป็นของพ่อเศรษฐี อาสันขันงวมป้อม โอ้ ร่วมหัวร่วมโปรงกันไปพุ้นเด้ อุปาโทเนาะ แสดงว่า อีหยังเนาะ ก็แสดงว่าหลงมัก แต่มาตั้งแต่มาอยู่ใหม่ๆ พุ้นตั๊วคันน่ะ เอ้ย มักตั๊ว จ้า คันจั่งซั่นก็บ่เป็นหยังดอกจ้า แม่ทองก็สิเอาอยู่ดอก นั่น เห็นว่าขาสั่นๆ จั่งซี้ก็สิได้เมียใหม่เด้อแม่เด้อ สั่นก็ซ่างหัวมันต่อ เหียนก็ซ่างขามันต่อเนาะ มันรวย เพราะว่าลาวรวยก็เลยเอาซื่อๆ นี่ล่ะ อีแม่ พอได้มีหม่องส้นอาศัย เอา คันว่าจั่งซั่น ฟังเด้อแม่ทอง ข้อยสิเว้าให้ฟังบัดทีนี้ เอาลองเว้ามาเบิ่งดู สิให้คำมั่นสัญญาว่าจั่งใดซั่นดอกพ่อเศรษฐี บัดนี้ตอนนี้ โอ้ เดี๋ยวๆ มาเด้อ ผู้ใดสิมาผูกแขนตัวข่อย แต่งงานใหม่มาบัดทีนี้ จะได้กินลาบงัวพร้อมกันซั่นตั๊ว เอาล่ะ ได้ตาแล้ว แมวสิมาออกเขาอาเด่น ปลากะปลาหนูกะหนู บ่มีเลย ตั้งแต่ว่าแต่แมวกะมันพอละ ขอแต่แมว แมวกินได้ ตัดสินใจกะหางขวา บ่ต้องกลัวกะย้อนย้าน เพราะมีเสื้อว่าแห่งเสือเด่นน้อง นี่ละแม่ทองเอิง พ่อแม่เอ๋ย พ่ออยากเว้าให้ยืดเยื้อ ตกลงเกลือจึงแอ่นหลัง ตกลงปากจึงขุดรวมเอาเอื้อแห้งออกเทท่วมนะ บ่เป็นหลุมบ่เป็นเรื่อง ลึงลึงจ่างบังแปนละ ฝากให้ดินมันสิแก่น ซ้ำหัวปีกะบ่ย้านสิหันกากะบ่ถอยดินน้องนะ ขึ้นชื่อคำว่าอ้อยอ้อย เมื่อตกปากของไพศาลละ หวานบ่หวานก็ต้องเกินนะ อ้อยลุงในตั้งแก้วละ ขันเป็นเกี้ยวจากที่หน้าจกเอาคำสัญญา ออกมาสิกะเอื้อนเอา บ่แม่นสาวดอกแม่นบ่าวนะ ขอกะละเฮือนพวกลูกเต้า อีกสาวเฒ่ากับบ่าวโถเด่นน้องนะ นี่ละแม่ทองเอิง ว่าจั่งใดน้อ โอ้ย แม่ท่านเศรษฐี แม่นว่าตีนนกของเจ้านะ นั่นสิเป็นนมหมวกคำสิรับอาสาปวงนะ เจ้าเป็นตีนโมก ข่อยก็สิรับอาสาปัวซั่นเด้ เฒ่าแม่ทอง โอ้ เอาปานนั้นวันเถาะ แม่น พี่น้องฮู้จักตีนเป็นโมบ่อยู่ในเนี่ย ข่อยก็บ่ฮู้คือกัน เอาอันละ เอาสิเป็นงัวที่แสนผอม ดอกก้อยท่วมตาวินเลี้ยงนะ จวงไปเพียงใส่มอง หญ้าบ่อนหัวเนื้อที่เขียวอ่อนนะ อุ้ย จนว่าข่าวจนปอนเห็นใจตั้งผู้มอบ สามเสียสาแบกคำบ่มีให้ว่าตำคุณนะ เล่าคดีได้ล่ะเนาะ เอาอันละ ต่อไปเนี่ยก็เริ่มต้น พากินปนเส้นต้นเกลือละ พากินดินเส้นต้นฝืน ฝากให้กัดเกลือก่อนนะ บ่อ่อนซ้อน บ่อ่อนซ้อนละ บ่อ่อนจอง โอ้ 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 บ่อ่อนอื้อมุงนะ โอ้ย สิแสนเอาแสนหวง แต่เจ้าผู้หัวปะมาดามว่าเนตรนายนะ ใช้โลดเงิน คันอยากใช้ มือจักไถ มือจักถองนะ โอ้ สิใช้เท่าใดก็บ่ว่าวันเถาะ ฮะ สิใช้เท่าใดก็บ่ว่าวันเถาะ แหม เรื่องเงินเนี่ย โอ้ เรื่องเงิน ข่อยสิเว้าสู่ฟังเด้อแม่ทอง เจ้าสิใช้มื้อละถง มื้อละไถ มื้อละกะคุถัง ข่อยก็บ่ว่าซั่นเด้อเดี๋ยวเนี่ย โอ้ สิใช้หลายปานใดก็บ่ว่า แม่น เป็นของเจ้าเบิดทุกอย่างอยู่นี่ บ่เป็นหยังดอกคัน เอาหั่นละ มือจักวงจักแหวน กู้นิ้วมือให้หาซื้อ ก็สิไปซื้อมาใส่จนว่ามันครบซุนิ้ว สิเอาพวงสายสร้อย พลอยเงินว่าเป็ดนาง อย่าสะไปคิดยากแขนฮอดขาฮอดเท้าดอกแอว หรือกะบ่เคืองนะ ว่าแต่ทางแม่ต้องเตือง บ่ว่าเรื่องอันใดๆ ยายเอ้ย สวดสมัยอาภรณ์ งามเครื่องทรงประดับเอี่ยมนะ เอาหยังดี เอาหยังว่า เอาหยังเนี่ย เอาหยังนะ บอกคำแม่เปิ้นย่าแม่ มีความสุขในบั้นแก่ ยังสิหาพบพ่ออดนอ เว้าดอกกังกันนะ คฤหาสน์หลังนี้นานตลอดหมู่มวลของยายทองเอ้ยนะ เป็นหยัง ฟังเด้อเฒ่าเด้อ จ้า มอบให้ทองกะตั้งเหมิดอีกหมู่งัวว่าควายช้างนะ โอ้ สิโอนให้เบิด มอบให้เบิดเลยวันทอเนี่ย มอบให้ทองเบิดกะจังว่า ทองคนนี้นะ เอาไปเอามาข่อยก็ได้รวยเด้อบัดนี้ ทองน้องรักสิเด้อเดี๋ยวนี้แม่เด้อ โอ้ บ่แม่นธรรมดา ส่วนตัว คักแน่แต่ว่าผู้บ่าวข่อยนี่เนาะ เอาล่ะ แล้วบัดนี้นะ กาละมีหญิงชาย บ่ให้ทำงานสร้าง ออกเดินดินอย่างเป็นไป มีหญิงชายทาสรับใช้ดอกเตียนเฝ้านะ บ่นายแหนงนั่นละนั่นละ ว่าทองเอ้ย จะแม่นวาสนาคักเนาะ ทองมาอยู่กับคำเนาะยายแม่ โอ้ย น้อง แต่ก่อนน่ะ ข้อยได้เอิ้นทองกับเงิน นั่น บัดนี้ข้อยสิเปลี่ยนใหม่เด้อบัดนี้ อีแม่เด้อ เอิ้นว่าทองคำเด้อบัดนี้ นั่น เป็นทองคำ เฒ่าแม่ทอง จ้า ใส่เบิ่งกันหนานิ้วมือเจ้าอะ ป๊าด นิ้วมือเจ้านะมันสวยปุรุษปานหน่วยกล้วย แต่เอาไปใส่ไว้ มันว่าง โอ้ ใส่แหวนไว้ เป็นไดบัดเนี่ย 10 นิ้วไปเลย แหวน แม่ม มันสิมาอึดมาอยากท้องเต็มเฮือนเต็ม มันเป็นน้ำข่อยเสี่ยงหมกไก่อีหลีน้อยแม่ ใส่เบิ่งน่ะ ข้อเจ้าอะ ไหว ข้อกับบ่มีหยัง ข้อก็ว่างอยู่เดี๋ยว เอาใส่ไป 10 บาทเลยท้องเส้น เอาใส่ไว้ โอ้ หนักเด้บาทนี่เนาะ แล้วไปนี่บ่ต้องไปเฮ็ดเวียกเฮ็ดหยังเด้อเฒ่าเด้อ จ้า เจ้าอยากเฮ็ดหยัง เอิ้นทาสรับใช้ พวกเจ้าขุนมูลนายบ่เอิ้นบ่อยากเอิ้นเพิ่นมาใส่โลด เจ้าอย่าไปเฮ็ด จ้า ขอบพระคุณหลายๆ เด้อจ้า ท่าน นั่น พี่เศรษฐีคำ นั่น เห็นบ่บัดทีเนี่ย คุณโยม หลังจากนั้นเพิ่นก็เลยเว้ากับเมียเพิ่นว่า จบซากซุมม่วนช้าง ฟังทั้งแมวกระดูเบิ่งคุณโยม เป็นเวลานานเหิงแต่เฒ่าเงินภาคห่างไกลข้างห่างแม่ทอง ขอเงินท่านกินเลี้ยงท้องไปทุกตัวตามประสา วาสนาชะตาสดต่ำต้อยเกินเข้า ฟังตาเงินสิจ๋าเว้าเผยสำเนากะอีกเทื่อคุณโยม เมียได้ดีเล่าบ่ฮู้ว่าสิจ๋าต้านว่าจั่งใด ลองจ๋าเว้ากันขนาดพ่อใหญ่เงิน โอ้ย ยายผู้ข้าเป็นคือนิทานเด้อ ให้เป็นแต่จั่งนิทาน อย่าให้เป็นคือนิทานเด้อ นี่ ตอนนี้ละ ก็ย้อนกล่าวเฒ่าดอกกำแพงละ ผู้แทนแต่งบ่ถึงท้องกาดแด่ของความทุกข์กังละทมละถ้วยเอาเด้อละ ครอบเนียนเอามาให้เพียงความจนกลจ้อยจ้อย โอ้ย บ่ให้หวานจังน้ำอ้อย ได้เพียงสมหน่วยบักนาว ชีวิตน้องเอิ้นจังเกิดดาวตกเป็นข่าวอึกกระเทือก เป็นศึกของความจน ประเชิดมาอย่างเต็มที่ละ ถืกมันตีโดนมันแย่ละ จนเพพังดอกแปรไปดอกพ่อเอ้ยดอกแม่เอ้ยละ เฮ็ดให้ทั้งสองฝ่าย คือผัวเมียผู้เฒ่า เฒ่าได้บังเราอยู่รอดทางหนึ่ง เกิดบ้านแตกสาแหรกม้าง เลยห่างยาดอกปากัน สายสัมพันธ์เคยกลมเกลียวได้ขาดเพกะลงสิ้นเดียละ ปิ้นหน้าไปผู้ละทาง แยกไปคนละทาง กลายเป็นห้างดอกบ้านคำนะ ย้อนเมียเสียงบุญกำนะ ว่าไปได้เสียต่อสร้าง อีกเตรียมทอดอกทอเมียวนะ เมียฮู้ทราบคักแล้ว ว่าผัวแก่นั้นพาทุกข์ ว่าตนเฮานั้นพาอุก ซ้ำจี้ต่อดอกเผาอย่างเนี่ยละ เลยเล่าว่าเงาปะทิมบ่เห็นกันดอกฮอดไง จักเท่านั้นเป็นจังใด ตูนเฮานี่ก็อยู่ใส เฮาก็บ่อาจฮู้ ลาวก็บ่อาจฮู้ สะออนเดจังแม่นเวนนะ เฮานี่เปรียบดังเช่นจอกที่ล่องลอยวังเวิน เอิ้นว่าไปตามของละลอกท่านละหานอยู่ละ สิตกใส่บ่มีหัว ความว่ามันจำเป็น คือว่าขาดดอกหากยังนะ ได้แต่ไประวังหวัง จักห้วยกลางสิอยู่ใสนะ ขอทานกินจากบ้านใต้ แล้วก็ไต่ไปทางเหนือละ เฟือยอาศัยยังวัด เพื่อพักนอนดอกคืนค้างละ บ่เห็นทางเสียเห็นเท่า บ่เห็นทางบ่เห็นเท่า บ่เห็นลาดลาดบ่เห็นเฮา สิรวยล้ำนำบ้านเพิ่นนะ เดินจนตีนดอกไข่ห่วง กางเกงทรงกะขาดจำเดียวละ คิดหอย คิดหอยลบหอยสั้นนะ จึงคิดออกเพราะบางเบาดินน้องโอ้ย บัดได้เมียของเฮาไปอยู่นำเศรษฐีตำนาดแห่งนี้ดอกนั้นคนใส่ แม่เฒ่าเอ้ย โอ้ย เจ้านั้นคงสบายได้ บ่มีไผเข้าเบียดพา บัดตนข่อยนี่นะ มีแต่ทุกข์ดอกตอมต่อ มีแต่ทุกข์ตอมต่อย คิดเห็นข่อยแน่บ่น้องเอ้ย สิคิดพอดแน่บ่นา สิคิดพอดอกแน่บ่ คังเคยทอเนาะสังขารละ ทอละมันโอ้ย นำกันจำเจ้าบองดอก พอเปียมเจ้าดองพ่อยาทองเดียวละ อยู่เฮือนตองป่าแคบป่าข้าง ข้างมอดจอปากไม้ไผ่ หลังคาหัวเบาใน กลางคืนมาส่องเมืองฟ้า สดเห็นหน้ากูสู่ดาวเรือง นี่ละเด้อ ได้กินหือได้กินข้าวเจ้า ที่นัวแซ่บกับยังเจือนละ สิลืมตองลืมปืนละจ้วละบ่วงจองอีกไก่ห่างนี่ละ ลืมเงินห้างลืมเงินเบี้ย ซุปมะเขือผักบุ้งเหี่ยว ลืมปลาแดกปั้นข้าวเหนียว ลืมบักถั่ว ลืมบักทอง ลืมบักทอ บักขี้เห็บ ปูถั่วเกียดที่ห่วมเตียงนี่ละ ลืมหมอดหม้อกระเบื้องที่เคยอ้อมอ้อบักหอย ลืมจีบฝอย เอ้ย เคยดังไป ก็พิงหวาดหนาวจอยละ คืนนี้ข่อยฝันเห็นตนจอ ว่านั่งเทิงสร้าง นั่งอยู่เทิงกำลังสร้างใหญ่ ข่อยอุ้มแมวเลียนนำไป เจ้านั้นยิ้มส่งให้ ควักมือเอื้อนให้เลียนทัน แนวว่าคนส่วนอันเนี่ย แม่นทันทวงบ่เป็นผล ผู้หนึ่งจน ผู้หนึ่งรวยสวด ส่ำแมวดอกกับช้างนะ แม่เฒ่าเอ้ย โอ้ย ข้อยนี่บางกะลงเลื่อย พอปานกันกับคนกับเจียเปีย ลืมสัญญาแล้วตี้ ยามเมื่อรวยลาภแล้ว บ่ลืมข้อยผู้กำพร้อยนะ ว่าแล้วน้ำกันตาย้อย ข้อยจนเหงาเหงาจนงอมนะ ความแท้น้อง โอ้ย ดวงสตาได้ยาเมียบัดจวนแจ้งนะ ความฮักแพงเอ้ย เคยมีไว้ สอดไปเมืองปอยละแมง คิดไปหลายแห่ง โอ้ยเด้อ คิดไปหลายแห่งห้วยแห้ง เลยสิเป็นเด้อปวงบาท เลยสิเป็นเด้อปวงบาท น้ำตาย้อยละ ว่านะ ยาว่า โอ้ ละ โอ้ โอ้ย นอละ โอ้ย เฒ่ายายทองเอ้ย แม่นเจ้าคิดฮอดข้อยจักกะหน่อยบ่เด้น้อ ลืมแล้วบ่ ความหลังเคยร่วมกันอยู่เฮือนเย้า โอ้ย มาคิดฮอดเมียเก่าข้อยแท้น้อ ข้อยมายากมาลำบากลำบน สิไปอาศัยนำวัด ก็ไปอยู่นำหลวงพ่อได้กินสืบมื้อสืบวัน มาคือจั่งทุกข์ลงเรื่อยแท้ เมื่อชายชราบ่นแล้วก็ดั้นด้นไปเยี่ยมภรรยาเก่าของตนจนถึงบ้านเศรษฐี ทราบว่าเดี๋ยวนี้เมียของตนได้เป็นนางเศรษฐินี เมียก็มีความ ก็มีเป็นเศรษฐินี มีความหวังและดีใจจึงเอาฟักทองให้หนึ่งลูก เอาอีแม่ไปขอ ฮู้ว่าเมียเป็นเมียเศรษฐีก็ไปขอข้าวนำเมีย ผู้เป็นภรรยาเก่าก็ได้เอาฟักทองให้หนึ่งลูก พร้อมสั่งว่าให้นำไปผ่านึ่งกิน เมื่อทุกอย่างได้สูญสิ้นขาดหม้อนึ่งและหม้อแกง จึงจัดแจงเอาไปถวายท่านแก่หลวงตาที่วัดแห่งหนึ่งก็มีนะ กาละครั้งนั้น เอาละ คุณโยม บัดนี้ก็ย้อนกล่าวถึงท่านเศรษฐีคำผู้รวยล้ำในละแวกเดียวกันนะคุณโยม นับตั้งแต่ได้ยายทองมาเป็นศรีภรรยาก็ดูว่ามีความสุขสันต์ วันหนึ่งได้ทราบข่าวว่า สามีเก่าของนางมาเยี่ยมจึงถามขึ้นไปว่า เฒ่าแม่ทองเอ้ย เฒ่าแม่ทอง จ้า ว่าจั่งใดน้อพี่เศรษฐีคำ คือจั่งซี้ดอก คือมื้อวันบัดนี้ คือได้ยินข่าวว่าสามีเก่านั่นมายาม ยามผัวมาเจ้าเอาหยังฝากลาวบ่ล่ะเฮ้อ เฒ่าแม่ทอง โอ้ นี่ได้ฮู้ข่าวว่าทางเฒ่าตาเงินนั่นมาหาข่อยว่าข่อยเอาหยังฝากแหน่ว่าติ แม่น เอาหยังฝากเพิ่นบ่ซั้นดอก เลียตนลาวตั๊ว เออ ก็ตาเลียตนอยู่นั่นล่ะ พ่อเฒ่า พ่อเศรษฐีเอ้ย ข่อยนั่นเอาบักอึให้อยู่ทางในแม่นทองแท่งพู้นตั๊ว พ่อเศรษฐี เออ ดี ทั้งพ่องสั่งบอกแจ้งให้ลาวนึ่งเฮ็ดกิน น่ะ ปานนี้ลาวก็คงสิได้ทองแท่งบักใหญ่แล้วล่ะ ที่ข่อยยัดไว้อยู่ในบักอึนั่นน่ะ คันแม่นขายแต่งเมียนั่น ข่อยว่าสิได้อยู่หว่าง 20 คนนี่ล่ะ พ่อเศรษฐี ดีตั๊วล่ะ จะมาดีแท้เจ้าก็ได้เนาะเฒ่าเอ้ย เอ้า ก็ดีนะตั๊ว เพิ่นว่า เนาะ เพราะว่าอันนี้เพิ่นว่าได้กินเต่าบ่ลืมหมาดอกแม่ทองเอ้ย เคยสัญญากัน เทวดาเพิ่นย่อย่องข่อยซื่นชมนำเจ้า เจ้าจะแม่นเป็นผู้ใจดีเนาะ ใจดีใจงามใจพระพร้อมเนาะเฒ่าเนาะ ข่อยก็คิดเห็นข่อยเป็นทุกข์กับลาว อยู่กับลาวมา ลาวพาข่อยทุกข์ เออ ในเมื่อลาวฮู้ว่าข่อยได้มาอยู่ดีมีสุขแล้ว ลาวก็มาหาข่อย ข่อยก็เลยเฮ็ดตามที่สัญญากับลาวไว้ซั้นดอก เอา ย้อนกล่าวพ่อใหญ่ตาเงินเนาะ ม่วนแท้เนาะ คำเว้าท่านเศรษฐีกับเมียแก่ คุณโยมเอ้ย แปลว่าฮักเที่ยงแท้ตามใจก้ำดอกฝ่ายเมีย ตอนนี้ขอเว้าเกื้อรับหน้าที่นิทานเด็ด พ่อกวีทองเพชรเพิ่นย้านมันสิยาวเยิน บังเอิญวันที่ 2 ได้เฒ่าตาเงินหวนกลับตาว มาขอเมียผู้เข้าอยากกินข้าวอย่างแฮง เมียเลยสำเหนียกแกล้งถามเบิ่งเรื่องบักอึทอง ผัวจึงปองใจว่าบ่มีคันแนวหนึ่ง จึงได้เอาทานให้หลวงตาไปบ่มีห่วง เมียจึงทดลองดวงของสามีอีกครั้ง หวังอยากให้ ดอกอยู่ดี ในตอนนั้นจึงได้จี่ข้าวให้ ทางในเป็นทองแท่ง แจ้งให้ผัวว่าพวมฮ้อนไปกินถอนยาสีนาน พ่อผัวได้แล้วนั้นจึงไปฟังดอกริมหนอง บ่ได้มองดูเหลียวหยัง รีบนั่งลงดอกไว้ฟ้าว คราวนั้นง่าไม้แห้งผัดตำเอาดากพอดีอีแม่เอ้ย เขาจีวีลงหนองบ่ได้กินดอกสาซ้ำ วันรุ่นมาก็เลยจ้ำกลับไปขออีกจักเทื่อเบิ่งก่อนนะ มาคือกินยากแท้ข้าวเฮียนนี่แหม ฟังเบิ่งดูเมียผู้เข้าสิจ๋าเว้าว่าจั่งใด เต้ายายทอง นี่นะ กล่าวถึงเมียผู้หวนหัว ตั้งอยู่กตัญญู ได้ทนสู้ดอกฟันฝ่า นับแต่ซอยผัวเก่ามาร รวมสองที่พันผ่อน บ่สมแห่งดอกผัดแห่งสวยนะ เอาบ่ได้จากเทื่อด้วย เริ่มแต่หน่วยของบักเอือ เอาทองคำกะลงญาติกะใส่ในตั้งหลายก่อนนะ อ่อนซ้อนเด้ อ่อนซ้อนอ้าย โพดปาอ่อนซ้อนหลาย เอาบ่ได้ซ้ำบ่ไง เทื่อที่สองเปลี่ยนใหม่ โอ้ย จี่เข้าจี่สุกซ้อนข้างนะ กะซ้อนไว้ข้างในนั่นกะดังกา นะ แม่โยมเอ้ย ผัวไปเฮ็ดข้าวปั้นที่จี่ยืนย่อยอก ไปตกลุงริมหนองกะฟังตะคลองแห่งตาน้ำนะ นี่ละเนาะน้ำว่าบุญปาลาเส้น บ่เป็นตาฟ้าเลยเงา เส้นบ่ถมท้องเต่า เอาบ่ได้อีกจ้อย ย้อนบุญน้อยดอกแลนบางนะ สิลองเบิ่งอีกครั้ง ให้เป็นเทื่อที่สามนะ ถ้าหากห้ามอีกที่หน สิบ่วนเวียนซ้ำนะ ถือว่ากรรมเจ้าของลาวสร้าง พระราชทาน โอ้ย ของลาวก็เป็นต้นเหตุแห่งหลักต่อ คันเทื่อนี้เอาบ่ได้ สิไล่ถิ่มบ่หวังเลยนะ ว่าแล้วเผยกล่าวต้าน เอื้อยเว้าเอิ้นเว้าต่อบ่รอเฮืองนะ ฟังเบิดเด้อ ผู้เคยตัวได้ร่วมกันแต่ปางใจนะ เทื่อนี้ไทบ้านดอนหวาน อยากให้เป็นบ้านดอนเมืองละ โอ้ ว่าอ้อยหรือตาล อย่าให้ขมจิ้วจิ้ว ระวังเอวสิหนีบเอานะ พ่อตาเงยละเอ้ย โอ้ย เทื่อนี้ข้อยจี่เข้าให้เจ้า ปั่นเท่าทอหัวหมาเหงาเด้อเฒ่าเด้อนะ อย่าเศร้าเด้อ ไปกินกะรอนาทีคือเก่าจีนนะ เฒ่าเงินเอ้ย ให้เจ้าหนีไปกำนะ บ่อนดงดอนเอ้ย บ่อนมอนมอน โอ้ คันให้เทื่อนี้ก็จะไปกินทางอื่นดอก เฒ่าตาเงินเอ้ย ไปหม่องคนบ่พบพ้อ พุ้นเด้อเฒ่า อย่าสิเผลอ ข้อยจะบ่ไกลไปใกล้น้ำดอกนะ เฒ่ายายทองเอ้ย ข้อยสิไปกินอยู่ไกลๆดอกบัดนี้ จื่อไว้เด้อบัดนี้เด้อ บักอึ อันก็บ่ได้ ข้อยจี่เข้าให้เที่ยวก่อนน่ะก็ปั้นบ่ใหญ่ทอเที่ยวนี่เด้พ่อเฒ่า เจ้าล่ะไปกินอยู่ข้างหนองน้ำเนาะ นั่งก็นั่งบ่เบิ่ง บางงาไม้อยู่ทางดากทางก้นก็บ่เบิ่งเนาะ เจ้าก็ได้ ข้อยก็ฟ้าวเนาะ ข้อยก็นั่งลง มันก็ทางดากไปหัว ข้อยก็ดวน มันก็หลุดมือลงน้ำซ้ำ เอา นั่น เดี๋ยวนี้ ตัว ข้อยสิตั้งจิตตั้งใจดีๆ ข้อยสิไปนั่งกิน มันเป็นตาแซ่บ ตรวจสอบ คือหยังนี่เด้ ข้อยทาไข่พร้อม ผู้ใดเทิงน้ำอ้อย ผู้ใดเด้อเนี่ยเขา โอ้ย เว้าแฮงหลาย ข้อยน้ำลายออก บัดนี้ข้อยก็จี่เข้าให้คือเก่านั่น ให้เจ้าเข้าไปกินอยู่ในดงในป่าพุ้นเด้อ บัดนี้เด้อ เอา บัดนี้สิไปกินในดงในป่า จ้างก็บ่ ได้ตกน้ำ ละพ่อตาเงินเอ้ย กิน บ่ได้เทื่อนี้เด้อ ห้ามอย่าอวยคืนมานะ ข้อยบ่หาติ ข้อยบ่เฮ็ดละแต่งทานย้อนมันค้าน พ่อตาเงินเอ้ย ถึงสงสารข้อยสิถิ่มนะ แม่นรู้ตัวละเอ้ย จักปานใด ทางตนข้อยกะสิ โอ้ย ปล่อยแนบ โอ้ย เด้อน้อ ทางตัวข้อยนั้นสิซอยกระทำทานเด้อ อีกครั้ง อย่าหวังถอนให้จื่อเอา แนบ สิว่าข้อยบ่เบิ่งเจ้าไว้ ถ้าองค์ข้าจำเป็นเด้อเฒ่าเด้อนะ ย้อนไว้เด้อ ทั้งสามที่ได้พบพานทั้งสามปอง แนบ บ่เป็นยาสีแข้ว บ่เป็นปูน บ่เป็น โอ้ย ขี้คร้านอยู่ให้แค้นเอ้ย ลอยนะ พ่อเฒ่าเอ้ย เทื่อนี้ถือว่าข้อยซอยเป็นเทื่อสุดท้ายแล้ว หากเจ้าจินบ่ได้อย่าขึ้นโกงนะ ว่าอวยมาดอกนานา เฒ่าเงินเอ้ย โอ้ย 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 นวลแดง จั่งซั้นล่ะพ่อเฒ่าตาเงินเอ้ย สองสามเทื่อ สองเทื่อแล้วเจ้าหากกินบ่ได้ นี่เป็นเทื่อที่สาม อย่าสะไปกินเลาะนาทีคือข้าวจี่ ให้เจ้าหนีไปกินกำบ่อนดงดอนม่อนมอพุ้นเด้อพ่อเฒ่าเด้อ อันไป เข้าไปเลิกๆ หม่องคนบ่พบพ้อพุ้นเด้อเฒ่า อย่าสิเผลอ ข้าวจี่ก้อนนี้มันท่อหัวหมาเหงาพุ้นเด้อเนี่ย โอ้ หนักก็หนักเด้อเดี๋ยวนี้ ปาด โอ้ย ข้อยก็คงสิจื่อได้อยู่ดอกเฒ่าแม่ทองเอ้ย เจ้าก็จะมาดีคักดีแน่เนาะ เฒ่าแม่ทอง ก็ย้อนข้อยคิดนำเจ้านั่นล่ะพ่อเฒ่าตาเงินเอ้ย คันเจ้ากินบ่ได้เทื่อนี้ข้อยสิบอกเป็นคำสุดท้ายเด้อพ่อเฒ่า ว่าจั่งใดบ่ให้มาอีกเลยติ อันนี้เทื่อที่สามเลย คันเจ้ากินบ่ได้เทื่อนี้เนี่ย ห้ามกลับมาเป็นอันขาดวันต่อไป ข้อยขี้คร้านซอยเสียเด้อเดี๋ยวนี้ นี่ที่ปั้นข้าวปั้นนี่มาขึ้นหนักแท้ นั่นล่ะ หนักก็เอาผ้าห่อเอาเนี่ย เขาผ้าเข้ามาพื้นนี่ก็เจ้าก็ห่อเอา ไปหากินอยู่ใกล้ๆ น้ำนี่ ก็จะไปกินใกล้น้ำหลาย ไม่ได้ตกน้ำถิ่มอีก อ้าว บ่เป็นหยังดอก คันจั่งซั้นก็สิไปก่อนเด้อ คุณแม่ทองเอ้ย คุณแม่เศรษฐีเจ้ามาดีโพดดีโพแท้ วาสนาเจ้ากับข้อยมาตั้งกันได้แท้เฒ่าแม่ทอง รีบไปซะพ่อเฒ่าเอ้ย กว่าสิไปฮอดหม่องตนเจ้าสิเมื่อยวิน กินให้ได้เด้อเฒ่าตาเงินเด้อ กินได้แท้ล่ะอีแม่ ข้อยสิกินให้ได้บัดทีนี้ เดี๋ยวสิย่างนำก้นมันเบิ่ง เดี๋ยวมันสิไปกินทางใดผัวน่ะ เนรตาเดินตามทาน นิทานตั้งแต่ครั้งเก่า เอาไอ้ข้าวจั่งไปบรรยายเนื้อตอนกระแส เอาให้คุณได้รู้แน่ เมื่อทุกแง่ของมุมมอง ปาดจนถึงเลือดทองละ บ่อนประสงค์จำนงเฮือนนะ ให้เป็นเดือนเป็นจาย เป็นเดือนเป็นจาด ดาราดาวที่เผาเจียม แอมให้นาดและแน่น พอปานแป้นบักคาปูนะ เดิมไผกินข้าวอยู่พาดง ไผกินอยู่ดอกพาคำ ไผกินหำคือหมัว ไผเจียวมอนกคือแบ้ ไผเด้นกผู้นาแลละ สีคำ ไผกาพอ ไผผู้อยู่เฮือนหอ ไผผู้อยู่ตอบโต้ตูบต่อเรา ดอกกินข้าวคากระบองนี่ละ บ่ทันโดนดอกพี่น้องเอ้ย โอ้ย สิฮู้ปองกันหรือเปล่า สิฮู้เจ้ากันหรือเจ๊ก แขกกูนาโนตาจืนเด้อละ คุณเฮาปืนดวงเส้น ภูมิลิขิตนาเขียนขีด เหตุโบราณเพิ่นกล่าวไว้ บ่ยืนหน้าบ่ปืนแน่ดอกตัวจริงนะ คือว่าไม้ตั้งต้องเป็นไม้บ่กลับกลาย คันเป็นหิน ดินก็คงเป็นดิน บ่อาจกลายเป็นเอาดังเดียวละ คือนิทานเรื่องนี้ พ่อกวีเพิ่นเอื้อนแนว ว่าสร้างดอกซาเบียว โอ้ย แอบปากจะเลยอยู่บ้านไทย ไปไหม้หัวอย่าด่วนนี้ละ นี่ล่ะพ่อแม่เอ้ย โอ้ย หลังจากเมียผู้ที่เคยดอกพาทุกข์พาจนเนี่ย เคยไพศาลละไพเสีย รวมทั้งได้หยุดเบาละ ผัวจึงบ่ายเอาปั้นข้าวหอมดีๆ ที่เมียจี บ่ได้ลังรอลี บ่ได้ซักบ่ได้สา จึงหมายหน้าเข้าป่าไปละ คันเฮากินบ่ได้ ส่ำกับไก่ดอกตาปัง บ่มีทางสิเจอแล้ว ได้เสี่ยวหยุ่มน้อยกินเนื้อ ย้อนว่าเมียที่เคยร่วมสังหรณ์ความดอกบ่ถ้วนที ลาวบอกว่ากินบ่ได้ดอกเทื่อนี้ อันที่น่าสิบ่ทันนะ หามึงเอ้ย จะได้มาหนักกระดอกกระแดดเถอะฮะเนี่ย ปั้นข้าวจั่งใด๋มาปั้นใหญ่ ปั้นกระดอกกระแดดมาหนักคักแท้ มันแม่นอีหยังมันอยู่ในนี้ โอ้ย ข้าวดำปั้นมาหนักโพดคันหนักหลาย เด้อมาหนาบมาหนักตายหนักเหลือกว่าประมาณเนาะเทละ เมียเฮาเมียกลายเป็นสร้างละ บัดว่าทั้งตนเฮาเป็นแมวน้อยอยู่คือเก่า ดี จึงเป่าบูปลาเล่า จึงเป่าบูดอกปลาแก่แล้วก็รอดปลาเป่านะ บูปลาเล่ารอดปลาละหลุดปลาเล่ารอดปลาไหล อยู่จนแทบสิตาย เมื่อยกะเมื่อย ลากะลาละ จึงเดินหน้าเล็งทาง เด้อเสียแล้วละบัดนี้ อันโกรธแห่งเนาะบุญคุณ บุญกุศลนั้นมีคัก วาสนานั้นมีแนมนะ เมียเฮาเมียกลายเป็นสร้าง บัดว่าทั้งตนเฮาเป็นม้อยเป็นแมวน้อยอยู่คือเก่า พรหมลิขิตดอกเนาเนา โอ้ย แม่นอยากรวยต่อฟ้า บ่มีมื้อฟ้าสิเห็นเดียว บ่พอข้าวปัดยางเว้น ผมจากป่าดอกไผ่นาละ ไปฮอดดอนเถียงนาไก่ อุ้มเปื้อยที่เป็นคืมเดียวละ บ่อนเป็นคืมแคมห้วย ทรงหนห้วย ห้วยโพดดังนะ เห็นต่อยางอยู่อันจักเขาปั๊มตั้งแต่หึงเดียวละ ต่อมันหลุบอึ้งเมือง มีเสียนอยู่ตรงกลางแม่ใหญ่เอ้ย ยังไปดูแลมองพ่องแงกลัวกันแลสายละ ไม่เอาบ่อนตรงนี้ สมควรกินปั้นข้าวจี่ นั่งมันต่อย่างนี่แหละอีแม่เนาะ มันบ่มีหนองน้ำนะ นั่งต่อย่างกินคักๆ มันก็น่ะบัดนี้ มึงเสร็จละปั้นข้าวจี่ปั้นนี่ มึงหนีกูบ่ม่อมดอก เดิมพอแต่บีออกแล้ว ฟังเสียงฮ้องดอกนี้ดัง โธ่ ทองคำ ทองคำ ป๊าด โธ่ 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 ปาด ปาด จำเพราะมันหนักก็ดอกก็แดด โธ่ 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 ทองคำ โอ้ย ทองคำ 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 ดี เห็นทองคำกันอยู่หั่นละ หันแจลวงโพง ว้าบ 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 มาคักกูได้ทองคำแล้วบาดนี้ ดื่มหากินเอิงเอ้ย ทุกๆ วันคือสิเป็นดอกจังเสียดอกกูเนี่ย ว่านายติงนะ ก กูมาซัวแท้ดี ขี้ทะเลจนเกินมาละ โพดว่าตาบ่ถึงทอง จึงแม่นศีลของมึงน้อมเด้อละ บักอืดน้องโอ้ กะหนักให้ คงมีทองกันมากนี้ เทื่อก่อนนั้นปั้นข้าวจี่ ที่ตกลงสู่น้ำ คงคือน้ำดอกดังกันเด้อละ สำพ่อละว่ากินบ่ได้อย่ามาอีกเด้อ เราแม่ บัดใดเล่าท้องเสียงไว้บัดใด เดิม พอแต่ว่าตอนนั้นก็เลยลุกขึ้นเต้น ดีใจแล้วก็ได้ทอง เดิม ได้ทองแล้วบัดนี้ ดีใจได้ฟ้อนมันอ้อม ฟ้อนอยู่เทิงตอยังนี่เนาะ พร้อมว่าแล้วก็เลยลุกขึ้นเต้นละ ขาปัดมืนตอยัง โอ้ โอ้ย มื่นก็บ่มื่นเสียบ โอ้ย แม่นหยังแทงข่อย โอ้ย เสียนตรงกลางตำดาก โอ้ย เสียนมาตำดากข่อยมับ แม่มันตาย โอ้ย สักกะเสียวเนาะเนี่ยดีละ ศีลของเฮานะ ศีลของเฮา โอ้ โพดคือขี้ละ ขาดติดตกบ่หันมี ของดีบ่ได้ยอ เจ็บก้นมาดอกพ่อพ่อ โอ้ย โอ้ย มีแต่ห้องแล้วก็ห้องอกกูนี่ จังแม่นนะสูเย็นนะ ว่าโอ้น้องเอ้ย โอ้ย ก่อนสิหมดเด้อ คันหมดมวยละ ข้อยคือสิบ่ยังดอก ตัวยังก็จำได้มา โอ้ย ก่อนสิมุดหมดมวย จึงเอิ้นสั่งกลับว่าโยม โอ้ ว่าลมเอ้ย ลม เนี่ย ขอสั่งความมา โอ้ ว่าลมเอ้ย ลม ขอจงฟังดอกคำเฮาอ้างเนี่ยละ ขอฝากคำกับลมบาง คันลมพันไปทางเงินเศรษฐีเฒ่าให้บอกแน่ เว้าให้ตนอาญาเมียเศรษฐีฟังบ้างเด้อ เฮามันเสือดอกเดือนเหลือ พูดอาญาเมียเพิ่นอยากเกลือตั้งสามเทื่อเนาะสามหนนะ ตั้งสามที สามหนแด่ปอนท้องดอกคำก่อนละ เฮาบ่ร้อนเสียวได้ ย้อนบุญเด้อมีแต่กำบังสัมมาโพบังปลาแดกเนา บอกแน่ว่าตนเฮาเดี๋ยวนี้ มีกะเดี๋ยวนี้ เหลือแต่มีมุดหมอดเมียนอยู่เจียมไก่ดอกปังเอ้ย เจ้าภาพเฮาแต่งพาเข้ามาไว้เด้อ จะให้ลาวสอกคนกะนำไก่ นำไก่ห่างกันไปเผา เฮาขอเอาชีวิตมอบแจกกากันเลย ยึดเอาต่อยังแห่งละ เป็นสักขีดอกเขียมบุง วาสนาเฮาบ่สูง บุญปลาบ่พร้อม ขอยอมแพ้ดอกแก้วเนื้อ จบจากคำเอ่ยเว้า เป็นมองแมงตาไหลแห้งเนื้อ มองเหลียว มองบ่เหลียวเห็นหยังเนื้อ เลยมืดสลัวดอกลัวลิ้น โอ้ย สิ้นทั้งอาขวางเฮาปวดคือขี้ละ ขาดเสียตัวบ่หันมี บุญบ่กำดอกสู้ซอย ก็เลยตายเด้อมิงมอย ดอกได้ข้างเนื้อละ อยู่ฟังหนองนั่นละนะ ศรัทธาเจ้าเอ้ย โอ้ละ โอ้ละ โอ้ โอ้ย โอ้ย นวลเด้อ นี่นะ ข ขอสรุปเรื่องให้เห็นยังให้เห็นคิงนะ ให้เห็นจังเห็นจริง มองฟังฟ้าอีกหน้าห่วมนะ ให้เห็นขวาให้เห็นข้าม เห็นสะพานบ่อนมองไต ให้เห็นสิ้นเห็นไข่ พร้อมเอ็นหนังกระดูกเดียว ได้เหลียวพ้อบัดบ่อนมานะ มนุษย์ใต้ลมฟ้า บ่ว่าแต่ไผไผเด้อโยมเด้อ ล้วนแต่ไร้สายเน้นจังจอง มาเนาะตั้งนั้นนะ จังตั้งกันตั้งหลายด้าน โดยเฉพาะหลักฐาน ขอให้ท่านจงตรองเห็นละ บางคนนั้นบ่เอิด บางคนนั้นบ่เอิดอยู่เอิดกินละ สนุกจับสายใส่เงินแบ่งสำแตงติมนะ บางคนนั้นสิวิ่งเต้นออกครัวครัวดอกครัวหา บ่มีวาระเวลาสิร่ำรวยนัวนำบ้านละ ย้อนของการแต่เขาจีบบารมีแต่กันก่อนละ พรหมลิขิตให้จรจังบ่รวยลาภให้ แม่นทำได้ก็ทอดทำนะ หากสิเว้าหรือตอกย้ำตามหลักแห่งศาสนา เอิ้นเรียกว่าปุพเพกรรมยถา แม่นแล่นมาเนาะบางเบื้องนะ เขียนจังเรื่องนิทานนี่เทศน์กันมาจนพ้นผ่านละ แม่โยมเอ้ย พอสิทราบหลักการและความจริงแล้วบ่ ย้อนเห็นพ่อครัวสู่แนวนะ คือไผคือแมวกันแล้ว ไผสร้างใหญ่ประจักษ์ดี พ่อกะเปียนำมาเลี้ยงละเอ้ย ประเดียงเนาะสอนเสียมนะ พวกชาวเฮียมหมู่หลานหน่อยนำมา ก่อยเทศเดือนแอว แม่โยมเอ้ย การอาบสร้างดอกซาแมว ก็คือสองท่านเฒ่า มีบุญเข้าดอกต่างกันนะ ผู้ทางเมียหรือว่านั้น ดวงให้เกิดมีมานะ เกณฑ์ชะตาเตของเศรษฐี แต่บ่วงกรรมมากบังไว้อำนาจ ได้ไปทนจนให้หลายสิบปีแทบไม่มีงา ในที่สุดความจริงหนีความจริงบ่ได้ ก็เลยพ้อดอกมังมูลนะ เฒ่าผู้ผัวซ้ำพวน ดุลซ้ำปืนดุล ที่เขาจูดบ่จักอยู่ นับบาทขวดเตบาทเบิดบ่เศษหยังเนาะพอชินนะ ฉะนั้นสิ้นสองเฒ่าจึงผินกันคนละอย่างนะ ผัวสมะแมวเมียซ้ำต่างบ่มีมือสิเกิงตามนะ แม่โยมเอ้ย ไม้คันหาบนั่นนะ ก็คือส่วนผลบุญกรรมนะ นำอยู่นำกันเตบ่ถึงตอง บาดตายมาก็เลยห่างนะ ไปคนทางย่างคนกำ ไปคนไล่ไปคนเทีย ฝ่ายหนึ่งไปมั่งเทีย ฝ่ายหนึ่งหนียากไกล ฝ่ายหนึ่งหนีแล้วยากย้อนกับแมวสร้างผู้ละตัวเด้อโยมเด้อนะ อันนี้เป็นต้นขั้วตามบ้านปองหรือแปลว่า เรื่องอาบสร้างดอกซาแมว สิไว้ลงเต็บยนต์นะ สาธุชนได้ฟังแล้วอย่าไปทำเอาแบบอย่างนะ อดีตการแต่หนหลังมันไกลกันทุกเมื่อ แสนสิเยินผัวละเขานะ ยากจนมาสิไปเว้าไหว้วอนกล่าวเทวดา หาหนทางเสี่ยงดวงแล้วปล่อยวางเนาะกันทิมนะ เอาตามพิมพ์สองเฒ่าตามข้าวหลังแต่ปางก่อนละ แม่โยมเอ้ย ซ้ำลูกหลานนำมาเทศน์สอน ชาวผัวเมียที่ยากไร้หาทางห่าง ปล่อยวางนะ ชีวิตเฮาบ่แม่นเรื่องอาบสร้าง ละซาไฟดอกยังแมว แถวแถว โอ้ อย่าจำเอา แม่นยากจนในต้นสัว ดูจังมีดีที่จังข้าง เศษเหลือยังอยู่ตรงไทย แม่โยมาเอ้ย ชาวผู้ฟังโดยทั่วไป ควรคำนึงถึงข้อนี้ให้ดีถ้วน หอมขบวนนะ เอาละเนาะ ข้อม่วนสมควรแก่เวลากันนะ ชาวลูกหลานคณะ รถพระธรรมเสียงโตธรรมกะต่างอ่อนเพลียเนาะตั้งลามนะ เทศนามาถึงนี่ สมพอดีแล้วหลานว่า ขออยู่นาปักมวนพระวันคอยนะ เสียว่าหลวง โอ้ย นอนเด้อ ก็คือสิจบลงส่ำนี้เนาะ เรื่องหาบช้างซาแมว ก็คือบุญกุศลเฮาเฮ็ดมามันบ่ท่อกัน ฉะนั้นพี่น้องเฮาผู้ที่เป็นคือจั่งเฒ่าตาเงินกับเฒ่ายายทอง ก็อย่าสะไปเสี่ยงหมกไก่คือเพิ่นเด้อ อีแม่เด้อ ในเมื่อเอากันมาแล้วก็อยู่นำกันจนว่าให้มันพุ้นละ ฮอดอายุขัยหรือว่าประคับประคองครอบครัวให้มันรอดไปมาตลอดรอดฟัง สำหรับการเทศน์ในมื้อนี้เรื่องหาบช้างซาแมว ก็ขอยุติลงไว้แต่เพียงส่ำนี้เนาะ โยมพ่อโยมแม่เนาะ เอวังก็มีด้วยประการฉะนี้ สาธุ